އަޅުގަނޑަށް ފާހަގަކުރެވުނު އެމްއާރްއެމްގެ ސްޓޭންޑް ވެސް. ބޭފުޅުން ވެސް ވިދާޅުވަނީ މި މައްސަލަ މި އިޝޫ އެބައޮތޭ. އެހެން ނަމަވެސް މި ޖަލްސާއަށް މި ދިއުމާ ގުޅޭ ގޮތުން މި ކިހިނެއްތޯ މި ހީވަނީ؟ މި ކީއްވެގެންބާ މި ބޭފުޅުން މި އެހާ ބޮޑަށް އުޒުރުވެރިވަޑައިގަންނަވަނީ؟ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންނަށް ވެސް އެބަ ދެނެގަންނަން ޖެހޭ ކަންނޭނގެ މި އިޝޫ މި ކިހިނެއް ވެގެންތޯ މިހާ މި ކަމުގަ ޕަބްލިކް މި ޓްރެކްޝަން ހިފައިގެން މި އުޅެނީ. އެހެންނޫންތޯ؟ ދެން މި ފިކުރެއްގެ ދިރުމުގެ ފަރާތުން ބައިވެރިވާ ބޭފުޅެއް އެބަ އިންނެވި. އެ ބޭފުޅާ ނޫހަށް ދެއްވާފައި ވާހަކައެއްގެ ތެރޭގަ އޮތް މި ގައުމީ މައްސަލައެއް ކަމަށް. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެންގެ ރާއްޖޭގެ މިހާރު އަޅުގަނޑުމެން މި ދަތުރުކުރަނީ ސިޔާސީ ޕާޓީތަކުން ވެސް ގައުމިއްޔަތު ރީޑިފައިން ވަމުން ދާ ދުވަސްވަރެއް. އެހެން އޮއްވާ އަޅުގަނޑުމެންނަށް ދިމާވެގެން މިއުޅެނީ މި ރާއްޖޭގެ ޓެރިޓޯރިއަލް މައްސަލައެއް. އެހެންނޫންތޯ؟ ދެން އެކަމާ ވަރަށް ބޮޑަށް ގައުމިއްޔަތާ ގުޅޭނެތާ. ދެން މިޒަމާނު ގައުމިއްޔަތު ޑިފައިން ކުރުމުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ގައުމިއްޔަތުގެ އިޤްތިޞާދަށްވޭ. އެހެންވީމަ މަސްވެރިކަމާ ގުޅޭ، އިޤްތިޞާދާ ގުޅޭ މި ބައުންޑަރީގެ މައްސަލަ. އެހެންވީމަ ވަރަށް ގިނަ ބައެއްގެ މިކަމާ ބަސްބުނަން ބޭނުންވާ ހުރިހާ ސިޔާސީ ޕާޓީއަކުން ވެސް ބަސްބުނެ. އެންމެ ފަހުން އަޅުގަނޑުމެން މި ރައްޔިތުން މަޖިލިސް ކަވަރ ކުރިއިރު އެންމެ ފަހުގެ ޖަލްސާގަ ވެސް މައިގަނޑު ގޮތަކަށް މިކަމާ ގުޅިގެން ބަންޑާރަ ނާއިބުގެ އިމްޕީޗްމަންޓް ޕްރޮސެސްއެއް ފެއްޓިފަ އޮތީ. އެހެންވީމަ މީ ވަރަށް މުނާސަބު ވަގުތެއް މި ޖަލްސާގަ ދައްކާ ވާހަކަތައް އަޅުގަނޑުމެން ވެސް އަޑުއަހާލުން ކިހިނެއްތޯ މިކަން މި ދަނީ. އަދި އަޅުގަނޑު ހިތަށް އެރި މި އިއްޔެގަ އިވިގެން ދިޔަ ގުޅިފައިވާ މި އިދިކޮޅު ފަރާތްތަކުން މިކަމާ ގުޅޭ ގޮތުން ސްޕީޗެއް އަނެއް ޕްރެސްއެއް ދެއްވި ތަން. ދެން ހަމަ ފާހަގަކޮށްލަން، މިވަގުތު އުފެދެމުން މިދާ ޑިމޮކްރެޓިކް ޕާޓީގެ، ދަ ޑިމޮކްރެޓްސްގެ ފަރާތުން އުފެދޭތީވެ މިކަމާ ގުޅިގެން ބައެއް ބޭފުޅުން ސުވާލު ކުރެއްވީމަ މި އެ ޕާޓީއަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބޭފުޅުން ވިދާޅުވީ މިހާރު ތިމަންނާމެންނަކަށް އަދި ނޫފެދެންޏަކާމުންނޭ އެ ޕާޓީގެ ނަމުގައި ބައިވެރިވެސް ނުވެސް ވެވޭނެޔޭ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ މިހާރު ދިވެހިރާއްޖޭގަ މިއޮތް ހަމަ ގިނަ އަދަދެއްގެ އޮޕޮޒިޝަންސް ހަމަ މި އިޝޫއާ މި ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް ގޮތުގަ ފާހަގަކުރަމުން ތަކުރާރުކޮށް އެކަން ފާހަގަކުރަމުން ގެންގޮސް އެ ބޭފުޅުން މި ވިދާޅުވަނީ މި ސުލްހަވެރި ގައުމީ މައްސަލައެއް ގޮތުގަ މި އެހެން ވެގެންނޭ ތިމަންނާމެން މި ބައިވެރި މި ވަނީ. ދެން އަޅުގަނޑު މި ހިތަށް އަރަނީ ދެން ހަމަ ކުރިއަށް އޮތް އިންތިހާބުތަކުގަ ބައިވެރިވާން ނިންމާފަ މިތިބަ އެހެން ޕާޓީތަކުގެ ބޮޑެތި ޕާޓީތައް ހަމަ މިސާލަކަށް ޖޭޕީ ލީޑަރ ކީއްވެގެންބާ އަދި ވަރަށް ހެއްވާ ކަމެއް އަޅުގަނޑަށް ފާހަގަކުރެވުނީ. ޖޭޕީ ރެޕްރެޒެންޓް ކުރަން މުޅި މަޖިލިސްގަ މި ތިބެނީ ދެ މެމްބަރު. އޭގެ ތެރެއިން އެއް މެމްބަރު ލީޑަރު މި ވިދާޅުވަނީ ނުވެ ވަޑައި ނުގަންނަވާނަމޭ. އެކަމަކު އަނެއް ބޭފުޅާ މިރޭ ހަމަ އެ އަލީ ހުސެން ދާކަމަށް މި އެޖެންޑާ ކިޔާލިއިރު އަޅުގަނޑަށް ފާހަގަކުރެވުނު. އެހެންވީމަ މީން އަޅުގަނޑުމެންނަށް ސާފުވަނީ، އަޅުގަނޑަށް ހީވަނީ މި ބައެއް ސިޔާސީ އެކްޓަރުންގެ މިކަމުގެ ސިޔާސަތުތައް ވެސް އެހާ ސާފެއް ނޫނޭ. އެހެން ނަމަވެސް މި އިޝޫއަކީ އެބޭފުޅުން އެޑްރެސް ނުކޮށްދާނެ އިޝޫއަކަށް ނުވޭ. އެކަން އެބަ ޔަގީންވޭތާ. އެހެން ނޫންތޯ؟ އެހެންވީމަ ހެން އަޅުގަނޑު މިކަން އެހާ ބޮޑު ކަމަކަށް ވެގެން މިއޮތީ. އެންމެ ފަހުން އާންމުންގެ ބޮޑު ރެލީއެއް މި ހިނގަނީ. އެހެންވެ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރެލީ ފަށަން ތައްޔާރުވެގެން ދާއިރު އަޅުގަނޑުމެން މި ވާހަކަތައް މި ގެންދަނީ. ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މިހާރު އަޅުގަނޑު މިއަދު ނޫހުން ފެނުނު މި އިއްޒަތްތެރި މެމްބަރު އެއީ މި އަލީ ވަހީދުގެ އިތުރުން މި ބައެއް އެހެން މެމްބަރުން ވިދާޅުވި ތަން އެކަ އިޓްލޮސް އަދި އައިސީޖީން މި ސަރަހައްދު ދޫކޮށްލަން ބުނި ކަމުގަ ވިޔަސް ވެސް އަޅުގަނޑުމެންނަށް ލިބިފައި އެއްވެސް ތަންކޮޅެއް ދޫކޮށްލައިގެން ނުވާނެ. އެހެންނަމަވެސް މިހާރު މިކަން އޮތީ މިހެން ކޮށްފައި. މީ ވަރަށް ބޮޑު އިޝޫއެއް ކަމަށް. މިކަހަލަ ގޮތަކަށް މި މޭރުމުން ވާހަކަ ދައްކާތަން ފެނިގެން ގޮއްސަ މިވަނީ. މި ޖަލްސާ ހިސާބަށް އަޅުގަނޑުމެން ފޯރިއިރު އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދަނީ މި އެއްކޮޅުން މިކަން ނިންމި ގޮތް ފޮރުވަން އުޅޭ ގޮތަކަށް. އެއީ ރައްޔިތުންގެ މަޖިލީހު އެންމެ ފަހު ޖަލްސާއިން އެކަން ފެނުނީ ބަންޑާރަ ނާއިބު އަނެއް އެތަނަށް ވަޑައި ނުގަނެ ސިޓީއަކުން މިކަން ނިންމާލެވޭތޯ ބެއްލެވުން. އެހިސާބުން ހައްތަހާ މިހެން ވީވަރަކަށް މީހުންގެ ޝައްކުތައް ދަނީ ބޮޑުވަމުން. އެއީ އެއްކޮޅުން މި ވީގެ ފޮރުވަން. އަދި މިއާ ގުޅިގެން މި ޕީޕީއެމް ޕީއެންސީ މިކަމުގެ އިނިޝިއޭޓް ކުރާ އަނެއް ސިޔާސީ އަނެއް ކޯލިޝަނުން އެބަ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވި ސިޓީއެއްގެ އަނެއް ކޮންޓެންޓްސް ހޯދަން ވެސް އެބަ އަނެއް މި ސުވާލު ކުރޭ. ދެން އަނެއްކާ ސަރުކާރުން އެ ނުދައްކަން އުޅުއްވަނީ. އެހެންވީމަ ހައްތަހާ މިކަމާ މެދު ޝައްކު ބޮޑުވަމުން މި ދަނީ. ވަގުތަކަށް މި ޖަލްސާ. އިދިކޮޅު އިއްތިހާދުން މި ހަމަ ގަބޫލު ކުރަނީ ސަރުކާރުން ސިއްރުން ސްޓޭންޑް ބަދަލު ކުރީ ކަމަށް ދެއްތޯ؟ އާދެ، އާދެ. އެކަމް ސަރުކާރުން މި ބުނަނީ ނޫނޭ. އާދެ. ހަމަ އަޅުގަނޑުމެންނަށް މިދިޔަ ހަފްތާގެ އަނެއް ރައްޔިތު މަޖިލިސް ތެރޭސް ވަރަށް އަޑުއިވުނު އެންމެ ކުޑަމިނުން މި ރައްޔިތުންގެ މަންދޫބުން ކައިރި އަހާލުން ކީއްހޭ ވާނީ މިފަދަ ބޮޑު ޑިސިޝަނެއް ނަގާ އިރު. ތީވެސް ވަރަށް ބޮޑު މައްސަލައެއް ދެއްތޯ؟ އާދެ. އެންމެ ބޮޑު މައްސަލައަކަށް ވަނީ އެ ރައްޔިތުންގެ މަޖިލީހުގެ ލަފައެއް ނުހޯދާ މި މައްސަލާގަ ދިވެހި ސަރުކާރުން އަމަލުކޮށްފަ ވާ ވުން. އެއީ ހުރިހާ ފަރާތަކުން ވެސް ނަގާ މައްސަލައެއް. ދެން އަޅުގަނޑު އެންމެ ޖަލްސާ ތައްޔާރުވެފަ އޮތްއިރު، އަދިވެސް އަޅުގަނޑުމެންނަކަށް ނޭނގޭ ރައީސް ޔާމީންގެ ސްޕީޗް ގެނެސްދޭ ގޮތެއް. ބޮޑަށް ހީވަނީ ހަމަ ރެކޯޑިންގ ކަހަލަ ގޮތަށް ދެން ބަލާނީ ޖަލްސާ ފެށެން މި އިންނަނީ 9 ޖަހާއިރު. ދެން ހަމަ ފެށުނުހާ އަވަހަކަށް އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ޖަލްސާގެ ލައިވް ފޫޓޭޖް ގެނެސްދޭނަން ހަމަ. ހަމަ އަޅުގަނޑު އަނެއްކާވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ އިއްޒަތްތެރި މެމްބަރު ސައީދު އެބަ ވިދާޅުވޭ މި ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އެއަށް ލިބިވަޑައިގެންފައިވާ ބާރުގެ ބޭރުންނޭ މި ޑިސިޝަން މި ނަންގަވާފަ މި ވަނީ. އަނެއް އެގޮތަކަށް މިކަން ނުކުރެއްވޭނެ ކަމަށް. އަދި އެގޮތުން ރައީސް ސޯލިހު މޮރިޝަސްގެ ބޮޑުވަޒީރަށް ފޮނުއްވި ސިޓީއަކީ އެމަނިކުފާނު ސޮއިކުރެއްވޭނެ އެއްޗެއް ނޫން ކަމަށް ވެސް. އިނގޭތޯ؟ މީ މި ބޭފުޅުންގެ ވަރަށް ބޮޑު ޝަކުވާއެއް ކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން މިދަނީ. އަދި 2023 ވަނަ އަހަރު ފެށުނު އިރު އެ ސަރަހައްދުގެ ކަނޑާއި ކަނޑުގެ އަޑި އަދި މި ޖައްވާ މި ހުރިހާ ތަނެއް ވަނީ ދިވެހިންގެ އެއްޗެއްގެ ގޮތުގައި، ދިވެހިންނަށް ބޭނުން ކުރެވޭ ތަކެތީގެ ގޮތުގައި. އެހެން ނަމަވެސް މި ސަރުކާރު މި ނެންގެވި ސްޓޭންޑްގެ ފަހުން މިހާރު އަޅުގަނޑުމެން އަތުން އެބައި ގެއްލިގެން ގޮއްސޭ އެކަން. އެހެންވީމަ ތި ވިދާޅުވަނީ ލިބިފައި އޮތް އެއްޗެއް ގެއްލިގެން އުޅޭ ކަމަށް. އާދެ. އެ މޭރުމުން މި އިދިކޮޅު ފަރާތަކުން ވާހަކަ ދައްކަނީ ތިމަންނާމެންނަށް ލިބެން އޮތް އެއްޗެއް، ތިމަންނާމެންނަށް އިތުރު ކުރެވެން އޮތް އެއްޗެއް ދޫކޮށްލައިގެންނޭ މިއުޅެނީ. ކާކު ހެއްޔޭ ބޭނުންވާނީ މި ލިބެން އޮތް އެއްޗެއް ދޫކޮށްލަން؟ އަދި ކޮންމެއަކަސް މި މައްސަލައަކީ ވަރަށް ކޮމްޕްލެކްސް މައްސަލައެއް. މީގެ ތެރެއަށް މި ސިޔާސީ ޕާޓީތައް ވަދެ އަދި މިކަހަލަ ޖަލްސާތަކުން ދެކެވޭ ވާހަކައިން އަޅުގަނޑު އުއްމީދު ކުރަނީ އާއްމުންނަށްވެސް އަދި އަޅުގަނޑުމެންނަށްވެސް މިކަން މިހާރަށްވުރެން ބޮޑަށް އޮޅުންފިލައިގެން ދާނެ ކަމަށް. އަޅުގަނޑުމެން މިވަގުތުވެސް މިތިބީ 9 ޖަހާއިރު ފަށާ ޖަލްސާގެ އިންތިޒާރުގަ. ޖަލްސާގެ އެޖެންޑާއާ ބެހޭގޮތުންނާ އަދި އެއީ އަޅުގަނޑު މިވަގުތު އެނގޭ ވަރަކީ. އޭގެ ތިބި ސްޕީކަރުން އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ވަރަށް އިންޓްރެސްޓިން. އެހެންނޫންތޯ؟ އެއީ ރިޔާސީ އިންތިޚާބުގަ ވާދަކުރާ ދެ ކެންޑިޑޭޓުން ފިޔަވާ އެހެން ހުރިހާ ކެންޑިޑޭޓުން މިތާނގަ އެބަ ފެނިގެން. އަދި ހަމަ އަޅުގަނޑު ހަމަ ވަރަށް ފާހަގަކޮށްލަން ބޭނުންވޭ، ދިވެހި މަސްވެރިޔަކު ވެސް އިނގޭތޯ މި މުޒާހަރާގަ ބައިވެރިވެ އެބަ ސްޕީޗެއް ދެއްވާ އިނގޭތޯ. މި ކަން ގުޅިފަ ވެސް މިއޮތީ މި ހެޑިންނަށް ބަލާލިޔަސް މުޒާހަރާގަ ވަނީ ދިވެހި މަސްކަނޑު ވިއްކާލުމޭ ކިޔާފަ މިކަހަލަ ގޮތަކަށް އައިސް. އެހެންމަ ދިވެހި މަސްވެރިން މި ކަމުގަ ބައިވެރިވީމަ ވެސް އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަވޭ މިކަމުގަ ކޮންމެސް ވަރެއްގެ ވަރަށް ބޮޑު ޚިޔާލު ތަފާތުވުންތަކެއް އެބައުޅޭ. އަޅުގަނޑަށް މިހާރު އެބަ ފެނޭ ހަމަ އެ ސަރަހައްދުގަ ވަރަށް ބައިވަރު އަދަދަކަށް ދިވެހި ރައްޔިތުން ބައިވެރި ވަމުން ދާ މަންޒަރު. މިވެސް އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ އާ ކަމެއް. އެއީ އާއްމުކޮށް މި ސިޔާސީ ރެލީތަކަކީ މިހާރަކަށް އައިސް ތިހާ ގިނަ ބަޔަކު ދާ ތަންތަނެއް ނޫން. އެހެންވެ މިރޭގެ މި ރެލީން ފެންނަ އަދަދަކީ ކޮންމެސް ވަރަކަށް މިވަގުތުގެ ސިޔާސީ ޓެމްޕަރޭޗަރ އަޅުގަނޑުމެންނަށް މިނާލަން ވެސް ފަސޭހަވެދާނެ ކަމަކަށް ވެދާނެ. އަދިވެސް ޖަލްސާ ނުއެއް ފެށޭ. މިހާރު ދެން އަޅުގަނޑުމެން މި ހިތަށް އަރަނީ ކީއްވެގެންބާއޭ މި ދިވެހި ސިޔާސީ ގޮތުން ދެން ހަމަ އެންމެ ކަންވޮށިގެންވާ މި ލީޑަރުން ދެއްތޯ ގާސިމް އިބްރާހިމް ވެސް އަދި މައުމޫން އަބްދުލް ގައްޔޫމް ވެސް އަދި މި ޕާޓީތަކީ މިހާރު ފުދޭވަރަކަށް ދުވަސްވީ ޕާޓީތަކަށް ވީއިރު މި ބޭފުޅުން އެބަ ގަބޫލު ކުރައްވާ މި އިޝޫ އޮތްކަމަށް. އެހެންނަމަވެސް މި ބައިވެރިވުމާ މި ކީއްވެގެންބާ މި ދެކޮޅު ވަނީ؟ މި ކީއްވެގެންބާ އެތަނަށް ނުދަނީ މި؟ މިއަދު ޖޭޕީ ލީޑަރު ދެއްކެވި ވާހަކަ ވަރަށް އެހެން ކަހަލަ ވާހަކަތަކެއް އެބޭފުޅާ ދެއްކެވި. އޭގެ ތެރޭގަ، އާދެ، އަޅުގަނޑު ހީވަނީ ޖަލްސާ މިހާރު ފެށެނީހެން. އަދިވެސް ޖަލްސާ ފެށޭވަރެއް ނުވޭ. އާދެ، ޖޭޕީ ލީޑަރު މި ވިދާޅުވީ އެބޭފުޅާ މި އެތަނަށް ވަޑައިގަންނަވައިފިއްޔާ މުޅި ފޯކަސް އެބޭފުޅާއަށޭ އެނބުރޭނީ. ދެން ހަމަ ޗާންސް އެބައޮތޭ މި އެބޭފުޅާއަށް އޭގެ ހަމަލާ އައުން، އެބޭފުޅާ ހައްޔަރުވެސް ކުރުމުގެ ނުރައްކާވެސް އެބައޮތޭ. އެހެން ވެއްޖިއްޔާ އެބޭފުޅާއަށް ތާއީދުކޮށްގެން ތިބި މިއޮން ހުރިހާ މީހުން ކިހިނެއްތޯ ހަދާނީ؟ އެހެންވީމަ އެއީ އެބޭފުޅާ އެ ޖަލްސާ ނުވަޑައިގަންނަވަން ގިނަ ބޮޑަށް ދެއްކި ވާހަކައަކީ. އެބޭފުޅާގެ ނާއިބު އަޅުގަނޑު އެބޭފުޅާގެ މި އަނެއް އެ ޕާޓީގެ އަނެއް މި މެމްބަރުވެސް އެ ޖަލްސާގެ ވާހަކަފުޅު ދައްކަވާ. އެހެންވީމަ ގައުމަށްޓަކާ ކަމެއް ކުރައްވަން ބިރުން އުޅުއްވާހެން ދެއްތޯ މި ފީލްވަނީ؟ އެހެންތޯ މި ހީވަނީ މި ލީޑަރަކު މިކަން ގަބޫލު ކުރައްވާފަ އެކަމަކު އެތަނަށް ވަޑައިނުގަތީމަ އަޅުގަނޑު ހަމަ މި ހިތަށް އަރަމުން ދިޔަ. ސިޔާސަތު އެހާ ބޮޑަކަށް ސާފެއް ނުވޭ ދެއްތޯ؟ ޖޭޕީގެ ސިޔާސަތު އެހާ ބޮޑަކަށް ސާފެއް ނުވޭ. ނޫން، އޭގަ ހަމަ ވިދާޅުވީ އިނގޭތޯ އެތަނަށް ދިޔުމަކީ ދިވެހި ރައްޔިތުން މެދުގަ ފަސާދަ އުފައްދަން ދާ ތަނެކޭ. އެކަމަކު ގަބޫލު އެބަ ކުރައްވާ މި މައްސަލަ އޮތް ކަމަށް. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ކޮބާބާއޭ ދެން އިތުރަށް ކުރެވޭނެ ކަމަކީ. އަދި ވިދާޅުވީ ތިތަނަށް ގޮސްގެން ވާނެ ކަމެއް ވެސް ނޯންނާނޭ ވެސް. އެހެންނަމަވެސް އަޅުގަނޑަށް ފެނޭ އޮޕޮޒިޝަނުން ހަމަ ކޮންޓިނިއުއަސްކޮށް މިހާރު މަޖިލީހުގަ ވެސް އިތުބާރު ނެތްކަމުގެ ވޯޓަށް ވެސް ހަމަ ހުށަހަޅުއްވައިގެން އުޅެނީ، ވަރަށް ބައިވަރު ބަހުސްތައް ވެސް އެބަދޭ. ދެން ކީއްވެގެންބާއޭ މި ވިދާޅުވަނީ؟ ސިޔާސީ ކަންކަމުގަ ހުރޭ ދެއްތޯ އެކެ މި ވަރަށް ޝިފްޓިން ޕޮލިސީސް. އެކި އިރު އެކި ގޮތަށް މިކަހަލަ ކަންކަން ބަދަލު ވެސް ވާ ކަމެއް މީ. އެހެންވީމަ ޖުމްހޫރީ ޕާޓީން އެ ނެންގެވި ސްޓޭންޑް އެއީ އަދި ވަރަށް އަނެއް ތަފާތު ސްޓޭންޑެއް. މި އެހެން ހުރިހާ ޕާޓީތަކުން ވަރަށް ޑެފިނިޓްކޮށް މިކަމަށް ސްޓޭންޑެއް ނަންގަވައިގެން އުޅޭތަން ފެންނަނީ. ޖުމްހޫރީ ޕާޓީ އެކަނި މި ސްޓޭންޑާ ދޭތެރޭގަ ޚިލާފު އުފެދެނީ އެ ޕާޓީގެ އެތެރޭގަ އުފެދޭ ޚިލާފެއް ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. އެހެން ޕާޓީތަކުން ނުވަތަ އެހެން ސިޔާސީ ގްރޫޕްތަކުން ދާދި އެއްވަރަކަށް އަނެއް މި ސިޔާސަތުތައް ތަންކޮޅެއް ސާފުކޮށް އަދި އޮތީ. މި މުޒާހަރާ ގުޅިގެން ފުލުހުން ވެސް އެބައި ސްޓޭޓްމަންޓެއް ވެސް ނެރުއްވާފަ. މި ފުލުހުންގެ ސްޓޭޓްމަންޓް އަޅުގަނޑު ހިތަށް އެބަ އަރާ މި އެހެންވީމަ މިހާރު ޖަލްސާ ކުރިއަށް ދާތީ އަޅުގަނޑުމެން މިވަގުތު މެދުކަނޑާލާނަން. އަދި ޖަލްސާ ނިމުމާއެކު ތިބޭފުޅުންނާ އަނެއްކާ ބައްދަލުވެލާނަން. ޝުކުރިއްޔާ. ކަނޑުގެ ރިޒްޤާ ރޯދީގެ ބަރަކާތް މިންވަރު ކުރެއްވި ދީލަތިވަންތަ މާތް ﷲ ގެ ޙަޟްރަތަށް ޙަމްދާ ޝުކުރު ދަންނަވަން. ރިޒްޤަށް ޝުކުރުވެރިވުމުގެ މަތިވެރިކަން ދަސްކޮށްދެއްވި މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތްލެއްވުން އެދި ދުޢާކުރަން. މި ދުޢާގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ކަނޑު ވިއްކުމާ ދެކޮޅު އިއްތިޙާދުގެ އިސް ބޭފުޅުން، މި ޖަލްސާއަށް ވަޑައިން ތިއްބެވި، އަދި ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިރޭގެ މި ޖަލްސާ ފެށިގެން މިދިޔައީ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން. ޤުރުއާން ކިޔަވާ ވިދާޅުވީ އަލްޤާރީ ޢަބްދުﷲ ރަޝީދު. 28 އޭޕްރީލް 2023 ވަނަ ދުވަހަކީ ދިވެހި ތާރީހުގަ އަނދިރި ހިތާމަވެރި މޮޅިވެރި ދުވަހެއްގެ ގޮތުގަ ލިޔެވިގެން ދިޔަ ދުވަހެއް. ދިވެހި ސަރުކާރުގެ އިހުމާލާ ނާގާބިލްކަމާ ނުކުޅެދުންތެރިކަމާ ފަސާދައިގެ ސަބަބުން ދިވެހިންނަށް އެ ކަނޑަކުން ރޯއްޖާ ރިޒްޤު ލިބެމުން އައި ކަނޑުގެ ބައެއް ދިވެހިންގެ އަތްތަކުން ބީވެގެން ދިޔަ ހިތާމަވެރި ދުވަސް. ދިވެހިންގެ ހިތްތަކުގަ ޖަހާ ޤައުމީ ވިންދާ، ނާރުތަކުގަ ހިނގާ ޤައުމީ ލޭގެ ބާރު، އޭގެ އަސަރު، ވަރުގަދަ ޖަޒްބާތު، ދިވެހި ޤައުމީ ލަޝްކަރު މިރޭ މި ތަނަވަސް މާހައުލަށް ގެނެސް ޖަމާކޮށްފި. ދިވެހިންނަށް އަޅުގަނޑުމެންގެ ނުރުހުމަކީ، ދިވެހިންނަށް ދިވެހި ކަނޑުތަކާ، އެ ކަނޑުތަކުގެ ތަނަވަސްކަން މުހިއްމުވާ ސަބަބުތައް ފާހަގަކޮށް، ދިވެހިންނަށް ހައްގުވާ ކަނޑުގެ ބައި ހޯދުމަށް ވަކާލާތުކުރުމަށް ދިވެހި ސަރުކާރުން ބަހެއްވެސް ބުނެނުލުން. މިއަދު އަޅުގަނޑުމެން މިތިބީ މިކަމުގެ ނުރުހުން ފާޅުކުރުމަށް އެއްވެ. އަޅުގަނޑުމެންގެ މެދުގަ ހުރި ސިޔާސީ ދެބަސްވުންތަކާ ވާދަވެރިކަން އެއްފަރާތްކޮށް، ޤައުމުގެ ހައްގުގަ ދިރިތިބީންނާ އަންނާން ތިބިހާ ދިވެހިންގެ ހައްގު އެކަންކަމަށްވުރެ ކުރިއަށް ނެރެ އިސްކޮށްގެން. އާދެ، މިރޭގެ މި ޖަލްސާއަށް ޕީޕީއެމްގެ ރިޔާސީ ކެންޑިޑޭޓް ރައީސް ޔާމީންގެ ތަގްރީރެއް ލިބޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރިން. އެހެން ނަމަވެސް، ޤާނޫނީ ބައެއް ސަބަބުތަކާ ހުރެ އަޅުގަނޑުމެންނަށް އެމަނިކުފާނުގެ ތަގްރީރެއް ގެނެސްދެވޭ ގޮތެއް ނުވި. އެހެން ނަމަވެސް، ރައީސް ޔާމީން 17 އޮކްޓޫބަރު 2018 ވަނަ ދުވަހު ދެއްވި ވަދާޢީ ތަގްރީރުގަ ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތީ ބާރު ދިވެހިންގެ އަތްމަތީގަ އޮތުމުގެ މުހިއްމުކަމުގެ މައްޗަށް އަލިއަޅުވާލައްވާފަ ވާތީ، މި ތަގްރީރުގެ ޚުލާޞާއެއް މިރޭ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. بسم الله الرحمن الرحيم. الحمد لله. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على سيدنا محمد خاتم الأنبياء والمرسلين وعلى آله وصحبه أجمعين. އާދެ، އަޅުގަނޑުގެ ރަސްމީ ޚިދުމަތުގެ ނިމުން ކައިރިވެފަ ވާއިރު، އަޅުގަނޑު ދިވެހި ރައްޔިތުންނާ މި ބައްދަލުކޮށްލީ އިޚްލާޞްތެރި ހިތަކާއެކީ. އަޅުގަނޑުގެ މިއަދުގެ ބޭނުމަކަށް ވަނީ، އަޅުގަނޑު ރަސްމީ ޚިދުމަތުން ދުރަށް ދާއިރު، އަޅުގަނޑު އިޚްތިޔާރުކޮށްފަހުރި ސަރުކާރުގެ ސިޔާސަތުތަކާ އަދި އަޅުގަނޑު އިޚްތިޔާރު ކުރި ގޮތަށް ކަންތައްތައް ކުރީ ކީއްވެގެންތޯ ރައްޔިތުންނަށް ދަންނަވާލަން ފަހު ވާހަކައެއްގެ ގޮތަށްވެސް. އާދެ، އަޅުގަނޑު ސަރުކާރުގެ ސިޔާސަތުތައް ބައްޓަން ކުރަމުން ގެންދިޔައީ ރައްޔިތުންގެ ފައިދާއަށް. އަޅުގަނޑު އައީ ރައްޔިތުންނަށް ދަތިވެފަހުރި އެތައް ބައިވަރު ކަންތައްތަކެއް ހައްލުކޮށްދޭނަމޭ ބުނަމުން. އަޅުގަނޑު މިއަދުވެސް އުފަލާއެކީ ފާހަގަކުރާ ކަމަކީ، އެތަކެއް ދާއިރާތަކުން ރައްޔިތުންނަށް ކުރިއެރުން ލިބިފަވާކަން. ރައްޔިތުންނަށް ދަތިވެފަހުރި ބޮޑެތި މައްސަލަތައް ހައްލު ކޮށްދެވިފަވާތީ އެކަމުގެ ހިތްހަމަ ޖެހުން އަޅުގަނޑު މިއަދުވެސް އިޙްސާސް ކުރަން. އާދެ، އަޅުގަނޑު އެންމެ އުފަލާއެކީ ފާހަގަކުރާ ދާއިރާތަކަކީ ސިއްހީ ދާއިރާއަށް އައިސްހުރި ކުރިއެރުން، އަދި ހަމައެހެންމެ އެހާ ބަލިކަށިކޮށް އޮތް އިޤްތިޞާދު ނަގާ ކޮޅަށް ޖަހާ އިޤްތިޞާދީ ދާއިރާއަށް ގެނެވިފަހުރި ކުރިއެރުންތައް. މިއީ ޝައްކެއްވެސް ނެތް ގޮތުގަ ކުޑަކުޑަ ގައުމަކުން މިކުރާ މަސައްކަތް ފާރަވެރިކަމާއެކީ، ފަރުވާތެރިކަމާއެކީ، އަވަށްޓެރި ގައުމުތަކުން ވެސް އަދި ދުރުގަ ތިބި ގައުމުތަކުން ވެސް ބަލަމުން ގެންދާނެ ކަންކަން. އަދި މިކަންކަން މިހާ ކުޑަކުޑަ ގައުމަކުން މިހާ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ހާސިލްވެގެން ދިޔުމަކީ މާ ގިނަ ބަޔަކަށް ގަބޫލުކުރަން ފަސޭހަ ކަމަކަށް ނުވެދާނެކަން ދިވެހި ރައްޔިތުންގެ ސަމާލުކަމަށް އަޅުގަނޑު ދަންނަވާލަން. އަޅުގަނޑު މިކުރި މަސައްކަތަކީ އަބަދުވެސް ދިވެހިރާއްޖެއަށް އެންމެ އިސްކަން މިދެނީ ގައުމީ ސަލާމަތް ހިމާޔަތްކުރުން ކަމުގަ ބަލައިގެން. އާދެ، ކުޑަކުޑަ ދައުލަތަކުން މި ކުރިއެރުމަށް ކުރާ މަސައްކަތުގެ ތެރޭގަ އަމިއްލަ ފައިމައްޗަށް ތެދުވަން ކުރާ މަސައްކަތަކީ ޝައްކެއްވެސް ނެތް ގޮތުގަ އެ ގައުމުގެ މިނިވަންކަމާ އިސްތިގްލާލް ދަމަހައްޓަން ކުރެވޭނެ އެންމެ މުހިއްމު މަސައްކަތް. މި މަސައްކަތް ކުރުމުގަ އަޅުގަނޑު ހަމަ ސިޔާސަތެއްގެ ގޮތުން ކަނޑައަޅާފަ އޮތީ ދިވެހިރާއްޖެއަށް ޚާރިޖީ ސިޔާސަތުގެ ތެރެއިން ވެސް އަދި ދާޚިލީ ސިޔާސަތުގެ ތެރެއިން ވެސް އެއްވެސް ގޮތަކަށް ރާއްޖެއަށް ބޭރުގެ ފަރާތުން ބަސްބުނުމުގެ ޖާގަ ނުދިނުމަށް. ދިވެހިރާއްޖޭގެ މިނިވަންކަން ދަމަހައްޓަން، ދިވެހިރާއްޖޭގެ ސިޔާދަތު ދަމަހައްޓަން، ދިވެހިވަންތަ ސިފަތައް ދަމަހައްޓަން. އަޅުމެންނަށް ބަލާލި ކޮންމެ ދިމާލަކުން މި ފެންނަނީ ރާއްޖޭގެ ހިނގަމުންދާ ކަންކަމާ ދޭތެރޭގަ ބޭރުގެ ފަރާތްތަކުގެ ސަމާލުކަން ހުއްޓިފަވާ މިންވަރު. އެހެންވީމަ އަޅުގަނޑު މަސައްކަތް ކޮށްފަ މިވަނީ މި ދެންނެވި ސިޔާސަތުތަކުގެ ތެރެއިން ރައްޔިތުންނަށް ކުރިއެރުން ހޯދާދޭން ކުރި މަސައްކަތުގެ ވެސް އެންމެ މުހިއްމު މަސައްކަތެއް ގޮތުގަ ބަލާފަ މިއޮތީ ގައުމުގެ ސަލާމަތް ހިމާޔަތް ކުރުން، ގައުމީ ސަލާމަތަށް ދޭ އިސްކަން. އަމިއްލަ ފުދުންތެރިކަމާ އަމިއްލަ ފައިމައްޗަށް ތެދުވުމަކީ ޝައްކެއް ވެސް ނެތް ގޮތުގަ ގައުމީ ސަލާމަތަށް ކުރެވޭނެ އެންމެ މުހިއްމު މަސައްކަތް. އެހެން ނޫނީ އަޅުގަނޑުމެން ކޮންމެ ކަމެއްގަ ވެސް މިދަނީ އެކި ފަރާތްތަކުގެ އެހީ ހޯދަމުން. އަދި ހަމައެއާއެކީ އަޅުގަނޑު ދަންނަވާލާނަން، ޚާރިޖީ ސިޔާސަތުގެ ތެރެއިން އަޅުމެން ކުރާ ކަންކަމުގެ ތެރޭގަ އަޅުމެންގެ ރާއްޖެއަކީ ނޫނީ ދިވެހި ދައުލަތަކީ ބައިނަލްއަގްވާމީ ހުރިހާ ގައުމުތަކާ ވެސް ގާތް ގުޅުމެއް ބާއްވަމުން އަންނަ ދައުލަތެއް. އަޅުމެންނަކީ ހުރިހާ ދައުލަތަކާ ވެސް ރަޙްމަތްތެރިކަން އޮންނަ ދައުލަތެއް. އަދި ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ އިސްތިގްލާލާ އަޅުގަނޑުމެންގެ އަމިއްލަ ވެރިކަމަށް ތަޢުރީފް ކުރައްވާ، އަދި އެކަމަށް ޖާގަ ދެއްވާ ހުރިހާ ސަރުކާރުތަކާ ވަކިން ޚާއްޞަ ގުޅުމެއް ބާއްވަމުން އަންނަ ގައުމެއް. އަޅުމެންގެ ޚާރިޖީ ސިޔާސަތުގެ ތެރެއިން ޖާގަ ހޯދާފަ މިވަނީ އެންމެ އިސް ރައްޓެހިންގެ ގޮތުގަ ޢަރަބި އިސްލާމީ ދައުލަތްތަކާ ގުޅުން ބަދަހި ކުރުން. އެހެން ނަމަވެސް، ހުރިހާ ދައުލަތްތަކަކީ ވެސް އަޅުގަނޑުމެންނާ ގުޅުން ގާތް ދައުލަތްތައް. އަޅުގަނޑުމެން އަވަށްޓެރިން ޚާއްޞަ ގޮތެއްގަ މިގޮތަށް ފާހަގަ ކުރެވޭ. އަވަށްޓެރި ގައުމުތަކާ އަޅުގަނޑުމެންނާ ދޭތެރޭގަ އޮންނަ ގުޅުމަކީ އަޅުގަނޑުމެން އަބަދުވެސް ފާރަވެރިކަމާއެކީ އެ ގުޅުމަށް ގުޅުން ހީނަރުވިޔަ ނުދީ ބަލަހައްޓަމުން ގެންދާ ގުޅުމެއް. އަދި ހަމައެހެންމެ އަޅުގަނޑުމެން ޚާރިޖީ ސިޔާސަތުގެ ތެރެއިން ޖާގަ ހޯދާފަ އޮންނަ އެއްކަމަކީ، ދުނިޔޭގަ ހިނގަމުންދާ ޓެރަރިޒަމްގެ ލާއިންސާނީ ޢަމަލުތަކާ ދެކޮޅަށް މަސައްކަތްކުރާ ދައުލަތްތަކާއެކީ އަޅުގަނޑުމެން މަސައްކަތްކުރަން. އަދި ލާއިންސާނީ ޢަމަލުތައް ހިންގާ ދައުލަތްތަކުން، ބައެއް މަދު ދައުލަތްތަކުން ކުރާ ކަންކަމާ އަޅުގަނޑުމެން ދެކޮޅު އެބަ ހަދަން. އަދި އެކަންކަމުގަ މުޅި ދުނިޔެއާ އެކީ ޓެރަރިޒަމާ ދެކޮޅަށް ކުރާ ހަނގުރާމަ މިވަނީ އަޅުގަނޑުމެންގެ ޚާރިޖީ ސިޔާސަތުން ދާއިރާ ޖާގަ ހޯދާފަ. އަޅުގަނޑުމެންގެ ޚާރިޖީ ކަންކަމާ، އަޅުގަނޑުމެންގެ ދާޚިލީ ކަންކަމާ ބޭރުގެ ފަރާތްތަކުން ގުޅުމަކީ، ބޭރުގެ ފަރާތްތަކުން އެކަންކަމާ ބެހުމަކީ އެއްވެސް އިރެއްގަ ދިވެހި ދައުލަތަކަށް ފަސޭހަ ކަމަކަށް ވެގެން ނުވާނެ. އަދި ދިވެހި ރައްޔިތުން އަބަދުވެސް އެކަންކަމާ ދޭތެރޭގަ ފާރަވެރިވާން ވާނެ. އަޅުގަނޑުމެން އަބަދުވެސް މަސައްކަތް ކުރީ އެންމެ އިސްކަމަކީ ގައުމީ ސަލާމަތަށް އިސްކަން ދިނުން ކަމުގަ ދެކިގެން. ކުޑަކުޑަ ގައުމަކަށް އެންމެ މުހިންމުވާނީ ގައުމުގެ އަމާންކަން، ގައުމުގެ ގައުމީ ސަލާމަތު ރައްކާތެރިކަމާއެކީ ދެމެހެއްޓުން. މިއީ އަބަދުވެސް އަޅުގަނޑުމެންގެ ޚާރިޖީ ސިޔާސަތުގެ ތެރެއިން، ދާޚިލީ ސިޔާސަތުގެ ތެރެއިން، ބޭރުގެ ގައުމުތަކާ އޮންނަ ގުޅުންތަކުގެ ތެރެއިން، ވިޔަފާރީގެ އޮންނަ ގުޅުންތަކުގެ ތެރެއިން އެންމެ ވަރުގަދަ މަގާމެއް ހޯދާފަ ވަނީ މިކަމަށް. އަޅުގަނޑު ސަރުކާރުގެ ހުރިހާ މަސައްކަތެއްގެ، ހުރިހާ ސިޔާސަތެއްގެ އަސްލަކަށް ވެފަ ވަނީ ހަގީގަތުގަ ވެސް ގައުމުގެ ސަލާމަތްކަމާ ގައުމުގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުން. އަޅުގަނޑަށް އަބަދުވެސް މުހިއްމީ ގައުމު. އަޅުގަނޑަށް އަބަދުވެސް މުހިއްމީ އުސޫލުތަކުގެ ތެރެއިން ކަންކަން ކުރުން. ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމާ މީހަކު ހަމަވަނީ، ހަވާލުވަނީ އިންސާފުވެރިކަމާއެކީ އުސޫލުތައް ދަމަހައްޓަން. އިންސާފުވެރި ވުމަކީ މުޅި ދިވެހި ރައްޔިތުން އެންމެ ބޮޑަށް އެދޭ ކަންކަން. އިންސާފުވެރި ވާންވީ ހަމައެކަނި ޖިނާއީ އަދުލަކު ނޫން. އިންސާފުވެރި ވާންޖެހޭނީ މީހުންގެ މަދަނީ ހައްގުތައް ވެސް ހޯދާ ދިނުމަށް، މީހުންގެ ހައްގުތައް ވެސް ހިމާޔަތް ކޮށްދިނުމަށް، އަދި މުޖްތަމަޢުގެ ހައްގުތައް ހިމާޔަތް ކޮށްދިނުމަށް. ޚާއްޞަ ގޮތެއްގަ މުޖްތަމަޢުން ހަވާސާ ވެފަވާ ނުކުޅެދޭ މީހުންނާ އަންހެނުންގެ ހައްގުތަކާ އަދި މިނޫން ވެސް ގިންތިތަކުގެ ހައްގުތައް ހިމާޔަތް ކޮށްދިނުމަށް. އެ މަސައްކަތް ކުރުމުގަ އަޅުގަނޑާ އަޅުގަނޑުގެ ކެބިނެޓުގެ ވަޒީރުން ރެޔާ ދުވާލު މި 5 އަހަރު މި ހޭދަ ކުރެއްވި. އެގޮތުގަ ދިވެހިރާއްޖެ ކުރިއަށް ދިޔުމަކީ އަޅުގަނޑުގެ އެދުން. ދާއިރާތަކަށް އައިސް ހުރި ކުރިއެރުމަކީ މިއަދުވެސް އަޅުގަނޑުމެން ޚިޔާލަށް ގެންނަންވާނެ ކަމެއް. ރައީސުލްޖުމްހޫރިއްޔާ މަގާމުގެ މުއްދަތު ހަމަވެގެން ވަކިވެގެން ދާއިރު، ކޮންމެ ރައީސުލްޖުމްހޫރިއްޔާއަކުވެސް ރާއްޖޭގެ ރައްޔިތުންނަށް ދޫކުރާނެ ލެގަސީއެއް. އަޅުގަނޑުގެ ހިތުން އެކި ރައްޔިތުން ރައީސުލްޖުމްހޫރިއްޔާކަން ކޮށްފަ ތިބި މީހުންނާ ދޭތެރޭގަ، ތިއްބެވި ބޭފުޅުންނާ ދޭތެރޭގަ ކޮންމެސް ވަރަކަށް ވިސްނާ، ކޮބައިތޯ އެ ބޭފުޅުންގެ ޚިދުމަތަކީ ފާހަގަ ކުރާނެ. އަދި ކޮބައިތޯ އެ ބޭފުޅުންގެ ވީކްނެސަސްއަކީ ނޫނީ ބަލިކަށިކަމަކީ ވެސް ރައްޔިތުން އެސެސް ކުރާނެ، ނޫނީ ރައްޔިތުން ވިސްނާނެ. އަޅުގަނޑު ގަބޫލުކުރަނީ، އަޅުގަނޑާ ދޭތެރޭގަ ކަންކަން ނިންމަވާއިރު، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ ދެތިން ކަމަކަށް ވިސްނާވަޑައިގެން ދެއްވާށޭ. ރާއްޖޭގެ އޮތް ހާލަތު، އެ ހާލަތުން އެހެން ހާލަތަކަށް ބަދަލު ކުރެވިއްޖެތޯ؟ ރައްޔިތުންނަށް ދިމާވެފަ ހުރި ބޮޑެތި މައްސަލަތައް ހައްލު ކުރެވިއްޖެތޯ؟ ރައްޔިތުންނަށް ކުރިއެރުން ބޭނުންވާ ދާއިރާތައް، ސިއްހީ ދާއިރާ، ތައުލީމީ ދާއިރާ، އިޖްތިމާޢީ ދާއިރާތައް، އިޤްތިޞާދީ ދާއިރާ، މިކަންކަމުގަ ރައްޔިތުންނަށް ކުރިއެރުން ލިބިއްޖެތޯ؟ ނޫނިއްޔާ ހާލަތު ދިޔައީ އިތުރަށް ގޯސްވެގެންތޯ؟ ގައުމުގެ ސަލާމަތާ ގައުމުގެ ހަމަޖެހުމަށް މި ރައީސް ދިނީ ކިހާވަރެއްގެ އަހައްމިއްޔަތެއްތޯ؟ ގައުމީ ސަލާމަތަށް މި ރައީސް ދިނީ ކިހާވަރެއްގެ ފާރަވެރިކަމެއްތޯ؟ އަޅުގަނޑުމެން ކޮންމެ ކަމެއް ނިންމާއިރުވެސް އަޅުގަނޑުމެންގެ ޚިޔާލަށް އަންނަން ޖެހެނީ ގައުމުގެ ސަލާމަތް، ގައުމުގެ މަސްލަހަތު، ގައުމީ ސަލާމަތު. ކުރާ ކޮންމެ ކަމަކީ، ނިންމާ ކޮންމެ ނިންމުމަކީ، ގައުމީ ސަލާމަތަށް ކިހާ ވަރަކަށް ހިޔަނި އެޅިގެން ދާނެ ކަމެއްތޯ އަޅުގަނޑުމެން ހަމަ ކޮންމެ ދިވެހި ރައްޔިތަކު ވިސްނަން ވާނެ. މިކަމަށް ނުވިސްނާ ކަމަށް ވަންޏާ، ދައުލަތެއްގެ ސިފައިގަ، ގައުމެއްގެ ސިފައިގަ އޮވެގެން އަޅުގަނޑުމެން ކުރިއަށް ދާނީ ކޮރުކަމަކާއެކީ. އޭގަ ނުރައްކާ އަޅުގަނޑުމެންނާ ބައްދަލު ކުރާނެ. މިއަދު، މާދަން، ދެން އަންނަން ދުވަހަކު މީ އަބަދުވެސް އަޅުގަނޑުމެން ވިސްނާ ފާރަވެރިވާން ޖެހޭ ކަމެއް. އަޅުގަނޑު ހަމަ ވާހަކަކޮޅު ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާނީ، މިހާ ހިސާބަށް ކަންކަން އައިސް އޮތްއިރު، އަޅުގަނޑު އެދެނީ ހުރިހާ ކަމެއްގަވެސް ގައުމުގެ ސަލާމަތަށް، ގައުމީ ސަލާމަތަށް އެންމެ އިސްކަމެއް ދެއްވަން. ކޮންމެ ކަމެއް ނިންމުމުގަވެސް ދިވެހި ރައްޔިތުން ވިޔަފާރީގެ އުސޫލުތަކާއެކީ ކަންކަން ނިންމުމުވެސް، ނޫނިއްޔާ ކުންފުންޏެއް ހިންގާ ކަމުގަ ވިނަމަވެސް، ނޫނިއްޔާ ކަސްޓަމް ހިންގި ކަމުގަ ވިނަމަވެސް، ޕޯޓްސް އޮތޯރިޓީ ހިންގި ކަމުގަ ވިނަމަވެސް، މިނޫން ތަނެއް ހިންގި ކަމުގަ ވިނަމަވެސް، އެތަންތަނުގެ ތެރެއިން ގައުމުގެ ސަލާމަތަށް ނުރައްކަލެއް އަތުވެދާނެ ކަމަކަށް އަބަދުވެސް ފާރަވެރިވާން ޖެހޭ. ދައުލަތުގެ ހުރިހާ ފަރާތްތަކުން ވެސް ގައުމުގެ ސަލާމަތަށް ނުރައްކަލެއް އަތުވެދާނެ ކަންކަމާ ދޭތެރޭގަ ފާރަވެރިވާން ޖެހޭ. ގައުމެއް ގައުމުގެ ގޮތުގަ އޮތުމަށް ގައުމީ ސަލާމަތަށް ރައްކާތެރިވުން ފިޔަވާ އިތުރު ކަމެއް ކުރިޔަކަށް ނުނެރެވޭނެ. އެންމެ އިސްކަމަކީ އަބަދުވެސް ގައުމީ ސަލާމަތަށް އިސްކަން ދިނުން. އަޅުގަނޑު ކުރާ ޝަކުވާއެއް، އަޅުގަނޑު ހިންގާ ކަމެއް، އަޅުގަނޑު އުފުލާ ޝަކުވާއެއް އުފުލަނީ އަބަދުވެސް ރައްޔިތުންގެ އެތައް ހާސް ބައެއްގެ ހައްގު ހޯދާ ދިނުމަށްޓަކާ. ރައްޔިތުންގެ އެތައް ހާސް ބަޔަކު ނިކަމެތިވެގެން ދާތީ، ނޫނީ ރައްޔިތުންގެ އެތައް ހާސް ބަޔަކަށް އަޅާނުލެވި ދާތީ، އެ ރައްޔިތުންނަށް އަޅާލުމަށްޓަކާ އަޅުގަނޑުގެ އުސޫލުތަކާ އަޅުގަނޑުގެ ސިޔާސަތުތައް ކަނޑައަޅާފަ ހުންނާނެ. އެހެންވެގެން މިއަދު ހަވާސާވެފަ ހުރި ގިންތިތައް އެހާ ބޮޑަށް ހަވާސާވެފަ ވާކަން އަޅުގަނޑުމެންނަށް ފާހަގަ ނުކުރެވެނީ އެހެންވެގެން. އަޅުގަނޑުގެ ސިޔާސަތު ތެރެއިން، މަސްދަރުތަކުގެ ތެރެއިން އެންމެ އިސްކަން ދިނީ އަބަދުވެސް ގައުމުގެ ސަލާމަތްތެރިކަމާ، ގައުމުގެ ރައްކާތެރިކަމަށް، މަސްލަހަތާ ސުލްހަޔަށް. މިއަދު މި ކުރާ މަސައްކަތަކީ ވެސް މީ. އަދި ގައުމީ ޚިދްމަތުން އަޅުގަނޑުމެން، ރަސްމީ ޚިދްމަތުން އަޅުގަނޑު ނުކުމެގެން ދާއިރުވެސް، ދެން ވެސް އަޅުގަނޑު ހުންނާނީ ގައުމަށް ހެޔޮއެދޭ، ގައުމަށް ވަފާދާރު ރައްޔިތެއްގެ ގޮތުގަ. އަދި އަޅުގަނޑުގެ ސިޔާސީ މަސައްކަތުގަ އެތައް ހާސް ރައްޔިތުންނާއެކީ ކުރިއަށް ދިޔުމަށް. އަޅުގަނޑު 5 އަހަރުގެ ދައުރެއް ނިންމާފަ ދާއިރު، އަޅުގަނޑު މި ދެންނެވި ކަހަލަ ބޮޑެތި ކަންކަން، ގައުމުގެ ސަލާމަތާ، ރައްޔިތުންގެ އަމާންކަމާ، ރައްޔިތުންގެ ހަމަޖެހުމާ، ބޭރުގެ ނުފޫޒުތަކުން ދިވެހި ރައްޔިތުން ސަލާމަތްވެފަ ތިބުމާ، ދިވެހި ރާއްޖެ ސަލާމަތްވެފަ އޮތުން، މިކަހަލަ މުހިއްމު ހުރިހާ ކަމެއް އަޅުގަނޑު ވަކީލް ކުރަނީ މާތް ﷲ އަށް. حسبنا الله ونعم الوكيل. والسلام عليكم ورحمة الله وبركاته. އާވާ މި ހަނދާނުންނޭ، ކަރުނުން މި ދެލޯ ފުރެނީ، ވިންދާ ކުޅެނީ އަސަރޭ، ޚިދުމަތުގެ ލާސާނީ އާވާ މި ހަނދާނުންނޭ. الحمد لله رب العالمين. والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين. ދިވެހި އެންމެހާ އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެން ދިވެހީންނަކީ ވަރަށް ވަރުގަދަ ގައުމީ ލެއެއް ހިނގާ ބައެއް. އަޅުގަނޑުމެންނަކީ މިނިވަންކަމަށް ވަރަށް ބޮޑަށް ލޯބިކުރާ ބައެއް. އޭގެ ނަތީޖާއެއްގެ ގޮތުން އަޅުގަނޑުމެންގެ މި ގައުމު، އަޅުގަނޑުމެންގެ ދައުލަތް މިހާ ދުވަހު ދެމިއޮތީ އޭގެ ތެރެއިން ބޮޑު ބައެއް މިނިވަން ދައުލަތެއްގެ ގޮތުގަ. މި އަޅުގަނޑުމެން މިނިވަން ދައުލަތެއްގެ ގޮތުގަ މިހާ ދުވަހު މި އޮތީ މިދެންނެވި ޤައުމީ ލޭ، މިނިވަންކަމުގެ ލޭ އަޅުގަނޑުމެންގެ ނާރުތަކުގަ ހިނގާތީ. އާދެ، ދޭތެރެއަކުން އަޅުގަނޑުމެންގެ ތެރެއިން ބަޔަކު ބޭރު ބަޔަކާ ގުޅިގެން ވެރިކަމުގެ ދަހިވެތިކަމުގަ ގައުމުގެ މިނިވަންކަމާ ކުޅެން މަސައްކަތް ކޮށްފަ އެބަހުރި. އަޅުގަނޑުމެން އިބްރާހިމް މުހައްމަދު ޞާލިޙު ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމަށް ހޮވާ، އެމަނިކުފާނާ އަޅުގަނޑުމެން ހަވާލު ކުރީ ދިވެހި ދައުލަތް، މިނިވަން ދައުލަތެއްގެ ގޮތުގަ، ދިވެހިރާއްޖޭގެ ސަރަހައްދު އަޅުގަނޑުމެން ގާނޫނުން ކަނޑައަޅާފައިވާ އިމުގެ ތެރޭގަ ރައްކާތެރިކޮށް ދެމެހެއްޓުމަށް. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ އެ މަންޒަރެއް ނޫން، މިދެންނެވި މަސައްކަތްޕުޅު އޭނާ ކުރެއްވި ތަނެއް ނޫން. އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ، އަޅުގަނޑުމެން ދިވެހި މަސްވެރިން މަސް ބާނާ ބާނާ ތިއްބާ، އަޅުގަނޑުމެން މަސް ބާނަން ތިބި ކަނޑު އެއްވެސް ރަހުމެއް ނެތި، އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންނާ ދޭތެރޭ އެއްވެސް ކަހަލަ އޯގާތެރިކަމެއް ނެތި، އެއްވެސް ފިކުރެއް ނެތި ވިއްކާލީ. އަޅުގަނޑުމެން މިއަދު މިތަނަށް އައިސް މިތިބީކީއެއް އިބްރާހިމް މުހައްމަދު ޞާލިޙު އަރިހުން އޭނާގެ ސަރުކާރަކުން އެއްވެސް ކަމެއް ރިކުއެސްޓް ކުރާކަށް ނޫން. އަޅުގަނޑުމެން މިތިބީ އޭނަޔަށް ކަން ކުރަންވީ ގޮތް ދަންނަވާކަށް އައިސްވެސް ނޫން. އަޅުގަނޑުމެން މިތިބީ ދިވެހި ރައްޔިތުންގެ ނަމުގަ ޑިމާންޑެއް ކުރަން. ޑިމާންޑް އެ ބަސް އިނގިރޭސި ބަހުން ބޭނުންކުރަން ޖެހުނީ، ހަގީގަތުގަ އިނގިރޭސި ބަހުގެ އެ ބަހުގަ ވަރަށް ގިނަ މާނަތަކެއް އެކުލެވޭތީ. ތަންކޮޅެއް ކުރުކޮށް ދަންނަވާލުމަށްޓަކާ. އެހެންވީމަ އަޅުގަނޑުމެން ޑިމާންޑް މި ކުރަނީ، އިބްރާހިމް މުހައްމަދު ޞާލިޙާ އޭނަގެ ސަރުކާރަށް އަޅުގަނޑުމެން ޑިމާންޑް މި ކުރަނީ، އޭނަގެ މަސްއޫލިއްޔަތު އަދާ ކުރުމަށް. އާދެ، ދިވެހިރާއްޖޭގެ ސަރަހައްދު އޭގެ ގޮތުގަ، އޭގެ ކަނޑުގެ ސަރަހައްދު ކަމަށްވިޔަސް އަދި އެހެން ސަރަހައްދެއް ކަމަށްވިޔަސް އޭގެ ގޮތުގަ، ދިވެހިރާއްޖޭގެ ގާނޫނުން ކަނޑައަޅާފައި އިމުގެ ތެރޭގަ ދަމަހައްޓާ ދިނުމަށް. މިހާރު ވިއްކާލެވިފަ އޮތީކީއެއް، ދޫކޮށްލެވިފަ އޮތީކީއެއް، އިހުމާލަކުން ކަމަށް ގަބޫލު ކުރެވޭކަށް ނެތް. ސަބަބުތައް ވެސް ވަރަށް ސާފު. ފުރަތަމަ ސަބަބަކީ، މިބޭފުޅުން ވިދާޅުވަނީ، ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދު ނުވަތަ އިޤްތިޞާދީ ސަރަހައްދުގެ މިން ކަނޑައެޅިފައި ނެތޭ، ކަނޑައެޅިގެން ދޮގު. ދިވެހިރާއްޖޭގެ ގާނޫނުތަކުން ކޮންމެހެން 96 ވަނަ އަހަރު ފާސްކުރެވުނު ކަނޑުގެ ސަރަހައްދުތަކާ ބެހޭ ގާނޫނަކުން އެކަންޏެއް ނޫން. އޭގެ ކުރީގަ ވެސް ދިވެހިރާއްޖޭގެ މާ ކުރިން ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ ސަރަހައްދު ވަނީ ގާނޫނުން ކަނޑައެޅިފަ. އޭރު ތިއްބެވި، އޭރު އޮތް ސަރުކާރުތަކުން ދުނިޔޭގެ ބައިނަލްއަޤްވާމީ މައިދާނުގަ ގާނޫނަށް އަންނަމުން އައި ބަދަލުތަކާ އެކުގަ ދިވެހިރާއްޖޭގެ ސަރަހައްދުތައް ވެސް ވަނީ ކަނޑައެޅި ނިމިފަ. ކަނޑައެޅިފަ އޮތް ކަމީ އެހެން ބަޔަކު ފުށުއަރާކަމަށް، އަޅުގަނޑުގެ ސަރަހައްދާ އެބައެއްގެ ސަރަހައްދާ ފުށުއަރާކަމަށް ވިދާޅު ވެވުނު ސަބަބު. އަޅުގަނޑުމެން ސަރަހައްދެއް ކަނޑައަޅާފަ ނެތްނަމަކަށް ފުށުއަރާނެ ސަރަހައްދެއް ނޯތީސް. އެހެންވީމަ އެ ހައްދަވަނީ އިތުރުފުޅު ދޮގު. ދެން އޮތް އަނެއް ކަމަކީ، މިހާރު ވިދާޅުވާ އަނެއް ވާހަކަ. އެއީ، ދެން ކުރާނެ ކަމެއް ނެތޭ. އެހެން ވިދާޅުވަނީ ކާކާ ދިމާލަށްތޯ؟ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާ ދިވެހި ރައްޔިތުންނާ މުޚާޠަބުކޮށްތޯއޭ ވިދާޅުވަނީ ދެން ކުރާނެ ކަމެއް ނެތޭ؟ މާނަޔަކީ އަޅުގަނޑުމެން ޖެއްސުމަށް ވިދާޅުވަނީތޯއޭ؟ ދެން ކަލޭމެން ކުރާނެ ކަމެއް ނެތޭ. އެވެސް ހީފުޅުވާ ކުށް ހީފުޅެއް. އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުން ކުރާނެ ކަންތައްތައް ވަރަށް ގިނަ. އޭގެ ތެރެއިން އިބްރާހިމް މުހައްމަދު ޞާލިޙަށް މި ދަންނަވަނީ، މި ޑިމާންޑް ކުރަނީ، ސަރުކާރުގެ މި ޑިމާންޑް ކުރަނީ، ރަނގަޅު ކުރައްވާށޭ، އަދިވެސް ފުރުސަތު އެބައޮތޭ. ރަނގަޅު ކުރަންވީ ކަމަކީ، ތިޔަ ދޫކޮށްލި ކަމަށް ހީފުޅުވާ ސަރަހައްދު އަނބުރާ ހޯއްދަވާށޭ. ވިދާޅު ނުވާށޭ އަޅުގަނޑުމެން ކައިރީގަ ދެނެއް އިސްތިއުނާފް ކުރާނެ ޖާގައެއް ނެތޭ. އަޅުގަނޑުމެންނަށް ކަނޑުގެ ގާނޫނާ ބެހޭ ޓްރައިބިއުނަލްގެ ޕްރޮސީޖަރު އެނގޭ. ތިބޭފުޅުންނަށް އެނގިވަޑައި ނުގަންނަވަނީ. މިބޭފުޅުންނަށް އެނގިވަޑައި ނުގަންނަވާތީ، ބޭރުން ކަމުގެ ގާބިލިއްޔަތު ނެތް ބަޔަކު ހޯދަން ޖެހުނީ. ގާބިލިއްޔަތު ނެތޭ މި ދަންނަވާ ސަބަބަކީ، ދިވެހިރާއްޖޭގެ މަސްލަހަތުގަ ހަދަންވީ އެއްޗެއް ނޭނގުނީތީ. ނުވަތަ ގަސްތުގަ ނެހެއްދެވީތީ. އާދެ، ރާއްޖޭ ގާނޫނުގަ އޮންނާނެ އެހެން ގައުމަކާއެކު ފުށުއަރަންޏާ، އަޅުގަނޑުމެންގެ ސަރަހައްދު ބައިކުރުމުގެ ގެންގުޅެވިދާނެ އުސޫލެއްގެ ވާހަކަ. އެކަމަކު، އަޅުގަނޑު 96 ވަނަ އަހަރު ހެދި ކަނޑުގެ ސަރަހައްދުތަކާ ބެހޭ ގާނޫނުގެ އެންމެ ފުރަތަމަ ޑްރާފްޓް ހެދި މީހާގެ ހައިސިއްޔަތުން ދަންނަވަން. އެ ގާނޫނުގެ ދަށުން 200 މޭލު ނޯޓިކަލް އަޅުގަނޑުމެން އިޤްތިޞާދީ ސަރަހައްދުގެ ގޮތުގަ ކްލެއިމްކޮށްފައި ވަނީ، ނޫނީ ކަނޑައަޅާފައި ވަނީ، އަޅުގަނޑުމެންނަށް ކަނޑައެޅެން އޮތީމަ. އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ގައުމުގެ ދެކުނުގެ އެހެން ގައުމެއް ނޯންނާނެ. ވަރަށް ބޮޑަށް އޮޅިވަޑައިގަތީމަ އެހެން ގައުމެއް އެތަނުން ފެންނަނީ. އެތާނގަ އޮތީ އިނގިރޭސިންގެ އިސްތިޢުމާރުގެ ދަށުގައި ޖަޒީރާތަކެއް. އެ ޖަޒީރާތަކަށް ދައުވާކުރާ ގައުމެއް އެބައޮވޭ. އެކަމަކު، އެ ޖަޒީރާތަކުގެ ސްޓޭޓަސްއެއް އަދި ބައިނަލްއަޤްވާމީ ގާނޫނު ދަށުން ކަނޑައެއް ނޭޅޭ. އެހެންވީމަ، ފުށުއަރާ ގައުމެއްގެ ސަރަހައްދެއް ނޯންނާނެ. ދެން އޮންނަ އަނެއް ބައިނަލްއަޤްވާމީ ގާނޫނުގެ ދަށުން އޮންނަ އަނެއް މައްސަލަޔަކީ، ދައުލަތެއް ކަމުގަ ނުވާ ގައުމަކަށް، ދައުލަތެއް ކަމުގަ ނުވާ ޖަޒީރާތަކަށް، އެ ޖަޒީރާތައް ވަށައިގެން ބޭސްލައިން ކުރަހައިގެން ޒޯންތަކެއް އެކަށައެޅުމުގެ ޙައްޤެއް ބައިނަލްއަޤްވާމީ ގާނޫނުގެ ދަށުން ދީފައެއް ނޯވޭ. މީ އޮޅިގެން ދައްކާ ވާހަކައެއް ނޫން، މީ އެނގިގެން ދައްކާ ވާހަކައެއް. އެހެންވީމަ، މި ދަންނަވަނީ ފުށުއަރާ ސަރަހައްދެއް ރާއްޖޭގެ ދެކުނުގަ ނޯންނާނެ. އަޅުގަނޑުމެންނަށް އޭގެ 200 މޭލު އޭގެ ގޮތުގަ ލިބެން ޖެހޭ. އެވަރު މިހާރުގެ ދައުލަތުގެ ބަންޑާރަ ނޭނގުނު ކަމީ ދެރަ ކަމެއް. ނޭނގުނު އިރުތާ އެނގޭ ބައެއް ކައިރިން އަހާލިނަމަވެސް ރަނގަޅު. އަޅުގަނޑު 2021 ވަނަ އަހަރުގަ މި މައްސަލަ މި ހިސާބަށް ނުދަނީސް، ޕްރެސް ރިލީޒަށް ނުކުމާ ދެންނެވިން ސީރިއަސް މައްސަލައެކޭ. މީ ޖޯކަކަށް ނުނަންގަވާށޭ، މީ ސަމާސާއެއް ނޫނޭ. ދިވެހިރާއްޖޭގެ ކަމާބެހޭ ފަރާތްތަކާ މަޝްވަރާ ކުރައްވާށޭ. ދިވެހިރާއްޖޭގެ ރައްޔިތުން މަޖިލީހާ މަޝްވަރާ ކުރައްވާށޭ. އެބޭފުޅުން ދެއްވީ ބީރު ކަންފަތެއް. އޭގެ ފަހުން ޓްރައިބިއުނަލްގެ މައްސަލަ ހިނގަމުން ދަނިކޮށް، އަނެއްކާވެސް މި ބޭފުޅުންގެ ސަމާލުކަމަށް ދެންނެވީމާ، އަޅުގަނޑާ ދިމާ ބުނީ، ކަލޭ ނިދިން ހޭލައިގެން އައިއިރު މާ ލަސްވެއްޖެ، ކަން ނިންމާލައިފީމޭ. އަޅުގަނޑު މި ދަންނަނީ ކަމެއް ނުނިންމޭ، ނުވެސް ނިންމޭ. ދިވެހި ރައްޔިތުން މިތިބީކީއެއް، ދިވެހިރާއްޖޭގެ ރާއްޖޭގެ ސަރަހައްދުން ބައެއް އިބްރާހިމް މުހައްމަދު ސޯލިހާ އޭނަގެ ސަރުކާރުން ދޫކޮށްލީމަ އެކަމަކަށް ރުހިގެނެއް ނޫން. އަޅުގަނޑުމެން މި ޑިމާންޑް ކުރާ ގޮތަށް ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުން ދޫކޮށްލި ބައި ނުހޯއްދެވެންޏާ ދެން ގެޔަށް ވަޑައިގަންނަވާ. މިފަހަރު ތަންކޮޅެއް އިބާރާތް ރީތިކޮށްލީ. އެހެންނަމަވެސް، މަގާމުގެ މަސްއޫލިއްޔަތު އަދާ ނުކުރެވެންޏާ، މަގާމުގަ ތިއްބަންވީ ބޭނުމެއް ނެތް. ކަމާ ބެހޭ ބޭފުޅުން ވިދާޅުވި މިހާރު ސަރަހައްދު ކުޑަވީމަ ކިހާ ރަނގަޅުހޭ؟ ދެން ބަލަހައްޓަން ޖެހޭ ބައި ކުޑަވީއޭ. އެވެސް އުސޫލެއްތޯ؟ ބަލަ، އަޅުގަނޑުމެން ގާނޫނުން ކަނޑައެޅިފައި ސަރަހައްދު ހިމާޔަތް ކުރާށޭ، ހުވާކޮށްގެން ރައްޔިތުންގެ ފައިސާއިން މުސާރަ ނަގައިގެން ތިޔަ ތިއްބެވީ. ކަން ނުކުރެވެންޏާ ހަމަ ޖެހޭނީ ގެޔަށް ކަނޑާލަން. ދެން އަދި އެބައޮތް އެހެން ތަންކޮޅެއް އިނގޭތޯ؟ ގެޔަށް ވަޑައި ނުގަނެ، އަޅުގަނޑުމެންގެ ހައްގުތަކަށް އަރައިގަންނަން ތިއްބަވާ ކަމަށްވެއްޖާ، ރައްޔިތުން މިބޭފުޅުން ބާލާނެ. އެ ކަށަވަރުކަމެއް. އެއްވެސް ގައުމެއްގެ ލަޝްކަރަކަށް ދިވެހި ރައްޔިތުން ކިބައިން އެބޭފުޅުން ސަލާމަތެއް ކޮށެއް ނުދެވޭނެ. ދިވެހި ރައްޔިތުން އެކަމަކަށް ފުރުސަތެއް ނުދޭނެ. ދިވެހި ރައްޔިތުންނަކީ ފެށިއިރުވެސް ދަންނަވާލިހެން، އެއަށްވުރެ މާ މިނިވަންކަމަށް ލޯބިކުރާ ވަޠަނީ ގައުމީ ލޭ އެބައެއްގެ ނާރުތެރޭގަ، ނާރުތަކުގަ ހިނގާ ބައެއް. އެހެންވީމަ، މިބޭފުޅުންގެ ގައުމީ އެއްވެސް ކަމެއް ނެތްނަމަވެސް، މިބޭފުޅުންގެ ކިބާގަ ދިވެހި ރައްޔިތުންދެކެ ލޯތްބެއް އެއްވެސް ކަމެއް ނެތްނަމަވެސް، އެއީކީ މިބޭފުޅުން ވަރަށް މަދު ބައެއްގެ ވިސްނުމެއް. ދިވެހި ރައްޔިތުންގެ ގިނަ ބަޔަކު ދިވެހި ރާއްޖެ ދެކެ ލޯބިވޭ. ދިވެހި ގައުމު ދެކެ ލޯބިވޭ. މީގެ ތެރެއިން އުފެދުނު އަނެއް މައްސަލަޔަކީ ބައްލަވާ. ތެދުފުޅެކޭ، އަޅުގަނޑުމެން މި ރާއްޖޭގެ ޗާގޯސްގެ ވާހަކަ ދައްކަމަކުންނެއް ނާންނަމު. މިދެންނެވި ޗާގޯސް ޖަޒީރާތަކުގެ ވާހަކަ ދައްކަމުންނެއް ނުގެންދަމު. އަޅުގަނޑުމެންގެ ސަރުކާރަކުން ވެސް އެތަނާ ބެހޭ ގޮތަކުން ފިޔަވަޅެއް އަޅުއްވާފައެއް ނެތް. ދޫދޫމަތިން ދެކެވޭ ކޮންމެ ޒަމާނެއްގަ ދިވެހި ރާއްޖޭގެ މީހުން ގޮސްއުޅުނު ވާހަކަ. އެހެންނަމަވެސް، ﷲގެ ރަޙުމަތްފުޅުން މި މައްސަލައިގެ ތެރެއިން އުފަންވަނީ ޗާގޯސްގެ އަސްލު މައްސަލަ. އާދެ، އަޅުގަނޑުމެން އެންމެން ތާއީދު ކުރަމޭ ޗާގޯސްގެ ޑީކޮލޮނައިޒޭޝަނަށް. އެކަމަށް ދިމާވާ މައްސަލައަކީ ކޮބާ؟ ދިމާވާ މައްސަލައަކީ، ދިވެހިރާއްޖެއަކީ އިންޑިއަން އޯޝަންގައި އޮތް އެންމެ ޒަމާންވީ އެއް ގައުމު. އަޅުގަނޑުމެން މި އިންޑިއަން އޯޝަންގަ އަޅުގަނޑުމެން ދަތުރުކޮށް މިތަން ނެވިގޭޓް ކުރާތާ އެތައް ޒަމާނެއް ވީ ފަހުން، ޔޫރަޕްގެ ކޮލޮނައިޒަރުން އިންޑިއަން އޯޝަންއަށް އަންނަނީ. ދިވެހި ރައްޔިތުން މި ބޭރު ބިދޭސީން ޔޫރަޕް މީހުން އިންޑިއާ ކަނޑަށް އައި އިރުގަ ދިވެހި ރާއްޖެ އަޅުގަނޑުމެން މިކިޔާ ދައުލަތް އޮތް. އަޅުގަނޑުމެން ރޯމްގެ އަޅުގަނޑުމެން ރޯމަށް ޖިޒީ ދެއްކިން. އަޅުގަނޑުމެން އޭންޝަންޓް ޗައިނާޔަށް ވަފްދު ފޮނުވި. އެހެން އޮއްވާ ދޭތެރެއަކުން 1600ގެ ތެރޭގަ، އަހަރުތަކުގެ ތެރޭގަ ފަރަންސޭސިން ކޮލޮނައިޒް ކުރި ރަށެއް، އެމީ އާބާދީ ނޫޅޭ ރަށެއް. އެ ރަށަށް ބަޔަކު ގެނެސްގެން ވަޒަންވެރި ކުރުވައިގެން މިކުރި ކަންތައް އިނގޭތަ؟ އެމީހުންނަށް އަޅުގަނޑުމެންގެ ޖަޒީރާތަކާ ގުޅިފައި، އެ ޒަމާނުގެ މެޕްތަކުގަ އަޅުގަނޑުމެންގެ ބައެއްގެ ގޮތުގަ ކަނޑައަޅާ ދައްކާފައި ތަނެއް އަޅުގަނޑުމެންނަށް ލިބެން ޖެހޭ. އެހެންވީމަ، އަޅުގަނޑުމެން ދިވެހި ސަރުކާރަށް މި ފުރުސަތުގަ އަދި އަޅުގަނޑުމެން ކަނޑުގެ ސަރަހައްދުން މި ދޫކޮށްލި ބައި އަނބުރާ ހޯދުމަށް ދަންނަވާލުމާއެއްކޮށް މި ގޮވާލަނީ އެތަން ވެސް ހޯދަން މަސައްކަތްޕުޅު ކުރައްވާށޭ. އެއީ، ޗާގޯސް ޑީކޮލޮނައިޒް ވުމަކީ ހަގީގަތުގަ ކޮލޮނައިޒޭޝަން ފެށުނު އިރު ޗާގޯސް އޮތް ހާލަތަށް ދިޔުން. އެއީ ނޯ މޭންސް ލޭންޑެއްގެ ގޮތުގަ އޮތް ތަނެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުގެ ގަޑި ހަމަވާތީ އެކުގަ ހަމަ އިތުރަށް އެއްޗެއް ދަންނަވާލާނަން. އެއީ، މި މައްސަލާގަ ސަރުކާރުގެ އިހުމާލު ކަމަށް ބައެއްފަހަރު ވާހަކަ ދެކެވޭ. މި މިހާރަކު ގަބޫލެއް ނުކުރެވޭ މީ އިހުމާލެއް ކަމަށް. މި ގަސްތުގަ ހަމަ ކަނޑައެޅިގެން އެނގިގެން ރާއްޖޭގެ ސަރަހައްދުން ބައެއް ދޫކޮށްލި. ލިބުނު އެއްޗެއް އެނގިވަޑައިގަންނަވާނެ އެބޭފުޅުންނަށް، އަޅުގަނޑުމެންނަކަށް ލިބުނު ވަރެއް ނޭނގެ. އެހެންނަމަ ސުވާލަކީ ކީއްވެ ހެއްޔޭ؟ ކީއްވެ ހެއްޔޭ އެ މައްސަލަ ހިނގަމުން ދިޔައިރުގަ އިނގޭތޯ ދިވެހިރާއްޖޭގެ ކަމާބެހޭ ފަރާތްތަކާ މަޝްވަރާ ނުކުރެއްވީ؟ ކީއްވެ ހެއްޔޭ އެ މައްސަލައިގަ ދިވެހި ދައުލަތުގެ މަސްލަހަތު ހިމާޔަތްކޮށްފަ ދައްކަން ޖެހޭ ވާހަކަ ނުދެއްކެވީ؟ އަޅުގަނޑުމެންނެއް ނޫނޭ. ދިވެހި ސަރުކާރުގެ ފަރާތުން ޔުނައިޓެޑް ނޭޝަންސް ޖެނެރަލް އެސެމްބްލީގަ ޗާގޯސްއާ ބެހޭ ރިޒޮލިއުޝަންއަކާ ދެކޮޅަށް ދިވެހި ރާއްޖެއިން ވޯޓު ދެއްވާފަ ވިދާޅުވީ، މި ވޯޓު މި ގަރާރާ ދެކޮޅަށް މި ދެނީ ދިވެހި ރައްޔިތުންގެ މަސްކަނޑުތަކުގެ ހިމާޔަތުގެ، ދިވެހި ރާއްޖޭގެ މަސްވެރިންގެ ހައްގުތައް ހިމާޔަތް ކުރުމަށޭ. މާ ގިނަ ދުވަހެއް ނުވެ މި ފޮނުވާން އުޅޭ ސިއްރު ސިޓީއެއް ފޮނުވި. އެހެންވީމަ ނެތެއްނޫންތޯ ހާމަކުރެވޭކަށް މި ސިޓީގެ ލިޔެފަ އޮތް އެއްޗެއް. އެކަމަށް ދިވެހި ރައްޔިތުންނަށް ސިއްރު ކުރާވަރު އެއްޗެއް ސިޓީއެއްގެ ލިޔެފިއްޔާ، ބޭރު ގައުމަކަށް ފޮނުވާ އަޅުގަނޑުމެން ހައްގުތައް ގެއްލުވާލައިފިއްޔާ، އެމީހަކު އަޒުލު ކުރަންވީ، ހުރި މަގާމަކުން ދުރުކުރަންވީ. މިޔަކަށް ލަހެއް ފަހެއް ނެތް. އެހެންވެގެން އަޅުގަނޑު މި ދަންނަވަނީ، ރާއްޖޭގެ ރައްޔިތުންގެ ހައްގުތައް ހިމާޔަތް ނުކުރެވެންޏާ، ވަޑައިގަންނަވާށޭ ގެޔަށް. ދެން މި މައްސަލަޔަކީ ބައްލަވާ، ދެވެން ހުރި އާގިއުމަންޓް އިނގޭތޯ؟ ބައިނަލްއަޤްވާމީ އެއްވެސް ގާނޫނަކުންނެއް އާބާދީ ނެތް ޖަޒީރާތަކަށް، މީހުން ދިރިނޫޅޭ ޖަޒީރާތަކަށް އެއްވެސް އިޤްތިޞާދީ ސަރަހައްދެއް ލިބިއެއް ނުދޭ. އެއްވެސް ގާނޫނަކުން. އިނގޭތޯ؟ މީހުން ނޫޅޭ، އާބާދު ނުވާ ޖަޒީރާތަކަށް ލިބެނީ ކޯސްޓުން ފެށިގެން 12 މޭލު. ނިމުނީ. މިބޭފުޅުންގެ އިޤްތިޞާދީ ސަރަހައްދެއް އޮތްކަމަށް ނިންމެވި ސަބަބުވެސް ސާފުވާން އެބަޖެހޭ. އަނެއްކާ އެ ވާހަކަ ނުދެއްކެވި ސަބަބުވެސް ސާފުވާން ޖެހޭ. އަޅުގަނޑުމެން ދިރިއުޅުމަށްޓަކާ މި އިޤްތިޞާދީ ސަރަހައްދުން މަސްވެރިކަން ކޮށްކޮށް ތިއްބާ، އެ އެއްވެސް ވާހަކައެއް ނުދައްކާ ދޫކޮށްލާފަ އައިސް އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންނަށް މި ކިޔާދެނީ ދެން ކުރާނެ އެއްވެސް ކަމެއް ނެތޭ. އެއީ ހީފުޅެއް. އެއީ ދޮގު، އެއީ ވަރަށް ފުން ހީފުޅެއް. އަޅުގަނޑު މި ދަންނަވާ އެއްޗަކީ އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ގެއްލުނު ސަރަހައްދު ސަރުކާރަށް މި ޑިމާންޑު ކުރަނީ އެކަމުގެ އެޅެން ހުރި ފިޔަވަޅުތައް ވަރަށް ގިނައޭ، ފިޔަވަޅުތައް އަޅުއްވާށޭ. ފިޔަވަޅެއް ނެތޭ ވިދާޅުވެ ނުތިއްބަވާށޭ، ފިޔަވަޅެއް އަޅަން އެނގިވަޑައި ނުގަންނަވަންޏާ ގެޔަށް ވަޑައިގަންނަވާށޭ، އިސްތިއުފާ ދެއްވާށޭ. އަޅުގަނޑުމެން އައިސް ތިކަން ކޮށްދޭނަމޭ. އަޅުގަނޑުމެން ރާއްޖޭގެ ތި ގެއްލުނު ކަމަށް ބުނާ ސަރަހައްދު، އެ ސަރަހައްދު ހޯދާދޭނަމޭ. އެއީ ދިވެހިރާއްޖޭގެ ބައެކޭ. އަދިވެސް އަޅުގަނޑުމެން އެ ދިވެހިރާއްޖޭގެ ގާނޫނުތަކާ ޚިލާފަށް މި ބޭފުޅުން ކުރެއްވި އަމަލުތަކެއް ގަބޫލެއް ނުކުރަމޭ. އަޅުގަނޑުމެން ކޮންސިޑަ ކުރާނީ، ދިވެހި ރައްޔިތުން އަދިވެސް ކޮންސިޑަ ކުރާނީ އެ ވިދާޅުވާ ބަޔަކީ އަޅުގަނޑުމެންގެ ބައެއް ކަމަށް. އަދިވެސް އަޅުގަނޑުމެންނަށް ހަމަ އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ، ކުރާނީވެސް، އަޅުގަނޑު މަސައްކަތް ކުރާނީވެސް، ދިވެހިރާއްޖޭގެ އާކިޕެލާޖިކް ބޭސް ލައިންސުން ފެށިގެން 200 މޭލަކީ ދެކުނަށްވިޔަސް އަރިމައްޗަށްވިޔަސް، އުތުރުގެ އަޅުގަނޑުމެން އެއްބަސްވާ ސަރަހައްދު ފިޔަވާ 200 ނޯޓިކަލް މޭލް އޮންނާނެ ކަމަށް. އެކަމަށް އެ އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތަކީ، އެކަމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރާނެ. އިރާދަކުރެއްވިއްޔާ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ ސަރަހައްދު އޭގެ ޒާތުގަ ލިބޭނެ. އަދި އޭގެ އިތުރަށް ލިބެންޖެހޭ ހައްގުތަކެއްވެސް އޮތިއްޔާ އަޅުގަނޑުމެން ހޯދާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ވަގުތު ހަމަވެއްޖެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުނައްވަރު. ބާނަ ބާނަ ތިއްބާ މަސްކަނޑު ވިއްކާލާފަ ސަރުކާރުން މި ބުނަނީ، އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ކާމިޔާބެއް ލިބިއްޖެއޭ، މަސްކަނޑުގެ ވަރަށް ބޮޑު ބައި އަޅުގަނޑުމެންނަށް ލިބިއްޖެއޭ. މީ ދެން ބޮޑު ޖޯކެއް ނޫންތޯ ދެއްތޯ؟ ދެން މިރޭގެ މި ޖަލްސާގަ ވާހަކަފުޅު ދައްކަވާނީ އެމްއެންޕީގެ ރައީސް، ދަނގެތި ދާއިރާގެ މެމްބަރު ކާނަލް މުޙައްމަދު ނާޒިމް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުންމަތަށް ކައުކުރެއްވި މާތް ސާހިބާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމަތް ދުޢާ ކުރަން. މި ދުޢާގަ އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މިތަނަށް ވަޑައިގެން ތިއްބެވި ހިތްވަރުގަދަ ޖޯޝީ ޒުވާނުންނާ ހުރިހާ އުމުރުފުރާގެ ލޭ ކައްކުވާލާ ފަދަ ބޭބޭފުޅުން، ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން. ތިބޭފުޅުން ތައްޔާރުތޯ؟ ކަނޑު އަނބުރާ ހޯދަން ތައްޔާރުތޯ؟ ވިއްކާލި ބައި ހޯދާލަން ތައްޔާރުތޯ؟ ތައްޔާރަށް ތިބިއްޔާ ﷲ އިރާދަފުޅާއެކީ އެތަން އަޅުގަނޑުމެންނަށް ލިބޭނެ. ހޯދޭނެތޯ؟ އާދެ، އަޅުގަނޑު މިތަނަށް މިއަދު މި ހުއްޓި މިހިރީ ވަރަށް ބޮޑު ގައުމީ ވާޖިބެއް އަދާކުރުމަށް. ހަމަ ގައިމުވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ތި އެންމެހާ ބޭފުޅުން ތި ތިއްބެވީ މި ގައުމުދެކެ ލޯބިވާތީ، މި ގައުމުގެ ކަންކަމާ ދޭތެރޭގަ ވިސްނުންފުޅުތައް ގެންގުޅުއްވާތީ. އަޅުގަނޑުމެން މިތިބީ ވަރަށް ބޮޑު ގައުމީ މަސައްކަތެއްގަ. އަޅުގަނޑުމެން މިތިބީ މި ގައުމުން ބައެއް ގެއްލިގެން ގައުމު ހޯދުމަށް، ގައުމު އެބައި ހޯދުމަށްޓަކާ. އަދި އަޅުގަނޑު މިރޭ ތިބޭފުޅުންނަށް ދަންނަވާލަން އޮތީ، އަޅުގަނޑުމެން އަތުން ބޮޑު ބައެއް ގެއްލިއްޖެ. އަޅުގަނޑުމެން އަތުން ބޮޑު ބައެއް ގެއްލިއްޖެ. އަޅުގަނޑުމެން މި ބޮޑު ބައި އެބަ ހޯދަން އެބަޖެހޭ. ތައްޔާރުތޯ؟ އާދެ، އަޅުގަނޑު މިރޭ ދަންނަވަން އޮތީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއަށް. ތިބޭފުޅާޔަކަށް ދެނެއް މޯރަލް އޮތޯރިޓީއެއް ނެތޭ. މި ގައުމުގެ ވެރިކަމުގަ ހުންނެވުމުގެ މޯރަލް އޮތޯރިޓީއެއް ނެތޭ. އަޅުގަނޑު މިހެން މި ދަންނަވަނީ ސަބަބުތަކެއް ހުރެގެން. ގާނޫނުން އެމަނިކުފާނަށް ލިބިފައިވާ ބާރުގެ ބޭރުން ކަންކަން ކުރެއްވީމަކާ ދެނެއް މި ގައުމުގެ ވެރިކަމަކު ނުހުންނެވޭނެ. އެކަމަށް ތިބޭފުޅުން ތައްޔާރުތޯ؟ އާދެ، ދަންނަވަންތޯ؟ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ވެސް ބޭނުންފުޅު ވީމަކާ ތަންތަނަކަށް ސިޓީއެއް ނުފޮނުއްވޭނެ. އެކަންކަން މިއޮންނަނީ ގާނޫނުގެ ހުދޫދުގެ ތެރޭގަ. ރައީސުލްޖުމްހޫރިއްޔާ ތަންތަނަށް ސިޓީ ފޮނުވޭނީ، ހާއްސަ ގޮތެއްގަ ގައުމީ މައްސަލަތަކުގަ ސިޓީ ފޮނުއްވޭނީ އެކަމުގެ ހުއްދަ ހޯދާގެން. ފުރަތަމަ ކަމަކަށް މި ފޮނުއްވި ސިޓީ މި ފޮނުއްވީކީއެއް ހުއްދަ ހޯދާގެނެއް ނޫން. މަޖިލީހުން މި ހުއްދަ ހޯއްދަވަން ޖެހޭނެ. މަޖިލީހުން މި ހުއްދަ ނުހޯދާ ފޮނުވުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މި ގެއްލުން ލިބިގެން މިދިޔައީ. މިކަމުގަ ފުރިހަމަ އިހުމާލު ރައީސުލްޖުމްހޫރިއްޔާ ނަންގަވަން ޖެހޭނެ. އާދެ، އަޅުގަނޑުމެންނަށް ގެއްލިގެން މި ދިޔައީ އަޅުގަނޑުމެންގެ ސިޔާދަތީ ބާރުގެ ތެރޭގަ ވާ ތަނެއް. 44,000 އަކަ ކިލޯމީޓަރު ގެއްލިގެން ދިޔުމަކީ ގަބޫލު ކުރައްވާ އަޅުގަނޑުމެންނަކަށެއް މަޑުން ތިބެވޭވަރު ކަމެއް ނޫން. އަޅުގަނޑުމެން މިކަމަށް އަޑު އުފުލަން ޖެހޭނެ. އަޅުގަނޑުމެން މަގުމަތީގަޔާ އަޅުގަނޑުމެންނަށް އުފުލުނު ތަނެއްގަ އުފުލާ މިކަމުގަ އަޅުގަނޑުމެންނަށް ކާމިޔާބު ހޯދަން މަސައްކަތް ކުރަން ޖެހޭނެ. ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން. އާދެ، ދިވެހިރާއްޖެއަށް މިނިވަންކަން ލިބުނުތާ އެންމެ 3 އަހަރު ތެރޭގަ ދިވެހިރާއްޖޭގަ މަސްވެރިކަމުގެ ސަރަހައްދީ ގާނޫނު އެކުލަވާލެވުނު. މި ގާނޫނު މި އެކުލަވާލެއްވީ އަލްމަރްޙޫމް އިބްރާހިމް ނާސިރު. މިއަދާ ހަމަޔަށް ވެގެން މި 50 އަހަރު ވެގެން ދިޔައިރުވެސް ގަބޫލުފުޅު ކުރައްވާ، އަޅުގަނޑުމެންނަށް އަދި އެންމެ އިންޗިއެއްވެސް ދިވެހިރާއްޖޭން އަޅުމެން ދުލެއް ނުކޮށްލަމޭ. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު ކީއްވެގެންތޯ ދޫކޮށްލަންވީ؟ 50 އަހަރު ވެގެން ދުލެއް ނުކުރަން އަޅުމެނެއް. އަޅުގަނޑުމެން އޭގެ އެތައް ދުވަހެއް ފަހުން އަޅުގަނޑުމެންނަށް މި ފެނިގެން މި ދިޔައީ ފޮނުވާލެވުނު ސިޓީއަކުން ފޯޅަވައްސާ ގުޅިފައި އަޅުގަނޑުމެންގެ ސަރަހައްދު ގެއްލިގެން ދިޔަތަން. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު އެބަ ޖެހޭ މިކަމާ ދޭތެރޭގަ ފުންކޮށް ވިސްނަން. އަދި އަޅުގަނޑުމެން މިހާތަނަށް ދިޔައިރުގަ އެއްވެސް ސަރުކާރަކުން މިކަމަކަށް އާބަހެއް ނުބުނޭ. އަޅުގަނޑުމެން މިހާތަނަށް ބުނަމުންދިޔައީ ނޫނެކޭ އަޅުގަނޑުމެން އަތުން ތިތަން ގޮސްގެން ނުވާނެ. އިނގިރޭސިންނާ މޮރިޝަސްގެ ފަރާތްތަކުން ދިވެހިރާއްޖެއަށް އައިސް މިކަމާ ވަކާލާތު ކުރި، މިތާ ވެރިންނާ ބައްދަލުކޮށް މަޝްވަރާ ކުރި. އެހެން ނަމަވެސް މިހާތަނަށް ދިޔައިރުވެސް އަޅުގަނޑުމެން ބުނެފަ އޮންނާނީ އަޅުގަނޑުމެންނެއް ތިކަމަކަށް އެއްބަހެއް ނޫނޭ. އާދެ، އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް އަޅުގަނޑުމެންގެ ދިގު ތާރީހަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު ކަމެއް ގޮތުގަ ފާހަގަވެގެން ދިޔައީ 100 އަހަރަށް އަޅުގަނޑުމެންނަށް އައްޑުއަތޮޅުގެ ގަން އިނގިރޭސިންނަށް ދިނުން. ދަންނަވަންތޯ، އެފަހަރުވެސް އިނގިރޭސިންނަށް ގަން ދިނުމުގަ ގެންގުޅުނު ސިޔާސަތަކީ އެތަން ހަމައެކަނި ކުއްޔަށް ދެވުނު. އެހެން ނަމަވެސް މިއަދު އަޅުގަނޑުމެންނަށް މި ފެނިގެން މި ދިޔައީ އެއަށްވުރެ މާބޮޑު ހިޔާނާތެއް ވެގެން ދިޔަތަން. ބުރަ މަސައްކަތުން އަޅުގަނޑުމެންނަށް އެތަން ގާތްގަނޑަކަށް 75 ވަރަކަށް އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް ހޯދުނު. އެހެން ނަމަވެސް ބައްލަވާ، އަޅުގަނޑުމެންނަށް މިއަދު މި ފެނިގެން މި ދިޔައީ ވަރަށް ކުޑަކުޑަ އެއްޗެއް ލިބޭނެ ކަމަށް ވިސްނަވައިގެން އަޅުގަނޑުމެންގެ ކަނޑުގެ ބޮޑު ސަރަހައްދެއް ދޫކޮށްލި މަންޒަރު. އެހެންވީމަ އަޅުގަނޑު މިއަދު ތިބޭފުޅުންނަށް ދަންނަވަން އޮތީ މި ސަރުކާރު މިއޮތީ ބޮޑުތަނުން ފެއިލްވެފަ، މިއޮތީ އަޅުގަނޑުމެން މި ސަރުކާރު ބަދަލު ކުރަން ޖެހިފަ، އަޅުގަނޑުމެން މިކަން ފަހަތަށް ޖެހިގެން ނުވާނެ، އަޅުގަނޑުމެން މިކަމުގަ އެންމެ އިންޗިއެއް ފަހަތަށް ޖެހިގެން ނުވާނެ. އަޅުގަނޑު މި ފުރުސަތު ދަންނަވަން އޮތީ ސަރުކާރު މިއޮތީ ކޮމްޕްރޮމައިޒް ވެފައޭ. އަޅުގަނޑަކަށެއް ނޭނގެ ކިހާ ވަރަކަށް ކަމެއް ކޮމްޕްރޮމައިޒް ވީކީ، ނެގުނީ ކިހާ ލާރިއެއް ކަމެއް ނޭނގެ. އެހެން ނަމަވެސް މީގެ ތެރެއިން ކޮންމެސް އެއްޗެއް ލިބިގެން މެނުވީ މިފަދަ ބޮޑު ހާއިނާތެއް އަޅުގަނޑަށް، މިވަރު ބޮޑު ޣައްދާރެއް އަޅުގަނޑަކަށް މި ގައުމަކަށް ނުވާނެ. އެހެންވީމަ ރައީސުލްޖުމްހޫރިއްޔާ ޖެހޭނީ ފައިބައިވަޑައިގަންނަވަން. އާދެ، މިއަދުވެސް އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ ކޮން މަންޒަރެއްތޯ؟ އަޅުގަނޑުމެންނަށް ފެންނަން މިދަނީ ދައުލަތުގެ ހަޒާނާ ބޭނުންކުރައްވައިގެން މީޑިއާ ބޭނުން ކުރައްވާ އެކި ފަރާތްތަކަށް ފައިސާ ދީގެން މި ކުރެވުނު ގޯސް ކަންތައް ފޮރުވުމަށްޓަކާ މަސައްކަތް ކުރަމުން. އަޅުގަނޑުމެން ފަހަތަށް ޖެހިގެން ތިބެގެން ނުވާނެ. މިކަންކަން ހުއްޓުވަން ނުކުންނަން ޖެހޭނެ. އާދެ، އަތުގަ ބާރެއް އޮތުމަކުންނެއް މި ބާރުގެ ބޭނުން ނަހަމަ ގޮތުގަ ކޮށްގެން ނުވާނެ. މިއަދު ބާރު އޮތީ ބޭނުން ކުރެވިދާނެ. މި ނިމޭނެ ދުވަހެއް އަންނާނެ. އަޅުގަނޑުމެން ނިންމާނަން މިކަން. އާދެ، މިފަދަ އަމަލުތައް ކުރީމަ އަޅުގަނޑަށް މި ފެންނަނީ ފިނޑިކަން. ފިނޑިކަން ނޫން ކަމެއް ނުފެނޭ އަޅުގަނޑުމެންނަކަށެއް. އަޅުގަނޑުމެންނަކަށް މިކަހަލަ ކަންކަން ފޫބައްދަން އުޅުނީމަ ރީތި ސިފައެއް ނުފެނޭ. އަޅުގަނޑުމެންނަށް ފެންނަނީ ހައްތާވެސް ހަޑި ހާވާތަން އަޅުގަނޑުމެންނަށް ފެންނަނީ. މި ފެންނަ ހަޑި ހާވާތަން މި ފެންނަނީ. ހާޒިރު ވަޑައިގެން ތިއްބެވި ލޮބުވެތި ރައްޔިތުން، އަޅުގަނޑުމެންގެ ދިވެހި މަސްކަނޑުތަކަކީ ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ މަސްވެރިން ވަރަށް ބުރަކޮށް، ވަރަށް ގިނަ ދުވަހު މަސައްކަތްކޮށްގެން އެތަނުގެ ސަލާމަތާ ރައްކާތެރިކަން ބެލެހެއްޓި ތަންތަން. މިއަދާ ހަމަޔަށްވެސް އެ މަސްވެރިން އެވަނީ އެތަންތަން ހިމާޔަތްކޮށްފަ. ކޯސްޓް ގާޑް ޒަމާނުގަ ދޯނިފަހަރު ނުކުމެ އަޅުގަނޑުމެންގެ މަސްކަނޑުތައް 200 މޭލާ ހަމަޔަށް ނުކުމެ ބަލަހައްޓަމުން ގެންދިޔައީ. އެހެންނަމަވެސް މިއަދު ބައްލަވާ، އަޅުގަނޑުމެންނަށް މި ދިމާވި ބޮޑު ހިތާމައިގެ ބުރަކަން ބައްލަވާ. އަޅުގަނޑުމެންނަށް މިއަދު މި ކަނޑު ރޯދި މި ވިއްކާލީ މަދު ޑޮލަރުކޮޅަކަށް. މަދު ޑޮލަރުކޮޅަކަށް ވިއްކާތަން މި ފެނުނީ. އެހެންވީމަ މިކަމުގަ އަޅުގަނޑުމެން ލޯމަރާލާ ތިބެގެން ނުވާނެ. ލޯމަރާ ތިބޭނަންތޯ؟ އަޅުގަނޑުމެން ޖެހޭނެ ނުކުންނަން، ފޯރީގަ ނުކުންނަން ޖެހޭނެ. އަޅުގަނޑުމެންގެ މި ލަޝްކަރު މިތަނަށް ނުކުމެ މި ތިބީ މި މަސްކަނޑުތައް އަނބުރާ ހޯދަން. އަޅުގަނޑުމެން ހޯދާފަ ނޫނީ ވަދެގެން ނުވާނެ މިތަނަކުންނެއް. އާދެ، އަޅުގަނޑުމެން ޖެހޭނީ، އަޅުގަނޑުމެން މިތާ މި ތިއްބެވި ހުރިހާ ޕާޓީތަކުގެ ވެރިންނާ ތި އެންމެހާ ބޭފުޅުން މި ތިބީ އަޅުގަނޑުމެންގެ ހުރިހާ ކުލަތަކާ ފިކުރުތައް ދޫކޮށްފަ. އަޅުގަނޑުމެން މި ތިބީ އެކަތިގަނޑެއް ގޮތުގަ މިއަދު ނުކުމެ މިތާގަ. އަޅުގަނޑުމެން އެކަތިގަނޑަކަށް ވާން ޖެހިއްޖެ، އެކަތިގަނޑަކަށް ވާނަން އަޅުގަނޑުމެން. އަޅުގަނޑުމެން ގުޅިގެން މި ސަރުކާރު ބަލިކޮށްލާނަން. ދަންނަވަންތޯ، ބައެއްފަހަރު ރައީސް ޖުމްހޫރިއްޔާ ހީފުޅު ވެދާނެ ސަރުކާރެއްގަ ހުންނެވީމަކާއި ތިމަންނާގެ މައްޗަށް ދައުވާ ނުކުރެވޭނެ. އަޅުގަނޑު ދަންނަވަންތޯ، އަޅުގަނޑުމެންނަށް ދައުވާވެސް ކުރެވޭނެ. ދައުވާވެސް ކުރެވޭނެ. އާދެ، ގާނޫނު އަސާސީގަ އެބަ ބުނޭ އަޅުގަނޑުމެން ދައުވާ ކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން އިރާދަ ކުރެއްވިއްޔާ ރައީސް ޖުމްހޫރިއްޔާ މައްޗަށް މިކަމުގެ އިރާދަ އަޅުގަނޑުމެން ދައުވާ ކުރާނެ ވާހަކަވެސް ދަންނަވަން. އާދެ، ރައްޔިތުންގެ މަޖިލީހުގަ ފޮނުވި ސިއްރު ސިޓީއަކުން މި ގެއްލުނު 44,000 އަކަ ކިލޯމީޓަރަކީ ދަންނަވަންތޯ، ދުނިޔޭގެ ގައުމެއްގެ ބޮޑުމިން ގާތްގަނޑަކަށް ސްވިޓްޒަލޭންޑުގެ ސައިޒެއްގެ ތަނެއް އަޅުގަނޑު މި ގެއްލުނީ. ބައްލަވާލާ، މި ހާދަ ބޮޑު ތަނެކޭ. އަޅުގަނޑުމެންނަށް މިހެން އަކުރެއް ކިޔާލެވިދާނެ. އަޅުގަނޑު ތިބޭފުޅުން ދަންނަވަން އޮތީ ގައުމެއްގެ ނިސްބަތުން ސްވިޓްޒަލޭންޑް ވަރުގެ ބޮޑު ގައުމެއްގެ ސަރަހައްދެއް ކަނޑާ ވަޔާ އަޑިއާއެކީ ގެއްލިގެން މިދިޔައީ. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު ވިސްނާލަން އެބަޖެހޭ މިކަމާ ދޭތެރޭގަ ވަރަށް ބޮޑަށް. އާދެ، ހާޒިރުވެވަޑައިގެން ތިއްބެވި ހުރިހާ ބޭފުޅުން، އައްޑުއަތޮޅުގެ ދެކުނުން މި ގެއްލިގެން މިދިޔަ ބައިގަ އަޅުގަނޑު ދަންނަވަން އޮތީ މި ދަތުރުކުރާ މަސް، އިނގޭތޯ، މި ޓޫނާއަކީ މައިގްރޭޓަރީ ސްޕީސީސް ނޫނީ އަޅުގަނޑު އެއް ސަރަހައްދުން ފެށިގެން އަނެއް ސަރަހައްދަށް ދަތުރުކުރަމުންދާ ތަނެއް. އަޅުގަނޑަށް ލިބުނު މައުލޫމާތުގެ އަލީގަ އަޅުގަނޑުމެން މި ގެއްލުނު ސަރަހައްދަކީ ގިނަ އަދަދެއްގެ މަސް އެތަނުގަ އާލާވެ، އެ މަސްތައް އެ ދަތުރުން ފެށިގެން ދަތުރުކުރަމުން އައިސް ރާއްޖެ އެކި ސަރަހައްދު ތެރެއަށް މަސް ދަތުރުކުރަމުން ދަނީ. އަޅުގަނޑުމެން ގަބޫލު ކުރައްވާ މި މަސްތައް އަޅުގަނޑުމެން އެ މަސް އުފެދޭ ހިސާބުން ފެށިގެން ދާ އަޅާގެން ބަޔަކު ނަގާފި ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަކަށް ދެން އެ ރޯދިއެއް ނުލިބޭނެ. އެއީ މީގެ މައްސަލައަކީ އިނގޭތޯ. މަސްވެރިން މިކަމަށް ސަމާލުވާން ޖެހޭނެ. އެހެންވެގެން މިއުޅެނީ. އާދެ، މީގެ ވިޔަފާރި ނަޒަރިއްޔާތަކުން ބަލާލާއިރު މިއަދު ކީއްވެގެންތޯ މިތަން މުހިންމުވެގެން މިއުޅެނީ؟ ދަންނަވަންތޯ، މޮރިޝަސްއަކީ އެއްވެސް އިރެއްގަ އަޅުގަނޑުމެންހެން މި މަސް ބާނަން އުޅުނު ބައެއް ނޫނޭ. ދޮށީ މަސްވެރިކަން ކޮށް އެއްވެސް އިރެއް މަސްވެރިކަން ކުރި ބައެއް ނޫން. އެމީހުން މި ހަދާ ގޮތަކީ މި ސަރަހައްދު ބަޔަކަށް ވިއްކާލަނީ. ވިޔަފާރި ކުރުމަށް ވިއްކާލަނީ. މީގެ ނަފާ އެމީހުންނަށް ލިބިގެން މިދަނީ. އެ ލިބުމުގެ ސަބަބުން ކިހިނެއްތޯ ވެގެން މިދަނީ؟ އަޅުގަނޑުމެން ލިބެން ހުރި މަސްތައް ނުލިބި ދަނީ. އެމީހުންނަށް ހަމައެކަނި އެއްވެސް ކަމެއް ނުކޮށް ފައިސާ ލިބިގެން ދަނީ. އެ އަޅުގަނޑުމެން މަސްވެރިން، އަޅުގަނޑުމެން ދިވެހި ލޮބުވެތި ރައްޔިތުން މިއަދު ވިސްނަން ޖެހޭ މިތަން ހޯދުމުގަ އަޅުގަނޑުމެން ބުރަކޮށް މަސައްކަތް ކުރަން. ހަމަ އެއާއެކީގަ މި ފޯޅަވަހީގެ ވާހަކަ ދެކެވޭއިރުގަ މި ތަނަކީ ވެސް އަސްކަރީ ގޮތަށް ބަލާއިރު ވަރަށް މުހިންމު ތަނެއް. އެހެންވީމަ އަޅުގަނޑުމެން ދެ ނަޒަރިއްޔާތަކުން ބަލާއިރު މިތަން ހޯދުމަށްޓަކާ މަސައްކަތް ކުރަން ޖެހޭ ވާހަކަ އަޅުގަނޑު މި ފުރުސަތުގަ ދަންނަވާލަން. އާދެ، އަޅުގަނޑުމެންނަށް ޖިހާދު ކުރެވޭނީ އެކި ޒަމާންތައް އެކި ގޮތަށް. މިއަދު އަޅުގަނޑުމެން މި ޖިހާދު ކުރަނީކީ ކަނޑިބަޑިއަކުން ނޫން. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެން މި ޖިހާދު ކުރަނީ ދިވެހިން އަތުން ވަގަށް ނެގި ތަން ހޯދަން މި މަސައްކަތް ކުރަނީ މިއަދު. މިރޭ އަޅުގަނޑުމެން މިތާ މި އެއްވެ މި ތިބީ އަޅުގަނޑުމެން އަތުން ގެއްލިގެން ދިޔަ މުދާތައް ހޯދަން މި ތިބީ. ދަންނަވަންތޯ، އަޅުގަނޑުމެންނަށް އެ ސަރަހައްދުގަ އޮތް، ކަނޑުގަ އޮތް މުއްސަނދިކަން އަޅުގަނޑުމެން އަތުން ގެއްލިއްޖެ. އެތަނުގަ އަޑީގަ އޮތީ ކޯއްޗެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. ތަފާތު މިނަރަލްތައް އެބަހުރި. ތަފާތު ތެޔޮ ހުރެދާނެ ކަމުގެ ޝައްކު އަޅުގަނޑުމެން އެބަ ކުރޭ. މި ތަންތަން ހޯދުމަށް އަޅުގަނޑު މި ތިބީ. އެހެންވީމަ މި ޖިހާދުގަ ތިބޭފުޅުން އަޅުގަނޑުމެންނާއެކީ ބައިވެރިވެވަޑައިގަންނަވަން ޖެހޭ. އާދެ، މޮރިޝަސްއަށް މި ފޮނުވި ސިޓީ އަޅުގަނޑު ދަންނަވާހެން އޮތީ ރައީސް ޖުމްހޫރިއްޔާ އަނބުރާ ގެންނަވާށޭ. އަނބުރާ ގެންނަވާށޭ. އަޅުގަނޑުމެން ތިބޭފުޅާއަކަށެއް މާފް ކުރާކަށް ނެތީމޭ، އަޅުގަނޑު މަދުން ގެއްލުންތައް އަނބުރާ ގެންނަންޖެހޭ އަޅުގަނޑާ ހަމަޔަށް. އާދެ، އަޅުގަނޑަށް ލިބިފަ ވަގުތު ވެސް ހަމަވެއްޖެ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ނިންމާލުމަކުން ދަންނަވަން އޮތީ، އަޅުގަނޑުމެންގެ ވާޖިބެކޭ މިތަން ހޯދަން އަޅުގަނޑު މަސައްކަތް ކުރުމަކީ. ހަމަ އެއާއެކީގަ ދެންމެ މިތަނަށް ޑޮކްޓަރ މުނައްވަރު ފާހަގަކުރެއްވި ފަދައިން ޗާގޯސް އައިލެންޑަކީ ވެސް އަޅުގަނޑުމެން އެކަމާ ދޭތެރޭ ވިސްނާ އަޅުގަނޑުމެން އޭގެ އެއްވެސް ބަޔަކު އަދި ލައްވާފައި ތަނަކަށް ނުވާތީ އަޅުގަނޑު އެތަން ހޯދަން މަސައްކަތް ކުރަން އެބަޖެހޭ. އެ މި ދަންނަވާލި ސަބަބަކީ ދިވެހިރާއްޖެއަކީ ޓޫރިޒަމަށް ވަރަށް ބޮޑަށް ބަރޯސާވާ ގައުމަކަށް ވެފަ، ކާރީގައި އޮތް ޗާގޯސް އެހެން ބަޔަކަށް ގޮއްސި ކަމަށް ވަންޏާ އަޅުގަނޑު ޓޫރިޒަމަށް އަސަރު ކުރާނެ. އެހެންވީމަ އެއްވެސް ބަޔަކަށް އަދި އެތަން ހައްގު ކަމަށް ނިންމާފައި ނެތް ތަނަކަށް ވާތީ އެތަން ހޯދުމަށްޓަކާ ވެސް އެބަ މަސައްކަތް ކުރޭ. އެހެންވީމަ އަޅުގަނޑު ހަމަ އަޅުގަނޑުމެންގެ ލޮބުވެތި ހުރިހާ އެކުވެރިންނަށް ދަންނަވާލަން އޮތީ މި ދެ ކަމުގަ، ޗާގޯސް ހޯދުމުގެ އަދި މި ގެއްލުނު 44 އަކަ ކިލޯމީޓަރު ހޯދުމުގަ ފަސް ނުޖެހޭ މަސައްކަތް. އަޅުގަނޑު ދަންނަވަން ހުރީ އަޅުގަނޑު މިހިރީ ކެރިގެން ސާބިތުކަމާއެކީ ތިބޭފުޅުން އެއްލި ކޮންމެ ވަލެއްގަ ހިފައިގެން އެއާއެކީ ބާރަށް ދިއުމަށް ތައްޔާރަށް. ޔަގީން ކުރައްވާ އަޅުގަނޑުމެން ވަންނާނީ މި މަސައްކަތް ކާމިޔާބު ކޮށްފަ. އާދެ، އަޅުގަނޑު އެދެނީ އަދަށްވުރެ ފެހި ދުވަހެއް އަޅުގަނޑުމެންނަށް ﷲ މިންވަރު ކުރެއްވުން. އަޅުގަނޑު މިކުރާ މަސައްކަތުގަ ﷲ ކާމިޔާބު ކުރެއްވުން. މިތަނަށް ވަޑައިގެން ދެއްވީ ތި ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އަދި ދުރާ ގާތު މި ޖަލްސާ ބެއްލެވީތީ ޝުކުރު ދަންނަވާ އަޅުގަނޑު ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ރައްޔިތުންގެ މަޖިލީހުގެ ދަނގެތީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ރިޓަޔަރޑް ކާނަލް މުޙައްމަދު ނާޒިމް. އަދި ދެންވެސް މި ޖަލްސާގަ ވާހަކަފުޅު ދައްކަވާނީ ވަރަށް ކުޅަދާނަ ޤާނޫނީ ވަކީލެއް، ކުރީގެ ބަންޑާރަ ނާއިބް އަލްއުސްތާޛާ ޢާއިޝަތު އާޒިމާ ޝަކޫރު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ނިޢުމަތްތަކުގެ ވެރި މާތް ﷲ ގެ ޙަޟްރަތަށް. ޞަލަވާތާ ސަލާމުން ވެދުން ކުރަނީ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މާތް އަރިހަށް. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރަން. ކުރީގެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު ވަޙީދު، ޙާޟިރުވެޑައިގެން ތިބި ހުރިހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އަޅުގަނޑަކީ ސިޔާސީ ޕާޓީއެއްގެ މެމްބަރެއް ވެސް ނޫން. އަޅުގަނޑަކީ ވެރިކަމަށް ކުރިމަތިލާން ހުރި މީހެއް ވެސް ނޫން. އަޅުގަނޑަކީ މި ދިވެހި ގައުމުގެ ހައްގު މުދަލެއް، އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންގެ ހައްގު މުދަލެއް ގެއްލުނީތީ، އެކަމާ ކަންބޮޑުވެގެން މިތަނަށް ހާޒިރުވެ ހުރި ދިވެހި ދަރިއެއް. އަޅުގަނޑަކީ ސިޔާސީ ޚިޔާލުތަކުން ބޭރުން ތައުލީމް ލިބިގެން ތިބި ދިވެހި ރައްޔިތުންގެ ވަރަށް ގިނަ މީހުންގެ އިހުސާސްތަކެއް މިއަދު ކެރީ ކުރާ މީހެއް. އަޅުގަނޑަށް ސިޔާސީ ނުފޫޒެއް ފޯރުވޭނެ ބޭފުޅަކު މިތާކު ނެތް. އެކަން މާބޮޑަށް ތިބޭފުޅުން އެނގޭނެ. އެހެންވީމަ އަޅުގަނޑު މިރޭ މިތާ މިހިރީ ކަނޑައެޅިގެން އިހުމާލުން ނުވަތަ ކަނޑައެޅިގެން ބަޔަކު ގެއްލުން ދީފަ އަޅުގަނޑުމެންގެ މުދަލުން ބޮޑު ބައެއް ވިއްކާލި ކަމަށް އަޅުގަނޑަށް ޕާސަނަލީ ގަބޫލު ކުރެވޭނެތީ މިއަދު ތިބޭފުޅުންގެ ހައްގުގަ މިތަނުގަ އަޑު އުފުލަން މަޖުބޫރުވެގެން އަޅުގަނޑު މިތަނަށް ހާޒިރުވީ. އަޅުގަނޑު މިރޭ ތިބޭފުޅުންނަށް އަޅުގަނޑަށް ލިބިފަހުރި މައުލޫމާތެއްގެ އަލީގަ ބަލާނަން ބައެއް މައުލޫމާތު ހިއްސާކޮށްލެވޭތޯ. އާދެ، ތިބޭފުޅުންނަށް މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ ދިވެހިރާއްޖޭގަ 1969 ވަނަ އަހަރު ފެހިކުލައިން ތިބޭފުޅުން އެތެރޭގަ ރޮނގު އެއީ 1969 ވަނަ އަހަރު ދިވެހިރާއްޖޭގަ ގާނޫނަކުން ކަނޑައެޅި މަސްވެރިކަމުގެ ސަރަހައްދު. ބޭރު ރޮނގުން ތިޔަ ފެނިވަޑައިގަންނަވަނީ 1976 ވަނަ އަހަރު ދިވެހިރާއްޖޭގެ ގާނޫނަކުން ކަނޑައެޅި ޚާއްޞަ އިޤްތިޞާދީ ސަރަހައްދު. މިހާރު ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ 1996 ވަނަ އަހަރު ގާނޫނުން ކަނޑައަޅާފަހުރި ދިވެހިރާއްޖޭގެ ކަނޑުތަކުގެ ސަރަހައްދުތައް. މިއީ ޑޮކްޓަރ މުނައްވަރު ޕީއެޗްޑީ ހައްދަވައި ވަޑައިގެންނެވި ފަހުން އަންކްލޯސްގެ ނުވަތަ ޔޫއެން ލޯ އޮފް ދަ ސީ ކޮންވެންޝަންގަ ދިވެހިރާއްޖެ ބައިވެރިވެފަ، އެ މުއާހަދާޔާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ކަނޑުގެ ސަރަހައްދަށް ކަނޑައެޅި ގާނޫނު. އެ ގާނޫނު ކަނޑައެޅުނު ފަހުން ކުރީގަ އަޅުގަނޑު މި ދެންނެވި ދެ ގާނޫނު ވަނީ އުވާލައިފަ. މީ އަޅުގަނޑުމެން އަންކްލޯސްއަށް މި ކޮންޓިނެންޓަލް ޝެލްފް މައްސަލާގަ ހުށަހެޅި ޗާޓު. އެ ޗާޓުގައި އަޅުގަނޑުމެން ހުށަހަޅާފައި އޮތީ ހަމަ 1996 ވަނަ އަހަރުގެ ގާނޫނުގަ އަޅުގަނޑުމެން ހުށަހަޅާފަ ހުރި ޗާޓުތައް. މީ 2010 ވަނަ އަހަރު އަޅުގަނޑުމެން ހުށަހެޅި ޗާޓު. އާދެ، މިކަންތައް މިހެން ވެފަ އޮއްވާ ތިޔަބޭފުޅުންނަށް އިވިވަޑައިގަންނަވަމުން ދަނީ، ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދު މިހާ ހިސާބަށް ދިޔައިރު ދެކުނު ފަރާތުން އެ ކަނޑައެޅިފައެއް ނެތޭ. 2019 ވަނަ އަހަރުގެ ފިޝަރީޒް ގާނޫނު މިހާރު ފެނިވަޑައިގަންނަވަތި. މި ވާހަކަ ވިދާޅުވާ ބޭފުޅުން އެންމެ ފަތުއަޑު ލާފަ، އެންމެ އަޑުގަދަކޮށް ވާހަކަ ދައްކަވާފަ ފާސްކުރެއްވި ގާނޫނުގަ ކަނޑައެޅިގެން އެހެރަ މާއްދާތަކުގަ ހުންނާނެ، އެ މާއްދާތަކުގަ ހުންނާނެ ކޯސްޓް ގާޑުގެ ޒިންމާތައް، ފުލުހުންގެ ޒިންމާތައް، ކަސްޓަމްސްގެ ޒިންމާތައް. އެކަމް ސިފައިންގެ އިސްވެރިން ނިކުމެވަޑައި މިތަނުގަ، ދިވެހިރާއްޖެ ޔުނިފޯމްގަ ނިކުމެވަޑައި، ތިމަންނަމެންނަށް މިހާ ހިސާބަށް ދިވެހިރާއްޖޭގެ ސަރަހައްދަށް އެނގިވަޑައި ނެތޭ ވިދާޅުވީމަ، އަޅުގަނޑުމެން ޖަހަނީ ލަދުން އިސްދަށަށް. ހަމަ ރަނގަޅަށް އަޅުގަނޑު ދަންނަވަން އޮތީ، އަޅުގަނޑު ދެންމެ ހަމަ ދެންނެވި އަޅުގަނޑަކީ ސިޔާސީ ޕާޓީއަކު އައިސް ހުރި މީހެއް ނޫން. އަޅުގަނޑަކީ ދިވެހި ރައްޔިތެއް، ދިވެހި އަންހެން ދަރިއެއް. އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވަނީ ތިބޭފުޅުންގެ އިސް ވެރިކަމުގަ އަޅުގަނޑުމެންގެ ސަރަހައްދު، އަޅުގަނޑުމެންގެ ރައްޔިތުން، އަޅުގަނޑުމެންގެ ގައުމު ހިމާޔަތް ކުރަން ތިބޭފުޅުންނަށް އަޅުގަނޑު އިތުބާރު ކުރާނީ ކިހިނެއް ހެއްޔޭ؟ ކިހިނެއްހޭ ތިބޭފުޅުންގެ ޔުނިފޯމްގަ، ތިބޭފުޅުންގެ ކޮމާންޑުގެ ދަށުގަ ނިކުންނަ އަސްކަރީ ލަޝްކަރަކަށް އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެންގެ ރައްކާތެރިކަމަށް އިތުބާރު ކުރާނީ؟ އަޅުގަނޑަކަށް ޔަގީނެއް ނޫން. އެއްވެސް ދިވެހި ރައްޔިތަކަށް ނިކުމެ މިހެން ބުނަން ކެރިއްޖިއްޔާ، އެއީ ތިބޭފުޅުން އެއާ ދޭތެރޭ ވިސްނާވަޑައިގަންނަވަން ޖެހޭނެ ކަމެއް. މިހާރު މިއޮތީ މޮރިޝަސްއުން އަޅުގަނޑުމެންނާ ދެކޮޅަށް އަންކްލޯސްއަށް، އިޓްލޯސްއަށް ހުށަހެޅި މައްސަލާގަ ހުށަހެޅުނު ޗާޓު. މަތީގަ އޮތީ ދެ ގައުމުގެ ދޭތެރޭގަ ވަކާލާތު ކުރެވުނު ދެ ރޮނގު. މަތީގަ އޮތީ މޮރިޝަސުން ބޭނުންވެގެން ބަހާލަން ހުށަހެޅި ރޮނގު. ތިރީގަ އޮތީ ދިވެހިރާއްޖޭން ބަހާލަން ހުށަހެޅި ރޮނގު. މި ދޭތެރޭގަ 14 މޭލު. ދުނިޔޭގެ ފެންވަރުގެ ގާނޫނީ ވަކީލުން ހޯއްދަން ޑޮކްޓަރ މުނައްވަރު ވިދާޅުވާހެން އެތައް މިލިއަން ޑޮލަރެއް ޚަރަދުކޮށްގެން މި ވަކާލާތު ކުރީ 14 މޭލު ފަހަތަށް ޖައްސަން. އެ ވަކާލާތުން އަޅުގަނޑުމެންނަށް އަދި ލިބުނީ ކޯޗެއްތޯ؟ ތިރީގަ އިންދަ ޗާޓު އެވެސް ދެބައިކުޅަ އެއްބައި. ދެން ވެސް އަޅުގަނޑުމެން ބުނަންވީތޯ އަޅުގަނޑުމެންނަށް ބޮޑުބައެއް ލިބުނީ؟ އަނެއްކާ އަޅުގަނޑުގެ އެންމެ ބޮޑު ގާނޫނީ ސުވާލަކީ، އެބޭފުޅުން އެ ވިދާޅުވާ ރޮނގު އަޅުގަނޑުމެން ރޮނގަކަށް ބަދަލު ކުރަން ކޯޗަކަށްހޭ އަޅުގަނޑުމެން ރިލައި ކުރީ؟ ކޮން ސަރވޭއެއްހޭ ދިވެހިރާއްޖޭން ކުރީ؟ ކޯޗަކަށް ރިލައި ކޮށްފަ ބުނި އެއްޗެއް ހެއްޔޭ މި؟ މި ހުންނަނީ ގާނޫނީ ބޮޑެތި މައްސަލަ. މި ގާނޫނީ ބޮޑެތި މައްސަލަތައް ހުރީމަ އަޅުގަނޑުމެން މި ވާހަކަ މިހެން ދައްކަން ޖެހުނީ. މިހާރު ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ އަންކްލޯސްގަ ނޫނީ ޔޫއެން ލޯ އޮފް ދަ ސީ ކޮންވެންޝަންގަ އީއީޒެޑް ބަހާލުމުގަ ގެންގުޅެން ޖެހޭ ގާނޫނީ ހަމަ. އަޅުގަނޑުމެން ނިކުމެ ދިވެހި ދައުލަތުން ރާއްޖޭގެ ހައްގުގަ ވަކާލާތެއް ނުކުރޭ އަޅުގަނޑުމެން ނުބުނާނެ ކަމެއް ނުބަލޭ. އަޅުގަނޑުމެންނަކަށް އެފޯޑެއް ވެސް ނުކުރެވޭނެ އެހެން ބުނާކަށް. ކަނޑައެޅިގެން ތި މާއްދާއިން އެނގިވަޑައިގަންނަވާނެ އެ މާއްދާގައި އޮތީ Conflict should be resolved on the basis of equity and in the light of the relevant circumstances, taking into account the respective importance of the interest involved to the parties as well to the international community as a whole. އިކުއިޓީއާ އިކުއިޑިސްޓެންސާ އެއީ ތަފާތު ދޭއްޗެއް. އިކުއިޑިސްޓެންސަކީ ހަމަޔަށް ދެބައިކުރުން. އިކުއިޓީއަކީ އިންސާފު. އިކުއިޓީއަކީ އިންސާފު، އިކުއިޑިސްޓެންސަށް ބައިކަމަށް ވަންޏާ ހަމަޔަށް ބައިކުރީމަ އިންސާފު އޮންނާނެ ގޮތުގަ ދޭތެރޭ ބަލާކަށް ނުޖެހޭނެ. އެހެންވީމަ، އަންކްލޯސްގަ އޮންނަ ޕްރިންސިޕަލްއަކީ އިންސާފު. އިންސާފު ގާއިމް ކުރުން. އިންސާފު ގާއިމް ކުރާ އިރުގަ އެ ގައުމަކަށް ރެލަވަންޓް ސަރކަމްސްޓެންސަސް. ކޮބާތޯ ދިވެހިރާއްޖެ ރެލަވަންޓް ސަރކަމްސްޓެންސަސް؟ ދެންމެ އަޅުގަނޑުމެންގެ އެކްސްޕަރޓަކު ވިދާޅުދެއްވި. އެއީ އަޅުގަނޑުމެންނަކީ މަސްވެރި ގައުމެއް. އަޅުގަނޑުމެންނާ ދެކޮޅަށް ވަކާލާތު ކުރަން ނިކުމެ ތިބީކީ އެތަން ބޭނުން ކުރާ ބައެއް ނޫން. އަޅުގަނޑުމެންނާ ދެކޮޅަށް ވަކާލާތު ކުރަން ނިކުމެ ތިބީ ގައުމެއް ނޫން. ޔޫއެންގެ ޗާޓަރގަ ގައުމެއް ނޫން. އަދި އައިސީޖޭގެ ރޫލިންއެއް އޮތޭ ދިވެހިރާއްޖޭން ވިދާޅުވަނީ. އަޅުގަނޑު ހައިރާންވަނީ މިކަމަށް. ދިވެހިރާއްޖޭން ވިދާޅުވާއިރުގަ އައިސީޖޭ ރޫލިންއަކުން ޑީކޮލޮނައިޒޭޝަން ނުނިމޭ. އަދި މިއަދާ ހަމަޔަށް، އަދި މިއަދާ ހަމަޔަށް ނޯންނާނެ މޮރިޝަސްއަކަށް ޝާގޯސް ހަވާލުކޮށްފައެއް. އަދި މިއަދާ ހަމަޔަށް ނޯންނާނެ. އަދި މިއަދާ ހަމަޔަށް، އަދި މިއަދާ ހަމަޔަށް ނޯންނާނެ މޮރިޝަސުން ޝާގޯސް ބޭނުންވެގެން ޔޫއެންއަށް ހުށަހަޅާފައެއް. އެކަމް އަޅުގަނޑު މިތިބީ އެތަން ދީގެން. އަޖައިބެއް ކަމެއް ނޫންތޯ؟ އަޅުގަނޑު މިތިބީ މިތަން ދީގެން. އަޅުގަނޑު ދީފަ މި ބުނަނީ މިކަމާ ވަކާލާތު ކުރާ މީހުންނަށް ކަލޭމެން ތިއުޅެނީ ގައުމުގެ މަސްލަހަތު ނަގާލާށޭ. ކަލޭމެންނަކަށް ކުރެވޭނެ ކަމެއް ނެތޭ، އިސްތިއުނާފެއް ނުކުރެވޭނެ. ދެން އަޅުގަނޑު ތިބެނީ ގޭގަ. ދެން އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް ދަންނަވާލަން ބޭނުން. އެހެން އަޅުގަނޑުމެން ވަކާލާތު ކުރިއިރު ދެންމެ މި ދެންނެވި އާޓިކަލް 59އަށް ހަވާލާ ދީފަ އިކުއިޓީގެ ވަކާލާތު ކޮށްފައެއް ނެތް. ހުކުމް ބައްލަވާލައްވައިފިއްޔާ ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ ދިވެހިރާއްޖޭން އެންމެ ފުރަތަމަވެސް ބުނީ އިކުއިޑިސްޓެންސަށް ދާށޭ. އިކުއިޑިސްޓެންސަށް ބަލައިފި ކަމަށް ވިޔަސް، އިކުއިޑިސްޓެންސްގަ އިންނާނީ ތްރީ ސްޓޭޖް ޓެސްޓް އެއަށް ކިޔާނީ. ފުރަތަމަ ސްޓޭޖަކީ ހަމަހަމަޔަށް ރޮނގެއް ދަމާފަ، އެ ރޮނގުގެ ސަބަބުން ބޭއިންސާފެއް ކްރިއޭޓް ވޭތޯ ބެލުން. ރެލަވަންޓް ސަރކަމްސްޓެންސަސް ބަލާފަ، އޭގެ ސަބަބުން ބޭއިންސާފެއް ކްރިއޭޓް ވޭތޯ ބަލާފަ، އެ ބޭއިންސާފެއް އޮވެއްޖިއްޔާ، އަޅުގަނޑުމެން ވަކާލާތު ކުރާ ގޮތަކަށް ބަލާފަ އެޑްޖަސްޓް ކުރުން. އެއީ އަންކްލޯސްގެ އަދި ތްރީ ސްޓެޕް ރޫލަކީ ވެސް. އެހެންނަމަވެސް، ހުކުމްގަ ވަރަށް ސާފުކޮށް އެބައި، ވަރަށް ސާފުކޮށް އެބައި، ދިވެހިރާއްޖޭން ވަކާލާތު ކޮށްފައެއް ނެތޭ އެ ބޭއިންސާފްގެ މައްސަލައިގަ. ދިވެހިރާއްޖޭން ބުނެފަ އޮތިއްޔޭ، ތިމަންނަމެން މި ބުނާ އެއްކަލަ 14 މޭލު ރޮނގުން ހަމަޔަށް ބަހާލައިފި ކަމަށް ވަންޏާ އިތުރަށް އަންނާނެ ބޭއިންސާފެއް ނެތޭ. މީ އަޅުގަނޑުމެން މި ޖައްސާ މައްސަލައަކީ. ކަނޑައެޅިގެން އެއޮތީ ހުކުމްގަ ބަޔާންކޮށްފަ، ދިވެހިރާއްޖޭން އެއްބަސްވޭ، ދިވެހިރާއްޖޭން ބުނާ ރޮނގު، ދެންމެ އަޅުގަނޑު ދެންނެވި ރޮނގުން ބަހާލައިފި ކަމަށް ވަންޏާ އިތުރު ބޭއިންސާފެއް ނެތްކަމަށް. މީ އަޅުގަނޑުމެންގެ ގާނޫނުގަ 200އަކަށް ކިލޯމީޓަރ ނޯޓިކަލް މޭލް ނަގާފަ އޮއްވާ، އަޅުގަނޑުމެންގެ ގާނޫނު މި ހުރިހާ ހިސާބު މިކަން ގޮސް އޮއްވާ، ދިވެހި ދައުލަތުގެ ބަންޑާރަ ނާއިބުގެ ފަރާތުން ގޮސް ވަކާލާތު ކުރިއިރު ދެއްކި ވާހަކަ. މި ވާހަކަ ދައްކާފަ ދެން ނިކުމެ އިތުރު އެއްޗެއް ވިދާޅުވިޔަކަސް އަޅުގަނޑުމެންނަކަށް އެ ޖަސްޓިފައިއެއް ނުކުރެވޭ. އަޅުގަނޑުމެންނަކަށް ޖަސްޓިފައި ކުރެވޭނެ އެއްވެސް ކަމެއް ނެތް. އަޅުގަނޑުމެން މި ދަންނަވާ ވާހަކަޔަކީ، އަދި 59، އާޓިކަލް 59ގެ ދަށުން ވަކާލާތު ނުކުރިޔަސް މި ހިސާބަށް ދިޔާމަ ވެސް، އަޅުގަނޑުމެންގެ ޚާއްޞަ ހާލަތުގެ ވާހަކަ ދެއްކި ނަމަ، އަޅުގަނޑުމެންނަށް މިއަށްވުރެ ތަންކޮޅެއް ބޮޑު ތަންކޮޅެއް ލިބުނީހޭ. ދުނިޔޭގަ ވަކާލާތު ކުރެވޭ، ޔޫއެން ލޯ އޮފް ދަ ސީ ކޮންވެންޝަން ދަށުން ވަކާލާތު ކުރެވޭ ތިން ގޮތެއްގެ ތެރެއިން ދެ ގޮތެއް މި ދެންނެވީ. ތިންވަނަ ގޮތަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ފަހުން ނިމިގެން ދިޔަ މި ދެންނެވީ 200 ނޯޓިކަލް މައިލްސް ބެހުމުގެ މައްސަލަ. ދެން އަޅުގަނޑުގެ ވަގުތު ހަމަވުމާއެކު އަޅުގަނޑު އިތުރަށް އެންމެ ވާހަކައަކަށް އަލިއަޅުވާލާނަން. އެއީ ޝާގޯސްގެ ސޮވްރިނިޓީ ނުވަތަ ސިޔާދަތީ ބާރުގެ ވާހަކަ. އަޅުގަނޑުމެންނަށް ހަމަ އަނެއް ތިބޭފުޅުންނަށް ދަންނަވާލަމުން މީ ތަފާތު ދެ މައްސަލައެއް. ކޮންމެ ބައެއްގެ އަތުގަ ޝާގޯސް އޮތަސް އަޅުގަނޑުމެންނަށް 200 ނޯޓިކަލް މައިލްސްގެ ކްލޭމް އޮންނާނެ. އެހެންވީމަ ޝާގޯސްގެ ސިޔާދަތީ ބާރުގެ ވާހަކަ އަޅުގަނޑުމެން ނުދައްކައިގެން މި ނުލިބުނު ވާހަކަޔަކީ ޖަސްޓިފައިޑް ވާހަކައެއް ނޫން. ދެން އޮތް ސުވާލަކީ، ކީއްވެތޯ އަޅުގަނޑުމެންނަށް ޝާގޯސްގެ ސިޔާދަތީ މައްސަލައިގަ ދިވެހިރާއްޖެއަށް މިވަރުގެ ސިޓީއެއް ފޮނުވީމަ އަޅުގަނޑުމެންނަށް އުނދަގޫވަނީ؟ ދެކަމެއް. ފުރަތަމަ ކަމަކަށް، ދިވެހިރާއްޖެއާ ދެކޮޅަށް ބަޔަކު ޝަރީއަތަށް މައްސަލައެއް ހުށަހަޅާފަ އޮއްވާ، އެދޭތެރެއަށް ދިވެހި ދައުލަތުގެ ހިންގާ ފަރާތަކުން ނުވަދެވޭނެ. It's out of question، އިނގޭތޯ؟ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ދައުލަތުގެ މައްޗަށް ދައުވާކޮށްފައި މައްސަލައެއް ޝަރީއަތުގަ ހިނގަނިކޮށް އެތަނަކަށް ވެދެވަޑައެއް ނުގެންނެވޭނެ. ބަންޑާރަ ނާއިބަށް ގާނޫނު އަސާސީގެ 133 ވަނަ މާއްދާގެ ދަށުން އެ ކޯޓުގަ ވިދާޅުވެވޭނެ ތިމަންނަމެން ގަބޫލުކުރާ ސިޓީއެއް ނޫނޭ އެއީ. އެ ބާރު އޮންނާނެ ގާނޫނު އަސާސީގެ 133 ވަނަ މާއްދާގަ. އެހެން މި ދަންނަވަނީ، އެ ގާނޫނު އަސާސީ ތަސްދީޤު ކުރިއިރު ހުރި ބަންޑާރަ ނާއިބަކީ އަޅުގަނޑު. އެހެންވެގެން މި ދަންނަވަނީ. އެހެން އެދުވަހު އިޓްލޯސްގަ ވިދާޅުވި ނަމަ، އެ އިޓްލޯސްގެ ހުކުމަކަށް އެ ސިޓީއަކަށް ހަވާލެއް ނުދެވޭނެ. އެ ބާރެއް ނޯންނާނެ އެއްވެސް ބަޔަކަށް. އެއީ ދަންނަވަން ޖެހޭ. އަނެއް ކަމަކަށް، އަނެއް އަޅުގަނޑު މި ނިންމާލަނީ، އަނެއް ކަމަކަށް އައިސީޖޭގެ ރޫލިންއެއްގެ ވާހަކަ ވިދާޅުވަނީ، އައިސީޖުން ނިންމި، އައިސީޖޭއަކުންނެއް މޮރިޝަސްއަކާއެއް ޗާގޯސް ހަވާލެއް ނުކުރޭ. މިއަދު އަޅުގަމެންނަށް ކުރެވޭނީ ދެން ކޮންކަމެއްހޭ؟ މިއަދު އަޅުގަމެންނަށް ކުރެވޭނެ ކަމަކީ ދެކަމެއް. އެއްކަމަކަށް އައިސީޖޭ މޮރިޝަސް ހަވާލު ނުކުރާ ހިނދު އަޅުގަމެން އެދުވަހު އެކަމާ އިހުތިޖާޖު ނުކުރީމަ، މިއަދު އަޅުގަމެންނަށް އިހުތިޖާޖު ކުރެވޭނެ. އަޅުގަނޑުމެންގެ ކަނޑުގެ 44 އަކަ ކިލޯމީޓަރު ވެރިޔަކު ނެތް ތަނަކަށް ހަވާލު ކުރަން ކާކާހޭ ހަވާލު ކުރަންވީ؟ ކީއްވެތޯ އަޅުގަމެންނަށް އެ ސުވާލު ނުކުރެވެނީ؟ އެ ސުވާލު އަޅުގަމެންނަށް ކުރެވޭނެ. އެއީ ގައުމުގެ ހައްގުގަ މިއަދު ބަންޑާރަ ނާއިބު ކުރައްވަންވީ ކަމަކީ. އަދި ހަމައެއާއެކު އަޅުގަމެންނަށް މިއަދު ދެން ކުރެވޭނެ އިތުރު ކަމަކީ، އިޓްލޮސްއަށް އަޅުގަމެން މި ހުކުމް ގަބޫލު ނުކުރާކަން އަޅުގަމެންނަށް އެނގޭނެ. އެކަން ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާގެ ބާރެއް ބޭނުމެއް ނެތް. އެކަން ކުރައްވަން ޖެހެނީ ބަންޑާރަ ނާއިބު. ބަންޑާރަ ނާއިބަކީ ދިވެހި ދައުލަތުގެ ގާނޫނު އަސާސީގެ ބެލެނިވެރިޔަކީ. އެއީ އަޅުގަމެންނަށް ކުރެވެން ޖެހޭނެ ކަމެއް. ހަމަ މި ދެންނެވިހެން ދިވެހި ދައުލަތުގެ ހައްގުގަ ތެދުވާނީ ދިވެހިން. ދިވެހިންނަށްވާ ހުރިހާ އެންމެން މިއަދު މިތާ މިތިބީ. އަޅުގަނޑުމެން މި ވަކާލާތު ކުރަނީ އަޅުގަނޑުމެންގެ އެކަނި ދަރިންނަށް މި މަސްކަނޑު ހޯދާދޭކަށް ނޫން. ހަމަ އެބޭފުޅުންގެ ދަރިން ވެސް މީގެން ފައިދާ ނަގާނެ. އަޅުގަނޑަށް ވަރަށް ގިނަ ދުވަސް ފަހުން މިކަހަލަ ޕޯޑިއަމަކަށް މި އާދެވުނީ. އެހެންނަމަވެސް ވަރަށް އުފަލާ ހިތްހަމަޖެހުމާއެކު މި ފައިބަނީ. ކުރިން ވެސް ދެންނެވިހެން ތި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ ވަރަށް އުފާވެރިކަމާއެކު އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތް ހުއްޓާ ނުލާ ކާމިޔާބު ހޯދޭނެ. އެއްގޮތަކަށް ހީ ނުކުރައްވާތި އަޅުގަނޑުމެން ހުއްޓޭނެ ނޫން. މި އަޅުގަނޑާއެކުގަ ދިވެހި ރައްޔިތުންގެ ހެޔޮ ދުޢާ އޮތީ. އަޅުގަނޑާއެކު ދިވެހި ރައްޔިތުން ތިބީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. ޝުކުރިއްޔާ އަލްއުސްތާޛާ ޢާއިޝަތު އާޒިމާ ޝުކޫރު. ދެން މި ޖަލްސާގަ ވާހަކަފުޅު ދައްކަވާނީ ކުރީގެ ހޯމް މިނިސްޓަރ އަލްފާޟިލް ޢުމަރު ނަޞީރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. އާދެ، އަޅުމެން އަތުން ކަނޑުގެ 44 އަކަ ކިލޯމީޓަރު ގެއްލުނު ދުވަހު ސަރުކާރުގެ ހުރިހާ ބޭފުޅުން ނުކުންނަވާ، ވަރަށް ބޮޑު ކާމިޔާބީއެއް ލިބިގެން، އެއްބަޔަކު އަނެއްބަޔަކަށް ބައްދާ އުފާފާޅުކޮށް ހެދި. އަޅުގަނޑުމެންނަށް ކަނޑުގެ ބައެއް ލިބިގެންނޯ އުފާފާޅުކުރީ. އަޅުގަނޑު ހިތަށް އެރީ، ހަމަ މިސާލެއް ގޮތަށް ދަންނަވާލާނަން، ހޮސްޕިޓަލަށް އޮޕަރޭޝަން ތިއޭޓަރަށް މީހަކު ވައްދާފަ، އިރުގަނޑެއް ކޮށްފަ ޑޮކްޓަރު ނުކުމެގެން އައިސް އޭނަ އާއިލާ މީހުން ކާރީގަ އުފާކުރާށޭ، އުފާކުރާށޭ. ކަލޭމެންނޭ މޮޅުވީ. ކަލޭގެ ދަރިފުޅުގެ ދެފައި ތިމަންނަ ކަނޑައެއްނުލެވޭ، އެއްފައޭ ކަނޑާލީ. މިހިން ބުނުން ކަހަލަ ކަމެއް މިކަމަކީ. އަޅުގަނޑުމެން އަތުން ބައެއް ގެއްލުނިއްޔޭ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ދިވެހިން އަތުން 44 އަކަ ކިލޯމީޓަރު ގެއްލުނީ. އެއީ ހަގީގަތަކީ. އަޅުގަނޑުމެންނަކަށް ލިބުނު އެއްވެސް އެއްޗެއް ނެތް. އެ 44 ކިލޯމީޓަރު ލިބުނީ މޮރިޝަސްއަށް. އެކަމަށް ބާރުއެޅީ ތިންވަނަ އެހެން ގައުމަކުން. އަޅުގަނޑުމެންނަކަށް ލިބުނު އެއްޗެއް ނެތް. އަޅުގަނޑުމެންގެ މަސްވެރިންގެ ތެރެއިން ކޮންމެ ދުވާލަކު 500 ގަނޑެތި ދިވެހިންގެ ތެރޭ މަހަށް ފުރާ 5000 އާއިލާގެ މީހުން ކައިބޮއި ހަދަނީ މަސްވެރިކަމުގެ އާމްދަނީން. އެ ހުރިހާ އެންމެގެ ހައްގުތައް ދިވެހި ސަރުކާރުން ދޫކޮށްލާފަ މޮރިޝަސްއަށް ކަނޑު ހަވާލުކުރީ. އާދެ، ސަރުކާރަށް ތާއީދުކުރާ ބޭފުޅުން ވިދާޅުވާ ވާހަކައެއް މިރޭ އެބަޖެހޭ ބިންދާލަން ކޮންމެހެން ވެސް. ސަރުކާރަށް ތާއީދުކުރާ ބޭފުޅުން ވިދާޅުވަނީ، ދެން ކޮންމެ ސަރުކާރު އަންނަމަސް މިހިންނޭ ވާނީ. ކަލޭމެން ތިބިނަމަސް މިހިންނޭ ވާނީ. ކޮބާހޭ ތަފާތަކީ؟ ދަންނަވާނެ ފުރަތަމަ ތަފާތު. ފުރަތަމަ ތަފާތަކީ، ރާއްޖޭގެ އެއްވެސް ރައީސަކު، އެއްވެސް ސަރުކާރަކުން ނެތް މޮރިޝަސްގެ ކަނޑެއްކަމަކަށް މިތަން ގަބޫލުކޮށްފަކައެއް. އެކަމަކު، މި ސަރުކާރު އިޓްލޮސްގަ މި މައްސަލަ ހިނގަމުން ދަނިކޮށް، ސިޓީއެއް ފޮނުވާ ބުނެފި މޮރިޝަސްގެ ކަނޑެކޭ ތި ކަނޑަކީ. މޮރިޝަސްގެ ކަނޑެކޭ ތި ކަނޑަކީ. އެހެން ސަރުކާރެއް އޮތްނަމަ އެހެންނެއް ނުބުނާނެ. މޮރިޝަސްގެ ކަނޑެއް ކަމަށް ދިވެހިރާއްޖޭން ގަބޫލު ކުރީމަ، އިޓްލޮސްގަ ތިބޭ ފަނޑިޔާރުން އެނގޭނެ ކީކޭކަން މި ބުނީ. އަދި އިބްރާހިމް މުހައްމަދު ސޯލިހަށް މި ބުނެވުނު އެއްޗެއް ފަހަރެއްގަ ނޭނގުނު ކަމަށް ވިޔަސް. އެމީހުން އެ ނިންމީ، އެމީހުން ނިންމަންވާ ގޮތަށް. އެމަ ފުރަތަމަ ނުކުތާއަކީ، އެހެން ސަރުކާރެއް އޮންނަމަ، މޮރިޝަސްގެ ކަނޑެއް ކަމަކަށް ބުނެ ސިޓީއެއް ނުއެއް ފޮނުވާނެ. ދެވަނަ ނުކުތާއަކީ، އަދި ކޮންމެ ގޮތަކަށް އިޓްލޮސުން ނިންމި ކަމަށް ވިޔަސް، ދިވެހި ސަރުކާރަށް އޮތް ހައްގު އެކަން ގަބޫލުނުކޮށް ތިބޭ. އެކަން ގަބޫލުނުކޮށް ތިބުމުގެ ހައްގު އޮތް. އިޓްލޮސްގެ ކިތައް ނިންމުން އެބައޮތްތޯ ސަރުކާރުތަކުން ގަބޫލު ނުކޮށްގެން ބާއްވާފަ އޮތްގޮތަށް؟ އެތައް ނިންމުމެއް އެބަ އިޓްލޮސްގެ ސަރުކާރުން ގަބޫލު ނުކޮށްގެން ބާއްވާފަ. އެމަ ދިވެހި ސަރުކާރަށް އޮތް ހައްގު އެކަން ގަބޫލު ނުކޮށް އަޅުގަނޑުމެން ތިބުމުގެ ހައްގު އޮތް. މީހަކާ އިންނަންވެގެން ރަން ކިޔާއިރުގަ ރަން ކީދާނެ، ރަން ގަބޫލު ކުރީމާ ރަން ރަނަކަށް ވާނީ. އެހެން ނޫނިކާ ނުވާނެ ރަން ރަނަކަށެއް. އިޓްލޮސްގެ ނިންމުން، އިޓްލޮސްގެ ނިންމުން ނިންމުމަކަށް ވާނީ ދިވެހި ސަރުކާރު އެކަން ގަބޫލު ކުރީމާ ނިންމުމަކަށް ވާނީ. އެމަ އެއީ އަޅުގަނޑު ދަންނަވާނީ ތަފާތަކީ ސަރުކާރަށް ތާއީދު ކުރާ ބޭފުޅުން މި ދައްކާ ވާހަކައެއް. ދެން އޮތީ އަޅުގަނޑުމެންގެ ޚާރިޖީ ސިޔާސަތު. މި މައްސަލައިން އަޅުގަނޑުމެންނަށް ޔަގީންވާ ކަމަކީ، ޚާރިޖީ ސިޔާސަތު ކޮންޓްރޯލް ކުރަނީ އެހެން ގައުމަކުންކަން. އެއީ އަޅުގަނޑުމެން ޔަގީންވާ ކަމަކީ. މި ތުހުމަތު އަޅުގަނޑުމެން ކުރާތާ ކޮން ޒަމާނެއްތޯ މިހާރު؟ މި ސަރުކާރު ފެށުނީއްސުރެން އަޅުގަނޑުމެން ބުނަން، ޚާރިޖީ ސިޔާސަތު ކޮންޓްރޯލް ކުރަނީ އެހެން ގައުމަކުންނޭ. މިތަނަށް ސިފައިން ބާލާ، ހެލިކޮޕްޓަރު ދުއްވާ، މީ ކޮން ގަނޑެއްތޯ މި ގަންނަނީ؟ އަޅުގަނޑުމެން މިކަން ނޭނގިގެނެއް ނޫޅެމޭ އަޅުގަނޑުމެންނެއް. އެމަ އަޅުގަނޑުމެން ޚާރިޖީ ސިޔާސަތު ކޮންޓްރޯލް ކުރަނީ އެހެން ގައުމަކުން. އަޅުގަނޑު މާ ބޮޑަކަށް މާ ތިލައެއް ނުކުރާނެ ވާހަކައެއް. އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވާނީ، މީގެ ކުރީގެ އެއްވެސް ސަރުކާރަކުން ޗާގޯސްއަކީ މޮރިޝަސްގެ ތަނެއްކަމަށް ގަބޫލު ނުކޮށް އޮތް އޮތުމަކީ، އަޅުގަނޑުމެންގެ ޚާރިޖީ ސިޔާސަތުގެ އަމިއްލަވަންތަކަން ދައްކާ ކަމެކޭ. ދިވެހިރާއްޖޭގެ ހުރިހާ ރައީސުން، ޑޮކްޓަރ ވަހީދު ވެސް އެބަ އިންނެވި މިތާނގަ، މިއަދު ދުނިޔޭގަ ތިއްބެވި ހުރިހާ ރައީސުން، ރައީސް މައުމޫން، ނަޝީދު، ވަހީދު، ޔާމީން، ހުރިހާ ބޭފުޅުން ވަނީ މި ސިޔާސަތު ހިފަހައްޓަވާފަ. އަޅުގަނޑުމެން މި ދޫނުދީ ހިފަހައްޓާފަ ވަނީ. ކޮން ބިރިޔާނީއެއް ކައިގެންތޯ ދޫކޮށްލީތީ؟ އަޅުގަނޑުމެންނަށް އިނގޭ ބިރިޔާނީ ލެވިކަން. ބިރިޔާނީއާ އެކުގަ މިތަން ދޫކޮށްފަ މިއޮތީ. ފުށްގަނޑެއްހެން މޮޑެވޭ ރައީސުން، ފުށްގަނޑެއްހެން މޮޑެވޭ ރައީސުން ގައުމުތަކަށް އަންނަ ގަޑީގަ ބޮޑެތި ގައުމުތަކުން ވަދެ ފުށްގަނޑެއްހެން މޮޑޭނެ އިނގޭތޯ. އެހެން ވެގެން އަޅުގަނޑުމެން ގައުމުތަކުގެ ވެރިންނަށް ބާރުގަދަ މީހުން ގެންނަން ޖެހެނީ އެހެން ވެގެން. ވަކިން ޚާއްޞަކޮށް މިކަހަލަ ރައީސުން އަންނަ ގަޑީގަ އެހެން ގައުމުތަކަށް ވަދެ އެމީހުން ނިންމަން ހުންނަ ކަންކަން ކުއްލިއަކަށް ކުރުގަޅުވާލާފަ ނިންމާނެ ވަރަށް ފަސޭހައިން. ދިވެހިރާއްޖޭގެ ތާރީޚު އެބަ މިކަން ފެންނަން. 1956ގަ ކިލެގެފާނު ޕްރައިމް މިނިސްޓަރު ކަމުގެ ދަށުގަ އިނގިރޭސިން ކިލެގެފާނު އޮޅުކޮށްގެން، އަތުން ލަވައިން ކާންދޭ ވަރަށް ކާރިކޮށްގެން، ލަންކާޔަށް ގެންގޮއްސަ އެއްބަސްވުމެއްގަ ސޮއެކުރުވި އިނގިރޭސި ހައިކޮމިޝަންގަ ކިލެގެފާނު ބައިންދާފަ، އައްޑުއަތޮޅު ގަން 100 އަހަރަށް ދިނުމުގެ އެއްބަސްވުމުގަ ކިލެގެފާނު އެކަނި ބައިންދާފަ ސޮއެކުރުވި. އޭގެ ކުރިން އެކަން ހިނގި ބަލަމާ ހިންގަވާ. ކިލެގެފާނު އޮޅުކުރަން ކީއްތޯ ކުރީ އަސްލުގަ؟ މި ވާހަކަ މި ދަންނަވާލަނީ އަޅުގަނޑުމެންގެ މިއަދުގެ ކިލެގެފާނު ވެސް އޮޅުކުރީމަ އެ ވާހަކަ ދަންނަވާލަމުން މި ދަންނަވާލަނީ. އަޅުގަނޑުމެންގެ އޭރުގެ ކިލެގެފާނު ބޮޑުނާކޮޅުގަ އިންޖީނު އަޅާދޭނެ ވާހަކަ އިނގިރޭސިން ބުނި. އިރުއިރުކޮޅުން އޭރުގެ ކިލެގެފާނު ސްރީލަންކާއަށް ގެންދަވާ ރިސެޕްޝަންއާ އެއްޗެހި ދެއްވާ މިހެން ހައްދަވާ. އެ ކިލެގެފާނު ރާއްޖޭގެ އެތެރޭގަ ދަތުރުކުރައްވަނިކޮށް، އެމަނިކުފާނު ދަތުރުކުރެއްވި ބޯޓު ފަރަކަށް އެރީމަ، އިނގިރޭސިވިލާތުގެ މަނަވަރެއް ދުވެފަ އައިސް އެމަނިކުފާނު ވަގުތުން ނަގައިގެން ގެނައި. ވަކިން ޚާއްޞަކޮށް، އިނގިރޭސިން ހަދިޔާކުރި ކިލެގެފާނަށް އާގު ބޯޓެއް. އެ އާގު ބޯޓުގެ ނަމަކަށް އޮތީ ކިލެގެފާނުގެ އަނބިކަނބަލުންގެ ނަމުން ނަން ދެއްވާފަ، އެމްވީ އާމިނާ ދީދީ ކިޔާފަ ނަން ދެއްވާފަ، އޭތި ހަދިޔާކުރީ ކިލެގެފާނަށް. މީ ކީއްކުރަން ކުރާ ކަމެއްތޯ؟ މިއީ ވެރިން އޮޅުކުރަން ވެގެން ކުރާ ކަންތައް. މިވެރި މީހާވެސް މިހިރީ އޮޅުކޮށްފަ. އެދުވަހު ކިލެގެފާނު އިނގިރޭސިވިލާތުގެ ހައިކޮމިޝަންގަ ބައިންދާފަ، އައްޑުއަތޮޅު ގަން 100 އަހަރަށް ދިނުމުގެ އެއްބަސްވުމުގަ ސޮއެކުރުމަށް އެދުނުއިރުގަ، ކިލެގެފާނު މި އިންނެވީ އިނގިރޭސިވިލާތުގެ ފިޝް އެންޑް ޗިޕްސް ފަރިއްކޮޅުގައި. ދެން ކިހިނެއްތޯ ހަދާނީ؟ މިއަދުގެ ކިލެގެފާނު މި ދަންނަވާ ސިޓީގަ ސޮއެކުރިއިރު މި އިންނެވީ ބިރިޔާނީ ފަރިއްކޮޅުގައި. އޮޅުކޮށްފަ މީދީ އިނގޭތޯ. އެމަ އަޅުގަނޑުގެ ނުކުތާޔަކީ، ގައުމުތަކުގެ ވެރިން މަޑު ފުށްގަނޑެއް ކަހަލަ މަޑުތަކުން ޗައްޕާހެއް ކަމަށް ވަންޏާ އޮޅު ކުރާނެ އިނގޭތޯ، އޮޅު ކުރާނެ. ދެން އަޅުގަނޑު ދަންނަވާލާނީ، އަޅުގަނޑުމެންގެ މިއަދު މި ވާހަކަ ދެކެވޭ ވާހަކައެއް، ޗާގޯސްއަކީ ކޮންބައެއްގެ ތަނެއް ހެއްޔޭ؟ މިހާރު މި މައްސަލާގެ ތެރެއިން ނުކުތް ރަނގަޅު ކަމެއް އެބައޮތް، ވަރަށް ރަނގަޅު ކަމެއް. އެ ރަނގަޅު ކަމަކީ، ޗާގޯސްގެ ރަށްތަކަކީ، ފޯޅަވަހީގެ ރަށްތަކަކީ ކޮންބައެއްގެ ރަށްތަކެއް ކަން ސާފުވުން. މިހާރު އަޅުގަނޑުމެން ދިވެހިންނަށް ސާފު ވެއްޖެ ފޯޅަވައްސަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ތަނެއްކަން. އަޅުގަނޑު މިކަން ދޫކޮށްލާގެން ނުވާނެކަން. އަޅުގަނޑު ތިބޭފުޅުންނަށް މިދޭ ޔަގީންކަމަކީ އައްލާހުގެ ވާގިފުޅާއެކުގަ ދެން އަންނަ ސަރުކާރަކުން ފޯޅަވަހީގެ މައްޗަށް ދައުވާ ކުރާނަން، ފޯޅަވަހި ދިވެހި ދައުލަތަށް ނަގަން. މޮރިޝަސްގަ މީހުން ދިރިއުޅެން ފެށީ 1590 އަހަރެއްގަ. ދިވެހިރާއްޖޭގަ މީހުން ދިރިއުޅެން ފަށާފި އެއަށްވުރެ މާ ކުރި ފަލަސްތީންގެ ޖެރީކޯގަ، ޖެރީކޯގެ މަހާނައެއް ކޮނެއިރުގަ އެ މަހާނާގަ އޮތް 9000 އަހަރުވީ އަންހެނެއްގެ ކަށިގަނޑުގެ ބޯ، އެ ބޮލުގަ ޖަހާފައި އިން ދެ ބޮލި، އެ ދެ ބޮލި އެއީ ދިވެހިރާއްޖޭން ދިޔަ ދެ ބޮލި ކަމަށް ތުހުމަތު ކުރެވޭ ދެ ބޮލި. އެއީ 9000 އަހަރު ކުރިން. އެމަ އަޅުގަނޑުމެން މި ކަނޑުތަކުގަ ބޮލި ހިލަމުން ދާން އެލެގްޒެންޑާ އިންޑިއާއާ ހަމައަށް އައިއިރުގަ، ގެންގީސް ޚާން ޗައިނާ ހިފިއިރުގަ ވެސް އަޅުގަނޑުމެން މިތާ ތިބި. އެހެންވީމަކަ އެއްވެސް ހައްގެއް ނެތް މޮރިޝަސް ކިޔާ ގައުމަކަށް، އެއަށްވުރެ މާ ފަހުން ދުނިޔެއަށް އުފަންވި ގައުމަކަށް އައިސް ޗާގޯސް ހޯދާކަށް. އެހެން އައްލާހު އިރާދަކުރެއްވިއްޔާމު، ޗާގޯސް ހޯދުމުގެ މަސައްކަތް ދިވެހިރާއްޖޭން ކުރާނެ. އެންމެ ފަހު ނުކުތާއަކަށް ދަންނަވާލާނަން. ގައުމެއް ކަން އިސްތިއުމާރު ބަޔަކު ކުރާއިރުގަ، ޗާގޯސް އިސްތިއުމާރު ކުރި އިރުގަ، އެ ގައުމުގަ ތިބި ފަރަންސޭސިން އައިސް ޗާގޯސްއަށް އެރިއިރުގަ، އެތާ ތިބި ދިވެހިން. އަޅުގަނޑުމެން އޭގެ މަސައްކަތްތައް ގޮސް ތިބި ދިވެހިން އެތާ ތިބި. އޭގެ ތެރެއިން ބައެއް ނާތަކާއެކީ ފައްތާލި، އަނެއްބަޔަކު ފިލައިގެން އައްޑުއަތޮޅަށާ ފުވައްމުލަކަށް އައި. އެއީ އިސްތިއުމާރު ކުރި ދުވަސް. އިސްތިއުމާރު ދޫކޮށްލާ ދުވަހު އެތަން ހަވާލު ކުރަން ވާނީ، އިސްތިއުމާރު ކުރި އިރުގަ އެތާ ތިބި ބަޔަކާ ހަވާލު ކުރަން ވާނީ. އެއީ ދިވެހިން އެތާ ތިބީ އެ ދުވަހު. ދިވެހިން ފަހާލީ އެ ދުވަހު. ދިވެހިން މެރީ. އެމަ ޑިކޮލަނައިޒޭޝަން ހިނގުމަކީ ކޮލަނައިޒް ކުރި ދުވަހު އެތާ ތިބި މީހުންނާ ހަވާލު ކުރުން. އިނގިރޭސިން އިންޑިއާ ކޮލަނައިޒް ކޮށްފަ، އެ ކޮލަނައިޒޭޝަން ދޫކޮށްލާފަ ދިޔައީ އިންޑިއާ މީހުންނާ ހަވާލުކޮށްފަ. ލަންކާ ކޮލަނައިޒް ކޮށްފަ، ލަންކާ ދޫކޮށްލާފަ ދިޔައީ ސިންގަޅައިންނާ ހަވާލުކޮށްފަ. އެހެންވީމަ، ޗާގޯސް ކޮލަނައިޒް ކުރި މީހުން ޗާގޯސް ދޫކޮށްލާފަ ދާންވާނީ ދިވެހިންނާ ހަވާލުކޮށްފަ. އެހެންވީމަ، މިތަން އަޅުގަނޑުމެން ނެގުމުގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ކުރާނަން. އަޅުގަނޑު ވާހަކަ ނިންމާލަމުން ދަންނަވާނީ، ދިވެހިންގެ އަތުން މި ގެއްލުނު ކަނޑު އަޅުގަނޑުމެން އަނބުރާ ހޯދާނަމޭ އިރާދަކުރެއްވިއްޔާ. އިބްރާހިމް މުހައްމަދު ޞާލިޙުގެ ތިޔަ ސިޓީ އަޅުގަނޑުމެން ބާތިލް ކުރާނަމޭ. ބިދޭސީ ސިފައިންނަށް ދިވެހިރާއްޖޭގަ ނުވެސް ތިބެވޭނެ. ބިލެއް ބޮނޑިއެއްހެން ބަނދެގެން ސިއްރުކޮށްގެން ތިގުޅޭ ހުރިހާ ސިއްރު އެގްރީމަންޓްތައް އަޅުގަނޑުމެން ހާމަ ކުރާނަމޭ. ގައުމެއްގެ ވެރިކަމަށް ގެންނަންވާނީ ހަރުދަނާ ސާބިތު މީހުން. މިފަހަރު އަޅުގަނޑުމެން ކަންދިމާކުރި ގޮތުން މި ހޯދުނީ ވަރަށް އާދައިގެ ކޮންމެ ކޮންމެ ބަހަކަށް ނުވެސް ދަންނަވާނަން އަޅުގަނޑެއް. ކޮންމެ ކޮންމެ މީހަކު ނުވާނެ ވެރިކަމަށް ގެންނާކަށް ނުވާނެ. ކިލެގެފާނުގެ ވެރިކަމުގަ 100 އަހަރަށް އައްޑޫ ގަން ދޫކޮށްލީ އިބްރާހިމް މުހައްމަދު ޞާލިޙުގެ ވެރިކަމުގަ 44,000 އަކަ ކިލޯމީޓަރުގެ ކަނޑު ދޫކޮށްލީ. އާދެ، މީ ހަގީގަތަކީ، މި ހަގީގަތް ބަދަލެއް ނުކުރެވޭނެ. ނޫސްވެރިންނަށް ކިތަންމެ ވަރަށް ފައިސާ ދީގެން، ކުލީ ގަލަންތަކުން ކިތަންމެ ވަރަށް ލިޔުނަސް، މޮޅުވީ އަހަރުމެނޭ، މޮޅުވީ އަހަރުމެނޭ ލިޔުނަކަސް މިކަމެއް ނުވާނެ. އިރާދަކުރެއްވިއްޔާމު، އަޅުގަނޑުމެން މިކުރާ ޖިހާދު ދާނީ ކުރިއަށް. ކުރާށޭ، ކުރާށޭ، މި ގައުމީ ޖިހާދު ކުރާށޭ އަލުން، ޚިދްމަތެއް ލިލް ބިލާދު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ. ދިވެހިރާއްޖޭގެ ދެކުނުން 600 ކިލޯމީޓަރެއްހާ ހިސާބުގަ އޮންނަ ޗާގޯސްއަކީ ނުވަތަ ދިވެހިން ކިޔާ ފޯޅަވައްސަކީ، ޒަމާނުއްސުރެ ދިވެހިން ޚާއްޞަކޮށް ދެކުނުގެ މަސްވެރިން މަސްވެރިކަމުގަ ގޮސްއުޅުނު ސަރަހައްދެއް. އެއީ އެތައް ޒަމާނެއް ވަންދެން ދިވެހިން އިޤްތިޞާދީ ނަފާ ހޯދަމުން އައި ބޮޑު ސަރަހައްދެއް. ޗާގޯސް ނުވަތަ ފެހެންދީބަކީ އެތަނުގަ އަމިއްލަ ރަށްވެހިން ދިރިއުޅެމުން އައި ތަނެއް ނޫން. އެހެންނަމަވެސް، ރާއްޖޭގެ އެންމެ ދެކުނުން އައްޑުއަތޮޅާ މާދުރުނޫން ހިސާބެއްގަ އޮތް ފޯޅަވަހީގެ މިލްކުވެރިކަމަށް ދައުވާ ކުރަމުން އަންނަ މޮރިޝަސްގަ ބަޔަކު ވަޒަންވެރިވުމަށް މަސައްކަތް ކުރުމުގެ މާ ކުރިންވެސް ދިވެހިން ފޯޅަވަހި ދަނޭ. 1602 ވަނަ އަހަރު ރާއްޖެއަށް އުރުނު ފަރަންސޭސި ނަވުން ރާއްޖެ އައިސް މިތަނުގަ ޒަމާންތަކެއް ވަންދެން ދިރިއުޅުނު ފަރަންސޭސި ރައްޔިތެއް ކަމަށްވާ ޕިރާޑު ރާއްޖޭގަ ހޭދަކުރި ދުވަސްތަކާ ބެހޭގޮތުން ލިޔެފަވާ ފޮތުގަ ރަސްކަލަކަށް ހުންނެވި އުތީމު މުޙައްމަދު ތަކުރުފާނުގެ ދަރިކަލުން އިބްރާހިމް ކަލޭގެފާނު ފޯޅަވައްސަށް ނައުފަހަރުތައް ފޮނުވި ކަމަށް ލިޔެފައި އެބައޮތް. އެއީ ފޯޅަވަހީގެ މިލްކުވެރިކަން ހޯދުމަށް ދައުވާކުރާ މޮރިޝަސް ވުޖޫދުވުމުގެވެސް މާ ކުރި. އައްޑޫއިން ފެށިގެން 200 ނޮޓިކަލް މޭލުގެ ސަރަހައްދެއް ރާއްޖޭގެ ޚާއްޞަ އިޤްތިޞާދީ ސަރަހައްދުގެ ތެރޭގަ ހިމެނުމަށް 2010 ވަނަ އަހަރު ސަރުކާރުން އަލިފްދާލަށް ހުށައެޅި ހިސާބުން މޮރިޝަސްއިން ބައިނަލްއަގްވާމީ ކޯޓުގަ ރާއްޖެއާ ދެކޮޅަށް މައްސަލަ ހުށައެޅި. އެއީ ޗާގޯސްއާ ރާއްޖެއާ ދެމެދު އޮތް ކަނޑުގެ ސަރަހައްދު ބަހާ ދިވެހިންނަށް ލިބޭ މިންވަރު ކުޑަވާނެ ހުށައެޅުމެއް. އެއާއެކު މޮރިޝަސްއަށް އެ ސަރަހައްދުގެ ސިޔާދަތު ނޯންނާނެކަމަށް ރާއްޖެއިން ބުނާ ބުނުމުގަ އިހުނަށްވުރެ ވަރުގަދަޔަށް ސަރުކާރުތަކުން ހިފެހެއްޓި. ސަބަބުތައް ބައިވަރު. ދިވެހިންނަކީ ޒަމާނުއްސުރެ ތިމާވެއްޓާ ރައްޓެހި ދޮށީގެ މަސްވެރިކަން ކުރަމުން އަންނަ ބައެއް. މޮރިޝަސްއަކީ ކަނޑުކަހައިގެ މަސްވެރިކަން ކުރުމަށް ލައިސަންސް ދޫކޮށްގެން ކަނޑު ވިއްކައިގެން ވިޔަފާރި ކުރާ ބައެއް. ދިވެހިންގެ މައިގަނޑު މަސްވެރިކަމަކީ ކަޅުބިލަމަހުގެ މަސްވެރިކަމަށް ވެފަ، ރާއްޖޭގެ ދެކުނުން ފޯޅަވައްސާ ދެމެދު މިއޮންނަ ކަނޑުގެ ސަރަހައްދުގަ ކަޅުބިލަމަސް އާލާވާ ޕޮއިންޓުތައް ހުރިކަން ހޯދިފަވާއިރު، ކަނޑުކަހައިގެ މަސްވެރިކަން ކުރަން އެ ސަރަހައްދު ދޫކޮށްލައިފިކަމަށް ވާނަމަ، ދާދި އަވަހަށް ކަޅުބިލަމަހުގެ ސްޓޮކު ހުސްވެ ހިނގައިދާނެ. މިއީ ގާތްގަނޑަކަށް 17,000 މަސްވެރިންނާ އެމީހުންގެ މަސައްކަތުން ލިބޭ އެއްޗަކުން ކައިބޮއެގެން އުޅޭ ގާތްގަނޑަކަށް 120,000 މީހުން ނޯށުން ރޮއްވާލާނެ ވަރުގެ ނުރައްކާތެރިކަމެއް. އެހިސާބުން ރާއްޖޭގެ ލޭނާރު ބުރިވެ، މަސްކަނޑުތަކުގެ ދިރުންތައް މަރުވެ، ގަބުރުސްތާނަކަށް ކަނޑުވެ، ކަނޑުގެ ރޯދި ބަންދުވި. އަނެއްކޮޅުން ދިވެހި މަސްކަނޑުން ސޫތެއްހާ މިންވަރުވެސް މޮރިޝަސްއަށް ލިބުން އެމީހުންނަށް ވާނީ ހުދަންބަރު މާވަހަރެއް ހޮވުން ކަހަލަ ކަމަކަށް. އަހަރެއްގެ މައްޗަށް ކަނޑުން ލައިސަންސް ދޫކޮށްގެން މޮރިޝަސްއިން 1.3 ބިލިއަން ޑޮލަރުގެ ނަފާ ހޯދަމުން އަންނައިރު، މޮރިޝަސްއިން އީޔޫގެ ގައުމުތަކަށް ޓެކުހާ ނުލާ މަސް ބޭރުކުރެވޭތީ، ޔޫރަޕްގެ ގައުމުތަކަށް އެމީހުންގެ ބާރުގެ ދަށުގަ އޮންނަ ކަނޑު ކަހައިގެ މަސް ބާނަން ދޫކުރުމަކީ، އެމީހުންގެ ވިޔަފާރީގެ ފިޔަތައް މެދުއުޑުގަ ޖެހުމަށް ލިބިގެންދާނެ ފަހި ފުރުސަތަކަށް ވެގެންދާނެ. ހުރިހާ ގެއްލުމެއް ދިވެހިންނަށް. މި ސަރަހައްދުން ކަނޑުކަހައިގެ މަސްވެރިކަން ކުރަން ފަށައިފިނަމަ، ކަނޑުގެ އެތައް ބައިވަރު ދިރުންތަކެއްވެސް ނެތިގެންދާނެ. އިސާހިތަކު ރާއްޖޭގެ ކަނޑުގެ ދިރުންތައް ބަލާލާ ހިތްހަމަ ޖައްސާލަން ބޮޑު ޚަރަދުކޮށްފަ އަންނަ ފަތުރުވެރިން ބަލާލަން އޮތް ކަނޑުގެ ބަގީޗާ އަނަރޫފަ ވެގެންދާނެ. މިކަމުގެ އަސަރު ފަތުރުވެރިކަމުގެ ސިނާއަތަށް ނުކުރާނެ ހަމަ އެއްގޮތެއްވެސް ނޯންނާނެ. ސަރުކާރުތަކުން މި މައްސަލައިގަ ވަކި ސްޓޭންޑެއްގަ ފައިހަރުކޮށްލީ މިފަދަ އެތައް ސަބަބެއް ހުރުމުން. އެހެންނަމަވެސް، ރައީސް އިބްރާހިމް ރައްޔިތުންނަށް ދޮންކަޅުވެސް އަންގާނުލައްވާ، ސިއްރު ސިޓީފުޅަކުން ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދު ބައިކުރަން އެއްބަސްވި ހިސާބުން، މޮރިޝަސްގެ ދައުވާޔަށް ކުރިއެރުން ލިބި، ބައިނަލްއަގްވާމީ ކޯޓުގަ އެ މައްސަލަ އެމީހުން ކޮޅަށް ފަހިވި. ފޯޅަވަހީގެ ރަށްތަކުގެ ސިޔާދަތީ ބާރު މޮރިޝަސްއަށް ލިބުމަކީ، ރާއްޖޭގެ ޚާއްޞަ އިޤްތިޞާދީ ސަރަހައްދުން ބައެއް ގެއްލިގެންދާފަދަ ހާލަތެއް އުފަންކުރުވާ ކަމަކަށްވާއިރު، މޮރިޝަސްއަށް ހަގީގަތުގަވެސް ހައްގު ނެތް ތަނެއް މޮރިޝަސްއަށް މިލްކުކޮށްދޭން ސަރުކާރުން ފޫގަޅާލުމަކީ، ދިވެހިންގެ މަސްލަހަތުގެ މައްޗަށް އެހެން ބައެއްގެ މަސްލަހަތު އިސްކުރުން. ކޮންމެއަކަސް މަޖިލީހަށްވެސް ވަގަށް ދިވެހިންގެ މިލްކިއްޔާތުން ބައެއް ރައީސްގެ އަގުބޮޑު ސިޓީފުޅަކުން ވިއްކާލުމަށްފަހު، ސިޓީ ސިއްރުކޮށް އެމަނިކުފާނުގެ ދިފާއުގަ މުޅި ސަރުކާރު ޑިފެންސަށް ބޭލުމުން ރަށުތެރޭގަ ކިޔާ 500 މިލިއަން ޑޮލަރުގެ ޑީލުގެ އަޑު ގަދަވި. ވެރިކަމުގެ ކޮއިލުން ރައްޔިތުންނަށް ކިތަންމެ ބޮޑު ގެއްލުމެއް ލިބުނަސް ހެޔޮކަމަށް މިފަދަ ނުރައްކާތެރި ސިޓީ ބިޓީތައް ދީފަވާކަން ތާރީހުން ފެންނަން އެބައޮތް. އެހެންނަމަވެސް މިއިން ކޮންމެ ފަހަރަކު އެފަދަ ވެރިންގެ މައްޗަށް ރައްޔިތުން ކުރިހޯދާފަވާކަމީވެސް ތާރީހު ދަންނަ ހަގީގަތްތައް. އަލްޤާޒީ މުޙައްމަދު ޝަމްސުއްދީނާ މާލޭ ކަތީބު މަނިކުފާނާ ދެބޭފުޅުން މަލަބާރީންނަށް ރާއްޖެ ހިފުމަށް ލިޔުއްވާފަވާ ސިޓީއެއް ހިފައިގެން އައިސް ރާއްޖެ އަރާ، ދިވެހިންނަށް އެތައް އަނިޔާއެއްކޮށް، ދިވެހިންގެ މުދަލާ ގެދޮރު އަންދާ، ދިވެހިންގެ ކަރަށް ގަދަކަމުން ރާއަޅާ މުދާތައް ފޭރުނު ކަނޑުފޭރޭ މީހުންގެ މައްޗަށް ދިވެހިން ވަނީ ކުރިހޯދާފަ. ވޯރާ ވިޔަފާރިވެރިންނަށް އޭރުގެ ރަދުން ދިން ސިއްރު ސިޓީފުޅު ހިފައިގެން، ހަދިޔާ ޑޮލަނގުތަކާ ފައިސާގެ ބޮޑެތި އަދަދުތަކުން އިނާމުތައް ރަދުންނަށް ދިން ވޯރާ ވިޔަފާރިވެރިންގެ ޑޮލަނގު ކުޅިވަރު ދިވެހިން ނިމުމަކަށް ގެނައި. އިނގިރޭސިން ރާއްޖޭގެ އޮޅިގަނޑު ގިރާކުރުމަށް ސިޓީއެއް ލިޔެ ރަދުން ލައްވާ ސޮއިކުރުވާ، އެފަހުން އައްޑުއަތޮޅު ގަން 100 އަހަރަށް ކުއްޔަށް ނެގުމަށް ފާމުދޭރި ކިލެގެފާނާއެކު ސިއްރު އެއްބަސްވުމެއް ހެދިކަން ފަޅާ އެރި ހިސާބުން ރައީސް އިބްރާހިމް ނާސިރު އިސްކޮށް ހުންނަވާ ފެއްޓެވި މަސައްކަތްޕުޅުން އެ ނިންމުން ބަދަލުކުރި. އޭރު ފެއްޓެވި މަސައްކަތުގެ ކުރިބޯޓާ ހަމަޔަށް ދިޔައިރު ދިވެހިން ވަނީ އަމިއްލަ މިނިވަންކަން ހޯދާފަ. މި ގައުމުން ގެއްލުނު ކޮޑި އިންޗިއެއްހާ މިންވަރުވެސް އެދެން ގެއްލުނީ ކަމަށް ބަލާ ދެއަތް އުރާލައިގެން ވަރިހަމަ ކޮށްލައިގެން ދިވެހިން ނުތިބޭ. މިއީ ކަޅު މުޙައްމަދު ރަސްގެފާނާ، ފާމުދޭރި ކިލެގެފާނާ، ޙަސަން ތާޖުއްދީނުގެ ދެދަރިންނާ، ޝަމްސުއްދީނާ، މާލޭ ކަތީބު މަނިކުފާނު ފަދަ ޣަދަރުވެރިންގެ އަތްމައްޗަށް ގައުމު ދޫކޮށްނުލާ، ބޮޑުތަކުރުފާނާ، އަލިރަސްގެފާނާ، ދޮންބަންޑާރައިންނާ، ޝަހީދު ޙުސެން އާދަމް ކުރިފަދަ ޤައުމީ ޖިހާދު ކުރަން ކެރޭ ކަނޑުގެ ދަރިންގެ ޤައުމު. ދުވަސްތަކަކަށްފަހު އަނެއްކާވެސް ދިވެހިން މިވަނީ ދެކުނުގެ މަސްކަނޑުގެ ދިފާއުގަ މަސައްކަތް ކުރަން ޖެހިފަ. ދިވެހިން ބާނަބާނަ ތިއްބާ ސަރުކާރުން ވިއްކާލި މަސްކަނޑުގެ ދިފާއުގަ ތެދުވަން ޖެހިފަ. ދިވެހި މަސްވެރިން ބާނަބާނަ ތިއްބާ މަސްކަނޑު ވިއްކާލުމާ ދިވެހިން ދެކޮޅުކަން މުޅި ދުނިޔެއަށް ދައްކަން ޖެހިފަ. މިއީ ރައްޔިތުންގެ ރުހުން ހޯދައިގެން ރައްޔިތުން ބޭނުންވެގެން ކުރިކަމެއް ނޫންކަން ހަރުއަޑުން ބާރަށް ސާފުކޮށް ބުނަން ޖެހޭ. އެންމެން އެއްއަޑަކުން ބުނަން ޖެހޭ. ތިޔަހެން ނުވިއްކޭނޭ ބުނަން ޖެހޭ. ރިއެކްޓް ކުރަންދެން ރައްޔިތުން އަޑުއުފުލަން ޖެހޭ. ކަނޑުފޭރޭ ޗޯރުންނަކީ ކޮބައިކަން އެނގެން ޖެހޭ. މި ޖިހާދުގަ އެންމެން ނިކުމެ މަސައްކަތް ކުރާއިރު، ކާބަފައިން އުފުލި ފަދަ އެތައް ތަކްލީފަކާ ވޭނެއް އުފުލަން ޖެހޭ. އަޅުގަނޑުމެންނަކީ ކާބަފައިންގެ ހިންމަތުން ހިތްވަރު ލިބިގެންވާ ބައެއްކަމުގަ ވާންޖެހޭ. މިއަދު ދިވެހި އުއްމަތުގެ އަޒުމަކަށް އަދި މޮޓޯއަކަށް ވެސް ވާންވާނީ، ފިދާވާނަމޭ ދިވެހި ޤައުމުގެ ޝަރަފްގަ، ހިދާޔަތުގެ ނޫރުން ހިތާމައެއް ފުރުމުގަ، ހުދާ ފެހި ރަތާ ވިހުރުވާދޭށޭ އެކުގަ، އަދާ އިއްޔެއާ މާދަމާ ތާ އަބަދުގަ. މި މޮޓޯ. އަޅުގަނޑުމެންނަކީ ދިވެހި ކަނޑުގަ ލައްވާފަވާ ކަނޑުރޯދި ހިމާޔަތްކޮށް، އަމިއްލަ ފައިމައްޗަށް ކޮޅަށް ތެދުވެ، އަމިއްލަ ވަންތަކަމާ ދިވެހި ދައުލަތް ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމުގެ އަޒުމާ ހިތްވަރު ލިބިގެންވާ ބައެއްކަމުގަ ލައްވާށި. އާމީން. ފިދާވާނަމޭ ދިވެހި ޤައުމުގެ ޝަރަފުގަ، ހިދާޔަތުގެ ނޫރުން ހިތާމައެއް ފުރުމުގަ، ހުދާ ފެހި ރަތާ ވިހުރުވާދޭށޭ އެކުގަ، އަދާ އިއްޔެއާ މާދަމާ ތާ އަބަދުގަ. ލިބޭ ގޮތަށް، ރާއްޖޭގެ ސަރަހައްދަށް އުނިކަން ލިބޭ ގޮތަށް، އަލަށް އަދި ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ހަޔާތުގަ މި ސަރުކާރުން ވަރަށް، ވަރަށް ނުރައްކާތެރި ނިންމުމެއް ނިންމައިފި. އަޅުގަނޑުމެންގެ ދެކުނުގެ ކަނޑު 45,331 އަކަ ކިލޯމީޓަރުގެ ކަނޑު ހަމަ އަހާވެސް ނުލާ ދޫކޮށްލަން ނިންމައިފި. ނޫކަނޑާ ޖަޒީރާތަކޭ ކިޔާ މުޅި ކަނޑު ދިވެހި މަސްވެރިންނަށް ބޭނުން ކުރެވޭނެ ޖާގަ ހަދަން ވައުދުވެގެން ވަޑައިގެން، ޑެންމާކަށްވުރެ ބޮޑު ސަރަހައްދެއް ދިވެހި ކަނޑުން ރައީސް އިބްރާހިމް ސޯލިހު ދޫކޮށްލައްވައިފި. އަޅުގަނޑު ދަންނަވާލަން ބޭނުން، ތިޔަ ހުންނެވީ މި ގައުމަށް ޚިޔާނާތްތެރިވެގެން، ތިޔަ ހުންނެވީ ޣައްދާރުވެގެން. ގަބުކަމުގަ، ގަމާރުކަމުގަ ހުންނަވައިގެން، ތިޔަ ހުންނެވީ އެންމެ ބޮޑު ގޯސް ހެއްދެވިގެން. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ، މީގެ 98 ދުވަސް ފަހުން، ވަޒީފާއަށް އޮންނާނެ ޕްރޮބޭޝަން މުއްދަތު 98 ދުވަސް ފަހުން ސެޕްޓެމްބަރު 9ގަ އިރާދަކުރެއްވިއްޔާ، މި ވެރިކަން އަޅުގަނޑުމެން ބަލިކުރާނަން. ދިވެހި ގައުމު، އަޅުގަނޑުމެންގެ މި ގަދީމީ ރާއްޖެ ބުނެދޭ އެންމެ ރީތިކޮށް ޝާއިރަކު ބުނެދީފައިން ޅެމަކަށް އަޅުގަނޑަށް ފެނުނީ އޮނަރަބަލް އަބްދުއްރަޝީދު ހުސެން ހައްދަވާފަވާ އިލާހީ މި ބިން. މިތާނގެ ކަނޑާ އެ ކަނޑުގެ އޮޔާ، މިތާނގެ ފެނާ މިތާނގެ ވަޔާ، ގަތާ އުދަރެސްލި ރުކުގެ ފަނާ، ހިތާ މިއަޅާގެ ގުޅިފާވާ. އަޅުގަނޑުމެން ރާއްޖެ މި ކިޔަނީކީ، އަޅުގަނޑުމެންގެ މިހިރަ ތޮށިން ފެށިގެން އެތެރެ ހިކިފަސް ތަނަކަށެއް ނޫން. އަޅުގަނޑުމެންގެ މި ރާއްޖޭގެ ވަށާގެން މިވާ ފަޅަކަސް، ހަލަކަސް، ގިރިއަކަސް، ވިލަކަސް، ކަނޑަކަސް، އެއީ އަޅުގަނޑުމެންގެ ހިތާ ގުޅިފާވާ، އަޅުގަނޑުމެންގެ ރާއްޖެ ކަމަށް، އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ، ކޮންމެ ދިވެއްސެއްގެ ހައްގު އެކުލެވޭ ކަމެއް ކަމަށް އަޅުގަނޑުމެން ޒަމާނުއްސުރެ ގަބޫލުކޮށްގެން، ގައުމިއްޔަތެއް ބިނާކޮށްގެން މިތާ އުޅޭތާ ހާސް އަހަރުވީ. މި ރާއްޖޭގެ ރައްޔިތެއް ކައިރީ އަހާނުލާ، ގާނޫނު ހަދާ މަޖިލީހުގަ އަހާނުލާ، ބައްލަވާ، މި ރާއްޖޭގެ ދެކުނު ކަނޑުގަ މަސްވެރިން ބޭރު ކަނޑަށް ނުކުމެ، އަބަދު ބާނަ ބާނާ ތިބިތަން ކުރިން އަތުން ދުރުމި އަޅާލާފަ ލައްޓި ޖަހާލާ ހިސާބު ކުއްލިއަކަށް އެހެން ގައުމެއްގެ ބަޔަކަށް. އަޅުގަނޑުމެން ދުރުމި އަޅާލާފަ ކުރަނގި ޖަހާ ހިސާބު ކުއްލިއަކަށް އެހެން ގައުމެއްގެ ބަޔަކަށް. އަދި އެތާ މާ ދުރުގައި އެހެން ބައްރެއްގެ ބަޔަކަށް. އެފްރިކާ ބައްރުގެ ގައުމެއްގެ ބަޔަކަށް ދިވެހިރާއްޖޭގެ ބޮޑު ސިންގާ ސަރަހައްދެއް ހައްދަވާލާފަ. އަދި މި ކަން ދިފާއު ކުރައްވަން އެ ހައްދަވާ ދޮގު. ކޮވިޑުގެ ލޮކްޑައުނާ ގުޅިގެން ވެސް، އެނގިވަޑައިގަންނަވާނެ، ކޮވިޑުގެ ލޮކްޑައުނާ ގުޅިގެން ވެސް ރައީސް ސޯލިހު އަރުއްވައިގެން، މުޅި ކެބިނެޓް ފަހަތަށް ލައްވައިގެން އެ ވާހަކަ އިއުލާނެއް ނުކުރައްވާ. ބޮޑު ކާމިޔާބެކޭ ކިޔާފަ ދެން ބައެއް ބޭފުޅުން ވިދާޅުވިހެން، މީޑިއާތަކުގެ ހެޑްލައިންތައް ދައުލަތުގެ ރައްޔިތުންގެ ލާރިން ބައްލަވައިގަނެގެން، އަދި ކޮންމެ ގޮތަކަށް ލިޔުއްވިޔަސް، ގަބޫލު ކުރައްވާ، އަޅުގަނޑުމެން ހަޔާތުގަ ނުދެކެން ބޭރުގަ މެޗަކުން މޮޅުވެގެން ކާމިޔާބުވެގެން ޓްރޮފީ ހިފައިގެން އައިސް ފިލިބައެއް މިނޫނިއްޔަކާ. އެހާ ބޮޑު ކާމިޔާބެއް ވެއްޖިއްޔާ މަޖިލީހަށް ވަޑައިންނަވަންވީނުތޯ؟ އަޅުގަނޑުމެން ހަމަ ރަތްދޫލައިގަ މަރުހަބާ ކިޔާލާނަމޭ. ތޯރިގުމެން ތަރި ހިފައިގެން ވަޑައިގަތީމަ އަޅުގަނޑުމެން ރަތްދޫލައިގަ މަރުހަބާ ކިޔާލި ގޮތަށް ރަތްދޫލައިގަ މަރުހަބާ ކިޔާލާނަމޭ. ކީއްވެތޯ ފިއްލެވީ؟ އަޅުގަނޑުމެން ހަގީގަތުގަ ސަމާސާކޮށް ސަކަރާތް ޖަހާފަ ދައްކާ ކަހަލަ ވާހަކައެއް ވެސް ނޫން. އަޅުގަނޑުމެންގެ ގައުމީ ގޮތުން އަޅުގަނޑުމެންގެ ސަރަހައްދު، އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ވާހަކަ އެކި ބޭފުޅުން އެ ފާހަގަކުރެއްވި، އަޅުގަނޑު ވެސް ކުރިން މި ދަންނަވާލީ. ދެން އަޅުގަނޑުމެންގެ އަގީދާގެ ގޮތުން ސަލްމާނުލް ފާރިސީ ރިވާ ކުރައްވާފަ ޙަދީޘެއްގަ އޮންނާނެ. މާތް ﷲ ގެ މައުގާ އިސްލާމް ދީނާ، މުސްލިމުންގެ ޖާނާ މާލާ ބިމުގެ ދިފާޢުގަ، ބިމުގެ ދިފާޢުގަ ހޭދަކުރާ ކޮންމެ ދުވަހެއް، ކޮންމެ ރެއެއް، އެއްމަސް ދުވަހުގެ ރޯދަ ހިފުމާ، އެއްމަސް ދުވަހުގެ މުއްދަތަށް ރޭއަޅުކަން ކުރުމަށްވުރެ ހެޔޮކަން ބޮޑޭ. ޝަރުޢީ ގޮތުން ކިޔާނީ ރިބާތުގަ ތިބުން. ގައުމު ދިފާޢު ކުރުން. މިދެންނެވީ ގައުމުގެ ބިން މި ކިޔަނީ އަބަދުވެސް ސަރަހައްދަށް. ސަރަހައްދަށް ކިޔާ އެއްޗެއް ގައުމަކީ، ވަޠަނަކީ. އެ ދިފާޢު ކުރުމަކީ އެއްމަސް ދުވަހުގެ ރޯދަ ހިފުމާ އެއްމަސް ދުވަހުގެ ރޭއަޅުކަން ކުރުން ފަދަ ކަމެކޭ. ޞަލީބީންގެ އަތްދަށުން ޤުދުސް މިނިވަން ކުރެއްވި މަޝްހޫރު ޤާއިދު ޞަލާޙުއްދީނުލް އައްޔޫބީ ވިދާޅުވެފަ އޮންނާނެ، އަހަރެމެން ކާބަފައިންގެ ބިން ރަނަށް ދިރުހަމަށް ވިއްކައެއް ނުލެވޭނެ. އެ ބިމުން ލިބުނު ކޮންމެ ކައިވަތެއް، ކޮންމެ ކައިވަތެއް އަހަރުމެންނަށް ލިބުނީ އަހަރެމެންގެ ކާބަފައިންގެ ލޭ އޮހޮރުވާލައިގެންނޭ. އޭގެ ދިފާޢުގަ އަހަރެމެންގެ ހަށިތަކުގެ ހުރިހާ ލޭން ހުސްވެ ނުދަނީސް، އެއިން އެންމެ ކައިވަތެއް ވެސް ބީވެގެން ދާން އަހަރެމެން ޖާގައެއް ނުދޭނަމޭ. ދަންނަވަންތޯ، މިހިރީ އަޅުގަނޑު މިދެންނެވި ގައުމު، ގައުމު. މިހާރު މި ޒަމާނުގަވެސް ބައްލަވާ، ކޮން ގައުމެއްގެ ކޮން ވެރިއެއްތޯ މިދެންނެވި ވަރަށް ސުލްހަވެރި ގައުމުތައް، ވަރަށް ޑިމޮކްރެޓިކް ގައުމުތައް، ސުލްހައިގެ އެވޯޑުތައް ހޯއްދަވާ ތިއްބެވި ވެރިން. އެ ގައުމުގެ އިމުގެ މައްސަލާގަ އެ ހިފާލާ މިންވަރު، އެ ހަރުކަށިކޮށް ނަގާ މިންވަރު ތިޔަ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. އަޅުގަނޑު މި ވާހަކައިގެ ބަހުސް ކުރި ރައްޔިތުން މަޖިލީހުގަ އަޅުގަނޑަށް ހީވޭ މޮރިޝަސްގެ ދިފާޢުގަ ވާހަކަދައްކާ މެމްބަރުންތަކަކާ، ދިވެހިރާއްޖޭގެ ދިފާޢުގަ ވާހަކަދައްކާ މެމްބަރުންތަކާ ތިބީ. މިހާ ހިސާބަށް އަޅުގަނޑުމެންގެ ކަންކަން ދިޔުމަކީ ހަމަ ހަގީގަތުގަވެސް އަޅުގަނޑުމެން ކަންބޮޑުވާން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެން 2018ގަ ވައުދުވެގެން އައީ ނޫ އިޤްތިޞާދެއްގެ ފައިދާ، ނޫ ކަނޑަށް ނިސްބަތްކޮށް ނޫ އިޤްތިޞާދެއްގެ ފައިދާ ދިވެހި ރައްޔިތުންނަށް ހޯދަދޭން. ކަނޑު ރޯދީގެ ފައިދާ، ދިވެހިންގެ ލޭނާރުގެ ފައިދާ ހޯދަދޭން ވެގެން. ބައްލަވާ ގަމާރުކަމުން، ތަންދޮރު ނޭނގޭކަމުން، ގަބުކަމުން، އަޅުގަނޑުމެންގެ ސިޔާސަތު ނުހިންގެވުނު ތާނގާ މި ރާއްޖޭގެ ބޮޑު ކަނޑުގެ ސަރަހައްދެއް ވިއްކާލާފަ، އަދި ރާއްޖޭގެ މަސްވެރިކަމުގެ ސިނާއަތު މިއަދު ވައްޓާލާފަ އިން ހިސާބަކީ، އިއްޔެ ނޫން ކުރީ ދުވަހު އަޅުގަނޑު މިއައީ ރާއްޖޭގެ މަސްވެރި މަޝްހޫރު ރަށެއް އުކުޅަހުން. އެންމެ ދޯންޏެއް މަހަށް ފުރަނީ. ދެންމެ ކޮލަމާފުށީ ބޭފުޅަކު ވިދާޅުވި، ތިން ދޯނި މަހަށް ފުރަނީ. އިހަވަންދޫ މީހުން މަހަށްދާނެ ބަޔަކު ނުވެގެން މަލިކު ތަންތަނުގެ އިޝްތިހާރު ކުރަނީ. މިދެންނެވި ރޭވުންތެރިކަމާ އެކީގަ ދިވެހިންގެ ގަދީމީ މަސައްކަތްތެރިކަން، ދިވެހިންގެ އެންމެ ފަންނުވެރި، ދިވެހިން އެންމެ ފަރިތަ ކަންކަން ނައްތާލަމުން، ނައްތާލަމުން އެ ގެންދާ މިސްރާބު، ސަރުކާރުގެ ދަރަނިވެރި ކުންފުނިތަކުގެ ވަޒީފާގެ ފުނިވަރުތައް ރަށްރަށުގަ އުފައްދާގެން ދިވެހިން ކުރަމުން އައި ހުރިހާ މަސައްކަތެއް، ޚާއްޞަކޮށް މަސްވެރިކަން ނައްތާލުމުގެ ފަހަތުގަ ފޮރުވިފަވަނީ އަޅުގަނޑު ގަބޫލުކުރަން ދެ އަރިމަތިން އޮތް ކަނޑުވެސް ވިއްކާލުން. ދެ އަރިމަތިން އޮތް ކަނޑުވެސް ވިއްކާލުން. އެތަނުގެ ބޭނުން ކުރާނެ ބަޔަކު ނެތިއްޔާ ވިއްކާލަން ވީނުންތޯ؟ ވިއްކާލަން ވީނުންތޯ؟ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން މި ކިޔަނީ ދެކުނަށް ފުރާގެން މިހާތަނަށް އިނގޭތޯ، އިއްޔެއާ މިއަދާ ހިސާބަށް މިހާތަނަށް ބަރާބަރަށް ދިވެހިން އެތައް ޒަމާނެއް ވަންދެން ބޭނުން ކުރަމުން އައި ތަނެއް ވިއްކާލާފަ، ދޫކޮށްލާފަ. އެތަނުގެ ބަހަނާޔަކަށް އެ ދެއްކި ވާހަކަ. ބައްލަވާ، ސަރުކާރެއް އަޅުގަނޑުމެން ހިންގަނީ، ސަރުކާރެއް އަޅުގަނޑުމެންގެ ފައިސާގަ މުސާރަ ދީގެން މި އެކުލަވާލަނީ ކީއްކުރަންތޯ؟ ރައީސުލްޖުމްހޫރިއްޔާގެ ހުވާގަ އޮންނަނީ އަހުރެން އިސްލާމް ދީނަށާ، ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީއަށާ، ދިވެހިރާއްޖޭގެ ގާނޫނަށް، ރައްޔިތުންގެ ހައްގުތަކަށް ތެދުވެރިވުމަށް. ސަރުކާރުގެ ކޮންމެ އޮފީހެއްގެ އެންމެ ބޮޑު މިސާލަކަށް ޚާރިޖިއްޔާގެ ދިވެހިރާއްޖޭގެ ސިޔާދަތާ މިނިވަންކަމަށް، ދިވެހިރާއްޖެ ބޭރު ދުނިޔޭގަ ގަދަރުމަތި ކުރުމަށް ކުރަންޖެހޭ މަސައްކަތް ކުރުން. ފިޝަރީޒް މިނިސްޓްރީގެ ބޭނުމަކީ ކޮބާތޯ؟ ކަނޑުރޯދީގެ ފައިދާ ދިވެހިންނަށް ލިބޭނެ ގޮތްތައް، ފުޅާވާނެ ގޮތްތައް ހޯދިނުން. ޑިފެންސް މިނިސްޓްރީގެ ބޭނުމަކީ ކޮބާތޯ؟ ރާއްޖޭގެ ސަރަހައްދު ބެލެހެއްޓުން، ރައްކާތެރިކުރުން، ދިފާއުކުރުން. ބައްލަވާ، މިދެންނެވީ ދީނުގަ އަޅުގަނޑުމެން ސަރަހައްދެއް ބިން ދިފާއު ކުރުމުގެ ދަރަޖަ އަހައްމިޔަތުކަމުގެ ވާހަކަ. މިނޫނީ ބަޔަކު ދެކުނިންތޯ ހަމަ އަހާނުލާ ދޫކޮށްލުން، އަމިއްލަ އިސްނެގުމުގަ ދޫކޮށްލުން. ގާނޫނުގަ އޮތް 200 މޭލުގެ ދިފާއުގަ ހަމަ ޗުއްޕު ބުނެނުލާ، ހޭވެސް އަހާނުލާ، ހޭވެސް އަހާނުލާ އެކަން ދޫކޮށްލި ސަރުކާރެއް ވެރިކަމެއް ދުނިޔޭގެ އެހެން ގައުމަކުން ވެސް ތިބޭފުޅުން ދެކެވަޑައިގަތިންތޯ؟ އެހެންވީމާ، އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެން އެބަ ޖެހޭ ހަމަ ހަގީގަތުގަވެސް މި ޚިޔާނާތްތެރި، މި ބޮޑު ޚިޔާނާތް، މި ބޮޑު ޚިޔާނާތުގެ ވާހަކަ އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން ދައްކަން، ދިވެހި ރާއްޖޭގެ ނަމުގަ އެއްވެސް މުއާމަލާތެއް، ދިވެހި ރާއްޖެއަށް ބަދަލެއް އަތުވެދާނެ، އުނިކަން އަތުވެދާނެ، ސަރަހައްދަށް ލޮޅުމެއް އަތުވެދާނެ އެއްވެސް މުއާމަލާތެއް ދިވެހިންނަށް ދެއްކެން ޖެހޭނެ. ދިވެހިންނަށް އެ ވާހަކަ ދެއްކެން ޖެހޭނެ. އެއީތޯ މަޖިލީހުގަވެސް ދެއްކެން ޖެހޭނެ، ކޮންމެ ރައްޔިތަކަށްވެސް، ވާދަވެރިންނަށްވެސް، ރައީސް ޔާމީނަށްވެސް އެ ވާހަކަ ދެއްކުމުގެ ފުރުސަތު އޮންނަން ޖެހޭނެ. އަޅުގަނޑުމެން އެ ވާހަކަ ދައްކާނަން. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މިހާތަނަށް އަޅުގަނޑުމެން ސިޔާސީ ގޮތުން ތަފާތު ވިސްނުމުގަ ތިއްބަސް އެއްކަމަކަށް އެއްބަސްވެވިއްޖެ މިހާތަނަށް. ކަނޑުގެ މައްސަލާގަ އެންމެން އެކީގަ ވާހަކަ ދައްކަން. އަޅުގަނޑު މިރޭ ދަންނަވަން ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެންނަށް މިރޭ އެބަ އެއްބަސްވެވޭ. އެއީ، މީގެ 98 ދުވަސް ފަހުން ސެޕްޓެމްބަރު 9ގަ މި ވެރިކަން ބަދަލު ކުރުމަށް ވެސް އަޅުގަނޑު އެއްބަސްވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ މެމްބަރު މުޙައްމަދު ވަޙީދު. އާދެ، އަޅުގަނޑުމެންގެ މަސްވެރިންނަށް ލިބިދާނެ ގެއްލުމަކަށް ނުބަލާ، އެމީހުންނާ އެމީހުންގެ އާއިލާތަކުގެ ދިރިއުޅުމަށް އަންނާނެ ހީނަރުކަމަށް ނުބަލާ، ދިވެހި މަސްކަނޑު ވިއްކާލުމުން ހަމަގައިމުވެސް މަސްވެރި އާއިލާތަކަށް އެކަމުގެ ނުރަނގަޅު އަސަރުކޮށްފި. މިރޭގެ މި ޖަލްސާގަ ތިބޭފުޅުންނަށް މަސްވެރިއެއްގެ ތަޖްރިބާ ހިއްސާކޮށްދެއްވާނީ ކެޔޮޅެ މަސްވެރިއެއް އަލްފާޟިލް ޙަލީމް ޙަސަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. ވަޑައިގެން ތިބި އެންމެހާ އިއްޒަތްތެރިން، މި ޖަލްސާގެ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. އަޅުގަނޑަކީ ފަރެސްމާތޮޑާ މަސްވެރިއެއް. އަޅުގަނޑަށް މިތާގަ މި ޕޯޑިއަމްގަ ވާހަކަ ދެއްކި ބޭފުޅުންގެ ވާހަކަ ދެއްކި ގޮތަށް މާ މޮޅު އިބާރާތުން މާ ރީއްޗަށް ވާހަކަ ނުދެއްކިދާނެ. އެއީ، އަޅުގަނޑު އިހްސާސްތައް ހުރީ މަސްވެރިކަމާ ގުޅިފަ. މި އުޅެނީ މަސްވެރިންނާ ގުޅުން ހުރި ވަރަށް ބޮޑު ޖަރީމާއެއް ސަރުކާރުން ހިންގައިގެން. އެހެންވީމަ އަޅުގަނޑަށް މި ވާހަކަ ދެއްކޭނީ، އަޅުގަނޑަށް މިކަން ދަސްވެފަ ހުރި ގޮތަށް، ފެނިފަ ހުރި ގޮތަށް. އަޅުގަނޑު އިއްޔެރޭ ދޯނީގަ ނިދާފަ އޮއްވާ، އިހަރޭ، މާފުކުރައްވާތި، އިހަރޭ އަޅުގަނޑު ނިދާފަ އޮއްވާ 10 ޖަހާކަށް ދޯނީގެ ކެޔޮޅު އަޅުގަނޑު ގޮވާލާފި. ގޮވާލާ ބުނި ހަލީމްބޭ އަޝްރަފް އެބައުޅޭ ނުގުޅިގެން. އަޝްރަފް ކާކުކަން އެނގިލައްވާ ބޭފުޅުން ތިއްބާނެ މިތާނގަ. އެބައުޅޭ ނުގުޅިގެން. ދެން އަޝްރަފް ނުގުޅެންޏާ ވަރަށް ބޮޑު ކަމެއް ވި. އަޅުގަނޑު ވަރަށް އަވަހަށް ތެދުވެ ގުޅާލާފި. ގުޅާ އަޝްރަފް ކިހިނެއްހޭ ވީ؟ ބުނި ހަލީމްބޭ ވަރަށް ސަކަރާތޭ ބުނި. މި ހަނޑު ވިއްކާލުމާ ބެހޭ ގޮތުން މި ބާއްވާ ޖަލްސާގަ މަސްވެރިންގެ ފަރާތުން އެއްޗެއް ބުނަން އެބަ ޖެހޭ ކެރޭނެ ހެއްޔޭ ވާހަކަ ދައްކާލަން. ދެން އަޅުގަނޑު ބުނިން އާ ތިކަން ވޭތޯ ބަލަމާ ހިނގާ ރަތީ ވާހަކަ ދައްކަން ވެސް އެބަ ޖެހެން ނޫން ހެއްޔޭ؟ އެހެންވީމަ އެ ފުރުސަތު ލިބުނީމަ ޖެހިގެން އާ ދުވަހު ރަށަށް ނުގޮސް ކޫއްޑޫ ބަނދަރަށް މަސް ކިރަން ވަނީމަ ކޫއްޑޫއަށް ފައިބައިގެން އެޅި ހެދުމާ އެކީގަ އައިސް އަޅުގަނޑު މިހިރީ މިތާނގަ. ކޮންމެއަކަސް ރާއްޖޭގެ މި ސިޔާސީ ބޭބޭފުޅުންގެ ފަރާތުންނާ އަދި އާއްމު ރައްޔިތުންގެ ފަރާތުން ވެސް ސޯޝަލް މީޑިއާއިން ވެސް މި ހިނގައިގެން އުޅޭ ކަންތަކީ މި ވަރަށް ބިރުވެރި، ވަރަށް ނާމާން، ރައްޔިތުންނާ ގައުމަށް ވަރަށް ބޮޑެތި ގެއްލުންތަކަށް ވެދާނެ ކަހަލަ ކަމެއްކަން އެބަ ހީވޭ. އެހެންވީމަ ކުޑަކޮށް މި ވާ ނުވާ ބަލާލަން ވެސް އެބަ ޖެހޭތާ. އަޅުގަނޑު ދެން ކުޑަކޮށް މައުލޫމާތު ހޯދާލުމަށްޓަކާ މީޑިއާ ބަލާލިއިރުގަ އެންމެ ފުރަތަމަ ފެންނަނީ ޑޮކްޓަރ މުނައްވަރުގެ ވާހަކަތަކެއް. މުނައްވަރު ވިދާޅުވަނީ، ތިމަންނަމެން މިވެނި އެވެނި ގޮތަކަށޭ މިކަމުގެ އެއްބަސް ވީ. ތިމަންނަމެން އެއްބަސް ވެފަ އޮންނާނީ ދިވެހި ދައުލަތަށް މިކަމާ ބެހޭގޮތުން، މި ކަނޑުގެ ސަރަހައްދާ ބެހޭގޮތުން ކުރިއަށް އޮތްތާގަ ވެސް މި އެކަމަށް ވަކާލާތުކޮށް މަސައްކަތް ކުރުމުގެ ފުރުސަތު ނުގެއްލޭނެ ގޮތަށޭ ތިމަންނަމެން އެއްބަސްވެފަ އޮންނާނީ. އެހެންނަމަވެސް މިއަދު ކަންކުރީ މިހެން. އަޅުގަނޑަށް މާ ތަފްސީލްކޮށް މި ވާހަކަތަކެއް ނުދެއްކޭނެ. މި އަޅުގަނޑަށް ދެއްކެވޭނެ ވަރު މި ދައްކަނީ. ދެން އިތުރަށް ވެސް ހަމަ ބަލަމުން ދަނީ. އާޒިމާ ވެސް ވިދާޅުވެފަ އިންނަނީ އެހެން، އުމަރު ވެސް ވިދާޅުވަނީ އެހެން، ދެން ހުރި ބޭފުޅާ ވެސް ވިދާޅުވަނީ އެހެން، މަޖިލިސްގެ މެމްބަރު ވެސް ވިދާޅުވަނީ އެހެން. މުޅިން ރޯ ނުބައިކޮށްނޭ ތިކަން ކުރީ. އިންތިމެން ފަދަ ބޭބޭފުޅުން އެބަ ކިޔާ ގާނޫނުގަ އޮތީ މިހެންނޭ. ބަލަ ރައީސުލްޖުމްހޫރިއްޔާ ކަލެއަކަށް ނޯންނާނެ މި ކަނޑު ވިއްކާލުމުގެ ހައްގެއް. ކަލޭ ތިކުރީ ގާނޫނާ ގަވާއިދާ ޚިލާފު ރޯ ނުބައި ކަމެކޭ. މުޅިން ނުބައިކޮށްނޭ ކަންކޮށްފަ ތިއޮތީ. ތެދެއްމެ؟ މުޅިން ރޯ ނުބައިކޮށް ކަންކޮށް ނިންމާލާ. އަޅުގަނޑު އެންމެ ކަންބޮޑުވާ ކަމަކީ، މިކަން ކުރީމަ އަޅުގަނޑު އެންމެ ކަންބޮޑުވާ ކަމަކީ، އަޅުގަނޑަކީ ދެކުނުގެ މަސްވެރިއެއް. މަސްވެރި މުޅި އާއިލާތަކަށް އެނގޭނެ. މުޅި ދިވެހިރާއްޖޭ ހުރިހާ އަތޮޅެއްގެ މަސްވެރިކަން ކުރާ މަސްވެރި އާއިލާތަކަށް ވަރަށް ރަނގަޅަށް އެނގޭނެ. ދެކުނުގެ އުފެދޭ މަސްވެރިކަން ތަކުގަ އަޅުގަނޑުމެން ރައްޔިތުންނަށް އާމްދަނީ ލިބޭ މިންވަރު. އެ މަސްވެރިކަމުގެ ހުންނަ ވަރުގަދަކަމާ، އެ މަސްވެރިކަމުގެ މަސްވެރިކަން ނިމިގެންދާއިރު އަޅުގަނޑުމެންނަށް ލިބޭ ލާރިއާ، އެ މަސްވެރިކަން ފުރިހަމައަށް ކޮށްލާނެ ފުރުސަތު އަޅުގަނޑުމެންނަށް ލިބުންނަމަ، އަދި އިތުރަށް ލިބޭނެ އާމްދަނީ މި ހުރިހާ އެއްޗެއް ދިވެހި ރައްޔިތުންނަށް އެނގޭނެ. ކަން މިހެން އޮއްވާ، މިކަން މިގޮތަށް ނިމުނީމަ، އަޅުގަނޑުމެން ވިސްނާލިއިރުގަ، މޮރިޝަސްގެ ސަރަހައްދަކީ އެއީ، މަސްވެރިކަން އާލާވެ، މަސް އުފެދި، އެތަނުން މަސް އަޅުގަނޑުމެންނާ ކާރިއަށް އައިމަ، ބޭނުމުގެ ފުރުސަތު ވަރަށް ކާރިން ލިބޭ ބަޔަކަށް އަޅުގަނޑުމެން ވީމަ، މިގޮތަށް މަސްވެރިކަން ކޮށްލުމުގެ ވަރުގަދަ މަސްވެރިކަން އަންނަކަން އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވުނު. ކޮންމެއަކަސް މި ފުރުސަތު ގެއްލިގެން، މި ފުރުސަތު ހޯދަން ވެގެން، ރައްޔިތުންގެ ތެރޭގަ ވާހަކަ ދައްކަން ވެގެން، ވަރަށް ގިނަ މީހުން ސިޔާސީ ޕާޓީތަކެއް އެއްވެސް ކަހަލަ ވިސްނުމެއް ފިކުރެއް ނެތި، އެބައެއްގެ ފިކުރާ ޚިޔާލު ދޫކޮށް ގައުމަށްޓަކާ، ގައުމުގެ ފަސްގަނޑަށްޓަކާ، ގައުމުގެ ބިމަށްޓަކާ، ރައްޔިތުންގެ ހައްގުގެ އެންމެން މިތިބީ އައިސް އެއްތަން ވެފަ. މީ އަޅުގަނޑު ވަރަށް އުފާކުރާ ކަމެއް. ހަގީގަތުގަވެސް ދިވެހި ގައުމުގެ ހައްގުގަ، ދިވެހި ރައްޔިތުންގެ ހައްގުގަ، ދިވެހި ރައްޔިތުން ބަސް ބުނާނެކަން، ތިޔަ ކުރީ ގޯސް ކަމެކޭ ރައީސުލްޖުމްހޫރިއްޔާއޭ، ތިޔަ ކުރީ ގޯސް ކަމެކޭ ބުނަން ދިވެހި ރައްޔިތުންނަށް ކެރޭނެކަން މިރޭ މިތަނުން އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް އެ ފެނޭ. އެއީ ކޮންމެ ފަދަ ރައީސެއް ހުއްޓަސް، މި ސަރުކާރު ގެނައުމަށްޓަކާ މަސައްކަތް ކުރުވި ބޭފުޅުން ވެސް މިތަނުން އަޅުގަނޑަށް އެ ފެނޭ. މި ސަރުކާރަށް ނިސްބަތްވާ ބޭފުޅުން ވެސް އަޅުގަނޑުމެންނަށް މިތަނުން އެ ފެނޭ. މި ސަރުކާރަށް ނިސްބަތްވާ އާއްމު މެމްބަރު ވެސް އަޅުގަނޑުމެން މިތަނުން އެ ފެނޭ. އެކަމަކު އެންމެން ބުނަނީ ރައީސޭ ގޯހޭ. ރައީސޭ ގޯހޭ، ކަނޑު ވިއްކާލީއޭ، ތީ ވަރަށް ބޮޑު ގޯހެކޭ. ދެން އަޅުގަނޑު ވެސް ބަލާލީ، ކަނޑު ހަމަ ވިއްކާލީތޯ؟ ކީއްވެގެންތޯ މި ވިއްކާލީ؟ ދެން ވިސްނާލިއިރުގަ، ކަނޑު ހަމަ ވިއްކާލާފި. ކަނޑު ހަމަ ހުރުފަކަށް ނުވިއްކާނެ ނޫންތޯ؟ ހަމަ ހުރުފަކަށް ނުވިއްކާނެ ކަނޑެއް. ކޮންމެސް ވަރަކަށް މަޖުބޫރުވެގެން، ގޮތް ހުސްވެގެން ދެން ކުރާނެ ކަމެއް ނެތުނީމަ ކަންނޭނގެ އެވަރު ކަމެއް ކުރާނީ. ހަދާނެ ގޮތް ހުސްނުވެގެން މިވަރު ކަމެއް ނުކުރާނެ. އެހެންވީމަ އަޅުގަނޑު ދިވެހި ރައްޔިތުންނަށް ދަންނަވަން އޮތީ، ދިވެހިންނަކީ މީ މުސްލިމުންނޭ. މުސްލިމުންނަށް ހައްގު ހޯދުމަށްޓަކާ ޖިހާދު ކުރުން ވެސް ވަނީ ދީނުގަ ވާޖިބު ކުރައްވާފަ. ހައްގު ކަށަވަރު ކުރުމަށްޓަކާ ޖިހާދު ކުރުން ވެސް އިސްލާމް ދީނުގަ މުސްލިމުންނަށް ވަނީ ވާޖިބު ކުރައްވާފަ، ހުއްދަ ކުރައްވާފަ. އެހެންވީމަ، އަޅުގަނޑުމެން ޖިހާދު ވެސް ކުރާނެ ކަނޑު ހޯދަން. ދެން މި ކަނޑު ވިއްކާލީމަ ކުޑަކޮށް ބަލާއިރުގަ މި ވާގޮތަކީ ކަނޑު ވިއްކާލަން ވެގެން ވަރަށް ރަނގަޅު ޕްލޭނެއް ހަދާފަ އިނީ. އަޅުގަނޑަށް ފެންނަ ގޮތް. ހިޔަޅެއް ލަނީ ގޮނޑިއަކަށް. ހިޔަޅެއް ލަނީ ގޮނޑިއަކަށް. ލާފަ ގޮނޑި ދުއްވާލީ. ގޮނޑި ދުއްވާލީމަ ގޮނޑި ދިޔަ ގޮތަށް ގޮސް ދުނިޔޭގެ އަނދިރި ގައުމުތަކުގެ ތެރޭގަ ބޮލު މެދަށް ހުޅިޖަހާފަ ތިބި އަންހެނުންގެ ތެރޭ ދުފަން ވެސް ދުފަނީ. އަލިފް ދާލުގެ އެކި އެކި ތަންތަނަށް އަރާ ރަނގަޅަށް ނަމާދުކޮށްފަ ވީޑިއޯތަކުން ޓީވީތަކުން ދައްކަން ވެސް ދައްކަނީ. ދެން ހިތަށް އަރާ މީ ހާދަ ފައްކާ ގޮނޑިއެކޭ މި ދުއްވާލީ. ދެން މި ގޮނޑި ދުއްވަ ދުއްވަ ދުއްވާފަ އަންނަ ދުވަހަކަށް އިންތިޒާރު ކުރާނެތާ ދިވެހި ރައްޔިތުން. އަޅުގަނޑު ހުރީ އިންތިޒާރުގަ. އެއްކަލަ ގޮނޑި ދުނިޔޭގެ އެތައް މިތަނަކަށް ދުއްވަ ދުއްވާ އައިސް ދިވެހިރާއްޖެ. ދިވެހިރާއްޖެ އައިސް މި ގޮނޑި ހުއްޓުނު އިރުގަ މި އޮންނަނީ އެމްޑީޕީގަ ނިމިދިޔަ ޕްރައިމަރީ ވަރަށް ކާރިއަށް. ވަރަށް ކާރިއަށް އޮތީ. ދެން މި ގޮނޑި ދުއްވާފަ އައިމަ އެ ޕްރައިމަރީއަށް ފައިދާ ކުރިތޯ، އެ ގޮނޑި ދުއްވާފަ އައީ ޕްރައިމަރީ ވަކި ގޮތަކަށް އަނބުރާގެން ޕްރައިމަރީ ތެރެއިން އަތްބާނައިގެން އެ ޕްރައިމަރީ ނަގަން ތައްޔާރު ވެގެންތޯ، މިއަށްދެން އަޅުގަނޑަކަށް ދަންނަވާކަށް މި ބައިބައި އެނގެނީ އާޒިމްމެން ކަހަލަ ބޭބޭފުޅުންނަށް. އަޅުގަނޑުގެ އެބަ ދަންނަވާ، އަޅުގަނޑަށް އެނގޭހާ އެއްޗަކީ، އެ ހިޔަޅު ގޮނޑިއަށް އަރާގެން ގޮސް އައިސް ބުނީ، މަގޭ ބައި ނިމިއްޖެ، ދެން އޮތީ ކަލޭގެ ބައޭ. ކަލޭ އެބައި ނިންމީމައޭ މިކަން ވާން އޮތީ. ބުނީމަ ދެން ކީއްކުރާނީ؟ ބުނީ ހޫ، ރޮޒޭނާ ހުރީ ރުޅިއައިސޭ، ބޮންޑާ. ރޮޒޭނާ ހުރީ ރުއްސާއޭ، ރުޅިއައިސޭ. އަނެއް މީހާ ހުރީ ރުޅިއައިސޭ، ކަލޭ ކެމްޕޭން ވެސް ނުކުރޭ، ކަލޭ މަރާއިގެ ތަނަކަށް ވެސް ނުދޭ. ދެން ކިހިނެއް ކަލޭ ބުނާ ކަންތައް ކުރާނީ މާ؟ އަޅުގަނޑަށް ވާހަކަ ދެއްކޭ ގޮތަށް މާފު ކުރައްވާތި، އަޅުގަނޑަށް އެނގޭ ގޮތަށް ވާހަކަ ދެއްކޭނެ. އިނގޭތޯ؟ ދެން ކިހިނެއް ހެއްޔޭ ކަލޭ ބުނާ ކަންތައް ކުރާނީ؟ އާ، ހިނގާރެ ކެމްޕޭނަށް. ތިބޭފުޅުން ވަރަށް ރަނގަޅަށް ހަނދުމަ ހުންނާނެ. ޕްރައިމަރީގެ ކެމްޕޭނުގަ އައްޓަމަހެއްހެން ތަތްކޮށްފަ ރައީސުލްޖުމްހޫރިއްޔާ ފަހަތުގަ އެއްކަލަ ގޮނޑި ދުއްވި މީހާ. އައްޓަމަހެއްހެން ތަތްކޮށްފަ. ދުރަކަށް ވެސް ނުދޭ. ނަމާދު ވެސް ކުރަނީ އެކީގަ. ނިދަނީ ވެސް އަޅުގަނޑަށް ހީވަނީ އެކީގަހެން. އެންމެ ފަހުން ޕްރައިމަރީ ނިމިގެން ދިޔައިރު އަޑު އިވުނީ، އަހަ، ސިޓީއެއްގަ ސޮއިކޮށްފަ ދީފިޔޭ އުމަރު. ސިޓީއެއްގަ ސޮއިކޮށްފަ ދީފިޔޭ. ދެން ސިޓީއެއްގަ ސޮއިކޮށްފަ ދިނުމަ ރައްޔިތުންގެ މަޖިލީހުގަ ތިބި މެމްބަރުން އެބަ ބުނޭ، އޭ ކޮބާ ކޮން ސިޓީއެއްގަ ސޮއިކޮށްގެން ތިއުޅެނީ؟ ސިޓީ ކީއްވެގެން ނުދެއްކިގެން ތިއުޅެނީ؟ ތި ދައްކަބަލާރޭ. އާދޭސް ކުރާތާ ކޮށް ދައްކަނީ ކިހިނެއް؟ އާދޭސް ކުރީމަ ދައްކަނީ. ޓްރޮފީ ހިފަން އައިސް ފިލާކަށް ނުޖެހެންނު އެބުނާހެން. އެ ނުކުންނަމީނު ރައްޔިތުން ކުރިމައްޗަށް. ރައްދުލާގަ ނަޓަން، ނަޓަން. އެކަމެއް ނުވި. އޯކޭ. އެ ހިސާބު އެބަ ދޫކޮށްލާ ހިނގާބަ މަސްވެރިކަމާ ވާހަކަ ދައްކާލަމާ. ރައްޔިތުންގެ ތެރޭގަ މަސްވެރިކަމާ ބެހޭ ވާހަކަ. އަޅުގަނޑަށް މި ވާހަކަ ދެއްކެން އޮތީ އަތޮޅު ބަހުން. ހުރިހާ ބޭފުޅުން އަޑުއައްސާލާތި. މީގެ ދެތިން ދުވަސް ކުރިން ކޫއްޑުއަށް މަސް ކިރާފަ ތިނަދުއަށް އަޅުގަނޑު މިދިޔައީ ދޯންޏަށް ބަންކަރުލާން ވެގެން. ގޮސްސަ މަޑުކޮށްލާ ތިއްބާ މި ފެންނަނީ ތިނަދޫ އައިސް ޕްލާންޓް ކާރިއަށް. ތިނަދޫ އައިސް ޕްލާންޓް ކާރިއަށް ތިނަދޫން ރައްޔިތުންތަކެއް ނުކުމެގެން ގޮސް އައިސް ޕްލާންޓް ކާރީގެ އެއްވެ އިހުތިޖާޖު ކުރަމުން ދާތަން. ދެން އަޅުގަނޑު ދޯނީގެ ފައިބައިގެން ގޮސް، އަޅުގަނޑު ދޯނި ކެޔޮޅުވެސް ގޮސް. ގޮސް އެތާނގަ މަންޒަރު ބަލަން ވެގެން މި ހުއްޓާ މި އަޑު އިވެނީ ވަރަށް ބާރަށް ވާހަކަ ދައްކަމުން ގޮސް، ތިނަދޫ ބަނދަރުގަ ބޯޓެއް އޮންނަން ޖެހޭނެ. ތިނަދޫ މަސްވެރި. ތިނަދޫ ބަނދަރުގަ ބޯޓެއް އޮންނަން ޖެހޭނެ. ތިނަދޫ ބަނދަރަކީ ޒަމާނުއްސުރެ ބޯޓެއް އޮންނަ ބަނދަރެކޭ. މިއަދު ކީއްވެގެން ހެއްޔޭ ނެތީ؟ ތެދެއްމެ. އަޅުގަނޑުމެން ވެސް ހޭލާގެން މި އުޅެން ފެއްޓި ދުވަހުންސުރެ ފެށިގެން ތިނަދޫ ބަނދަރުގަ އާންމުކޮށް އަހަރުމެން ކިޔާ ގޮތުން ބޮޑު ބޯޓެއް އޮންނާނެ. ކުޑަ ބޯޓެއް ނޯންނާނެ. ބޮޑު ބޯޓެއް އޮންނާނެ. ބޯޓު މިހާރަކު ނެތް. އެހެންނަމަވެސް ތިނަދޫ ރައްޔިތުން މި ޝުޢޫރު ފާޅު ކުރި އިރުގަ، ހުވަދު އަތޮޅު ތެރޭގަ ހުރި މަދު އައިސް ޕްލާންޓްތަކުގެ ތެރެއިން، މަދު އައިސް ޕްލާންޓްތަކެއް މި ދެންނެވީ، އޮޕަރޭޝަނުގަ އިން ދެއްވަދޫގެ އައިސް ޕްލާންޓެއް، އޮޕަރޭޝަނުގަ އިން ގައްދޫގެ އައިސް ޕްލާންޓެއް، އޮޕަރޭޝަނުގަ އިން ފިޔޯރީގެ އައިސް ޕްލާންޓެއް، މި ހުރިހާ ތަންތަނެއް މިހާރު ހުރީ ހުއްޓިފަ. އެއްވެސް ވަރަކަށް މަސައްކަތެއް ނުކުރެވޭ. އެ ނުކުރަނީ ކީއްވެގެން ކަމެއް، އެއީ ފެނަކައިން ހިންގާތީ ކަމެއް، އެއީ އަދި އެހެން ތާކުން ހިންގާތީ ކަމެއް، އެއީ ނިހިންގަނީ ކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. ހަމަގައިމުވެސް އޮޕަރޭޓެއް ނުކުރެވޭ. އައިސެއް ނުލިބޭ. މިހެން އޮއްވާ، ތިނަދޫގަ ހުރި އައިސް ޕްލާންޓް، ހުވަދު އަތޮޅުގަ މިހާރު އެބަ ތިބި މި ދިވެހި ރާއްޖޭގަ ތިބި ހުރިހާ މަސްވެރިން، ހުރިހާ ކަނޑު މަސްވެރިން އެބަ ތިބި ތިނަދޫގަ. ތިބޭފުޅުން މާ ގަޔާވާ ވާހަކައަކަށް ނުވެދާނެ. އެހެންނަމަވެސް އައްސަވާދޭނަން އިނގޭތޯ؟ މި ދިވެހި ރާއްޖޭގަ ތިބި ހުރިހާ މަސްވެރިން ހުވަދު އަތޮޅުގަ މަސްވެރިކަން ކުރޭ އެބަ. މި އައިސް ޕްލާންޓް ބަންދު ކުރަން ވެގެން ތިނަދޫން ބަޔަކު ނުކުމެގެން ގޮސް އައިސް ޕްލާންޓް ބަންދު ކުރި އިރުގަ މި ސަރުކާރަށް ނިސްބަތްވާ ތިނަދޫ ކައުންސިލްގެ ރައީސް ސައުދު ވަރަށް އިސްވެ ހުންނެވި. އަޅުގަނޑު ހަރުކަށި އިބާރާތުން މިކަން ކުށްވެރި ކުރަން. އައިސް ޕްލާންޓް ބަންދެއް ނުކުރެވޭނެ. އެއީ ސައުދުމެން އިސްނަގާގެން ކުރަންޖެހޭ ކަމެއް ނޫން. އެއީ އަހަރުމެންގެ މަސްވެރިންގެ ހައްގުގަ ދިވެހި ސަރުކާރުން، ދިވެހި ދައުލަތުން އަހަރުމެންނަށްޓަކާ ޚަރަދުކޮށްގެން އަޅާފަ އައިސްޕްލާންޓްތައް. އެއީ ތިނަދޫ ރައްޔިތުންގެ ތަނެއްވެސް ނޫން. އެއީ ސައުދު ހުސޭންމެންގެ، ސައުދުމެންގެ ތަނެއްވެސް ނޫން. އެ އައިސްޕްލާންޓް ބަންދު ކުރުމަކީ ޣައިރު ގާނޫނީ ކަމެއް. އެކަން ބަލާދިނުމަށް އަޅުގަނޑު އޭޖީއަށް ގޮވާލަން. ސައުދުގެ އެ ފިޔަވަޅު އަހަރެން ހަރުކަށި އިބާރާތުން ކުށްވެރި ކުރަން. ހަމަ އެއާއެކު މިކަމާ ގުޅިގެން ދެން އަޑުއިވަނީ ފަރެސްމާތޮޑާ ބަނދަރުގެ އެބައޮތޭ. މި ވާހަކަ އަތޮޅު ބަހުން ދައްކަން އުޅުނަސް އެހާ ފަސޭހަކޮށް ނޫން މި ގެންދެވުނީކީ. މި ފަރެސްމާތޮޑާ ބަނދަރުގެ އެބައޮތޭ މަސްކިރާ ބޯޓެއް. ފަރެސްމާތޮޑާ ބަނދަރުގެ ބޯޓެއް އޮންނަން ޖެހޭ ހެއްޔޭ؟ އޮންނަން ޖެހޭ ހެއްޔޭ؟ އޮންނާކަށް ނުޖެހޭނެ. ބޯޓު އޮންނަން ޖެހޭނެ ތިނަދޫ ބަނދަރުގަ ނޫން. ފަރެސްމާތޮޑާ ބަނދަރުގަސް ބޯޓެއް އޮންނަންވީ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތަށް ތިނަދޫ ބަނދަރުގަސް ބޯޓެއް އޮންނަންވީ. ތިނަދޫ މީހުން ތިނަދޫ ބަނދަރުގަ ބޯޓެއް ބާއްވަން ޑިމާންޑުވެސް ކުރަންވީ. ބަލަ، ނިކަން ވިސްނާ ބަލާބަލަ. އަހަރުމެން މިދިޔަ ރޯދަމަހު، ފަރެސްމާތޮޑާ ރައްޔިތުން މިދިޔަ ރޯދަމަހު، ކުރީ ރޯދަމަހު 27 ވަނަ ދުވަހު، އެ ރޯދަމަހަކީ ވަރަށް މަސްވެރިކަން ރަނގަޅު ރޯދަމަހެއް. މަސްވެރިން ބާނާ މަހުން ލިބޭ އާމްދަނީ އޭގެ ކުރިން ކޮންމެ ސީޒަނަކަށް އަހަރުން ބަލަނީ ކިހާވަރެއްތޯ އަހަރުންނަށް ލިބުނީ. އެ ރޯދަމަހު އަހަރުން ބެލީ މި ސީޒަނުގަ އަހަރުންނަށް ނުލިބިދިޔައީ ކިހާވަރެއްތޯ. ބެލިއިރު ވަރަށް ބޮޑު އެއްޗެއް ނުލިބޭ ބަދޭ. ގާތްގަނޑަކަށް 4 ލައްކަ ވަރަކަށް ރުފިޔާ ނިމެން ލިބެން ޖެހޭ ސީޒަނަކަށް، ސީޒަން ނިމިގެން ދިޔައިރު އަޅުގަނޑުމެން ނިންމާލީ 40އަކަށް ހާސް ރުފިޔާއިން. މި ވާހަކަ އަޅުގަނޑުމެން ރައީސުލްޖުމްހޫރިއްޔާ އަރިހުގަ ރައީސް އޮފީސް ތެރޭގަ ދެއްކިން. އެ ހިސާބުން ފަރެސްމާތޮޑާ މަސްވެރިން ނައްޓާލީ އައްޑުއަތޮޅަށް. ރަމްޟާން މަހުގެ 27 ވަނަ ދުވަސް. ގޮއްސަ ހިތަދޫ ބަނދަރުގަ ދޯނި އަހަރުން މަޑުކުރަނީ 5 ގަޑި 52. އަޅުގަނޑުމެން ރޯދަ ވީއްލަން ހަމަޖެހިފަ އޮތީ މަރަދޫ ފޭދޫގައި ރެސްޓޯރެންޓަކުން. ކޮންމެ މަސްވެރިޔަކަށް، އަޅުގަނޑުމެން ރަށުން ދިޔަ ހަތަރު ކޮންމެ މަސްވެރިޔަކަށް އައްޑުއަތޮޅުގެ މަސްވެރިން ތައްޔާރުކޮށްފައި ކާރެއް. އަޅުގަނޑު ދަތުރުކުރީ ކާރުގަ. މަރަދޫ ފޭދޫގަ، މަރަދޫ ފޭދޫ ރެސްޓޯރެންޓަކަށް ރޯދަ ވީއްލުމަށްފަހުގަ އައްޑޫގެ މަސްވެރިންނާ އެކީގަ އެތާނގަ ވާހަކަ ދައްކާ، މަޝްވަރާކޮށް، ޚިޔާލު ބަދަލުކުރުމަށްފަހުގަ އެރޭ އެތަނުން ފުރާގެން އަޅުގަނޑު ދިޔަ ފުވައްމުލަކަށް. ފުވައްމުލަކުގެ މަސްވެރިންނާ ޖެހިގެން އާދަ ބައްދަލުކޮށް، އެތަނުގެ ކައުންސިލާ ބައްދަލުކޮށް ފުރާގެން އަޅުގަނޑުމެން ހުވަދުއަތޮޅަށް. ގެމަނަފުއްޓަށް، ދާންދުއަށް، ދެން އޮތް ރަށަކަށް، ހުރިހާ ރަށަކަށް ދަތުރު ކުރުމަށްފަހު، އަޅުގަނޑުމެންނަށް ލިބުނު މައުލޫމާތު ކަރުދާހަށް ތިރިކޮށްގެން ރައީސް އޮފީހަށް ގެނެސް އަޅުގަނޑުމެން ދިނިން. ރައީސުލްޖުމްހޫރިއްޔާ ކާރިއަށް އައިސް އަޅުގަނޑުމެން ބުނި މީ މަސްވެރިކަމަށް ހުރި ދަތިތަކޭ، މިކަންތައްތައް ހައްލުކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތަކީ މިއޭ، މިކަން އަޅުގަނޑުމެންނަށް ކޮށްދިނީމަ މިކަން ހައްލުވޭ. ކޮންކަމެއްތޯ ކުރީ؟ ކޮންކަމެއްތޯ ކުރީ؟ އޭގެ ބަދަލުގަ މި ވާހަކަތައް އަޅުގަނޑުމެން ގެނެސް ހުށަހެޅީމަ އަޅުގަނޑުމެންނަށް ދިން ޖަވާބަކީ 50، އަޅުގަނޑު އިނީ ވަރަށް ކާރީގަ އިނގޭތޯ. ހުރިހާ ބޭފުޅުން އަޅުގަނޑު އިނީ ވަރަށް ކާރީގަ. ރައީސާ ވަރަށް ކާރީގަ އަޅުގަނޑު އިނީ. ބުނި ތީ އެއްވެސް ކަމެއް ނޫން 50އަކަށް މިލިއަން ރުފިޔާ. އަޅުގަނޑު ހިތަށް އެރި އަދެ ވަރަށް ބޮޑަށް މިކަމާ ވިސްނާފަ މި ހުންނެވީ. ވަރަށް ބޮޑަށް ވިސްނާ ރެޑީވެގެން މި އެހެންވީރު ހަމަ ޔަގީނަށް ކާމިޔާބު ވާނެ. ކާމިޔާބު ވާނެކަން މިތިބީ. ތިއްބަ އެއްކަލަ ފެކްޓްރީގެ ކަމެއް ވެސް 50 މިލިއަން ވެސް ނުލިބުން. ދެން އަންނަނީ ފަރެސްމާތޮޑާ ބަނދަރަށް ބޯޓެއް. ފަރެސްމާތޮޑާ ބަނދަރަށް އައިސް ބޯޓެއް އެންކަރު ކުރަނީކީ މަސްކިރާކަށް ނޫން. ދެލޯފުޅާ ދޫންޏާ ތިނަދޫ މީހުން އަތޮޅުގެ ރައްޔިތުން ވިސްނާ އަޑުއަހާ، އެއީ މަސްކިރާކަށް ނޫން. އެއީ މި ކުރިހާ ކަންތައްތަކެއް ޖަރީމާތަކެއް ފޮރުވަން ވެގެން، އޮބަން ވެގެން، ރައްޔިތުންގެ ލޮލުގަ އަނދުން އަޅުވަން ވެގެން ގެންގޮއްސަ ބޭއްވި ބާ ދަބަރުގަނޑެއް. އޭކަށް މަހެއް ނުކިރޭ. ފުރަތަމަ ދުވަހު، ފުރަތަމަ ދުވަހު ހޮޅި ސެޓު ފަޅައިގެން ބޯޓުތަކުން، ދޯނިތަކުން އެއަށް ނެގި 60 ޓަނު މަސް ރިޖެކްޓް. އެ ބޯޓަށް ކޫއްޑޫން އެ ބޯޓަށް ގެން 60 ޓަނު މަސް ރިޖެކްޓް. ބޯޓު ހަލާކުވެގެން. އެކަމަކު އަޑުއިވަމުން އައީ ކިހިނެއް؟ އިންތި ކިހިނެއް އަޑުއިވަމުން؟ ވަރަށް ފުރިހަމަޔަށް ދިވެހިންނާ ގުޅޭ ގޮތަށް، ދިވެހި މަސްވެރިންނަށް ފިޓުވާ ގޮތަށް ތައްޔާރުކޮށްގެން ގެނާ ބޯޓެއް. ހަރާމުން ހަރާމް މި ވީގެ ހާލަތަކީ މީ. އެހެންވީމަ، ހުވަދުއަތޮޅުގެ މަސްވެރިން ކާރި އަހަރެން ބުނަން އޮތީ، ޚާއްޞަކޮށް ހުވަދުއަތޮޅުގެ މަސްވެރިން ވިސްނާށޭ. މީކީ އަހަރުމެންނަށް ހެޔޮއެދޭ ބައެއް ނޫން. މީކީ އަހަރުމެން ރަނގަޅަށް އުޅޭ ބައެއް ނޫން. އަހަރުމެންގެ މަސްކަނޑުތައް ވިއްކާލި، އަހަރުމެންގެ މަސްވެރިކަމުގެ ސިނާއަތް ފުނޑާލި، ހަމަ ސީދާ ކަނޑައެޅިގެން ފުނޑާލި. އަޅުގަނޑުމެންނަށް ތެޔޮ ލިޓަރަށް ލިބެނީ 17 ރުފިޔާ އެތައް ލާރިއަކަށް، މަސް ކިލޯއަކަށް ލިބެނީ 17 ރުފިޔާ. މި މީހުން މި ޖަރީމާ ހިންގަން މިތާނގަ ބާތިއްބައިގެން ނުވާނެ. މި ސަރުކާރު މިހިނދުން މިހިނދަށް ބަދަލު ކުރަން ޖެހޭ. މިހިނދުން މިހިނދަށް ބަދަލު ކުރަން ޖެހޭ. އަޅުގަނޑު ދިވެހި ރައްޔިތުންނަށް ގޮވަން، މިހިނދުން މިހިނދަށް މި ސަރުކާރު ބަދަލު ކުރާށޭ. މީ ގައުމެއްގެ ހަޔާތުގަ، ގައުމެއްގެ ހަޔާތުގަ ގައުމަކަށް ދިމާވާނެ އެންމެ ނިކަމެތި ކަންތައް މި މީހުން މި ގައުމަށް ކުރިމަތި ކުރުވައިފި. ކޮންކަމެއްތޯ؟ ގައުމުން ބައެއް ވިއްކާލުން، ގައުމުން ބައެއް ދޫކޮށްލުން، ގައުމުން ބައެއް ބަޔަކަށް ހިލޭ ދިނުން. އެއީ ވަރަށް ބޮޑު އަނިޔާއެއް. އެ އަނިޔާ މި މީހުން ދީފި. ގާނޫނު ހުއްދައެއް ނުކުރާނެ މި ސަޚަވެރިކަމަށް ކަމަކަށް. އަޅުގަނޑަކަށް ނޭނގެ އޭތި ނިމެނީ ކިހިނެއް ކަމަށް. އެހެންވީމަ، އަޅުގަނޑަށް ލިބެން ވަގުތުވެސް ނިމިއްޖެ ކަން ހީނާ ވަރަށް ރުޅިއައިސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އެންމެ ބޭފުޅުންނަށް ވެސް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ވަރަށް ޖޯޝާ ފޯރީގަ ތަޖްރިބާތައް ހިއްސާކޮށްދެއްވީތީ. ދެން މި ޖަލްސާގަ ތިބޭފުޅުންނާ މުހާތަބު ކުރައްވާ ވާހަކަފުޅު ދައްކަވާނީ ރައްޔިތުންގެ މަޖިލީހުގެ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ ހުސެއިން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދުހުރި ނިޢުމަތްތަކުވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޞަލަވާތާއި ސަލާމް ލެއްވުމުގެ ދުޢާ ކުރަނީ މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތުގަ އެ މާތް ނަބިއްޔާގެ އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި ސިޔާސީ ގޮތުން ފިކުރު ތަފާތުވި ނަމަވެސް، އެކި ކަންކޮޅުން އެކި ހިސާބުތަކުން މި ޖަލްސާއަށް ހާޒިރު ވަޑައިގެން ތިއްބެވި އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުން، އަދި މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުގެންދާ އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދެންމެ މިތަނުގަ ވާހަކަފުޅު ދައްކަވާފަ އެ ވަޑައިންނެވީ މަސްވެރިއެއް، ކެޔޮޅެއް. އަޅުގަނޑަކީ މަސްވެރިއެއްގެ ދަރިއެއް. މިއަދު އަޅުގަނޑުގެ ހިތުގަ މި ޖަހާ ވިންދު، އަޅުގަނޑުގެ ހިތަށް މިއަރާ ޝުޢޫރު، ހަގީގަތުގަ ބަސްތަކަކުން ބުނެދެވޭ ވަރަށްވުރެ މާ ފުން، މާ އުނދަގޫ. އަޅުގަނޑުމެންނަށް އެނގޭ މިތަނަށް ހާޒިރު ވަޑައިގެން ތިއްބެވި ކޮންމެ ބޭފުޅަކުވެސް، ތި ބޭފުޅުންވެސް ތި ވަޑައިގެންނަވަނީ ވަރަށް ބޮޑު ޤުރުބާނެއް. އަޅުގަނޑުމެން އަޑުއަހަމު، އަޅުގަނޑުމެން ކިޔާ އަޑު އިވޭ އަބަދުވެސް މި ގައުމުގެ ހިމާޔަތުގަ މަސައްކަތް ކުރާ މީހުން ދައްކާ ވާހަކައެއް އޮންނާނެ، ކިޔާ ޅެމެއް އޮންނާނެ. އެއީ، އަންނާނެ ތީރެއް އުންޑައެއް ފެނިގެން އަމާޒުވެގެން މެޔަށް ގަންނާކުރެއްވި ބިރުން ފިލަން ދާ މީހަކަށް މަ ނުވާނަމޭ ބުނެ ތިޔަ ހުރިހާ ރައްޔިތުން މިތަނަށް ހާޒިރު ތިއްބެވީ. ހަގީގަތުގަ ގައުމުގެ ދިފާޢުގަ، ގައުމަށްޓަކާ، ގައުމުގެ މިނިވަންކަމަށްޓަކާ، ގައުމުގެ ފަޚުރާ ޝަރަފަށްޓަކާ މިއަދު ތިޔަބޭފުޅުން މިތަނަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވީ. ދިވެހި މަސްކަނޑުން ބައެއް ގެއްލުމަކީ އެއީ އަޅުގަނޑުމެންގެ ޝަރަފާ މި ދިވެހި ގައުމުގެ ކަރާމަތާ ގުޅިފައިވާ ކަމެއް. 996 ވަނަ އަހަރު ދިވެހި ރައްޔިތުން ނިންމާފައި ނިންމުމެއް އެބައޮތް. ސާފު ނިންމުމެއް އެބައޮތް. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ތަސްދީޤު ކުރައްވާފައި ލިޔުމެއް އެބައޮތް. ދަންނަވަންތޯ، މިހާރު މި ހުންނެވި ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އެ ދުވަހު، 996 ވަނަ އަހަރު ރައްޔިތުން މަޖިލީހުގަ އިންނަވައިގެން، ދިވެހިރާއްޖޭގެ މަސްކަނޑުގެ ނިސްބަތަކީ ނުވަތަ އެ ކަނޑައަޅާ ވަކިން ޚާއްޞަކޮށް މިކި އަޅުގަނޑު މިކިޔާ އިޤްތިޞާދީ ސަރަހައްދަކީ 200 ނޯޓިކަލް މޭލް ކަމަށް ކަނޑައެޅި ގާނޫނަށް ވޯޓު ދެއްވާފަ އެބައޮތް. މިއަދު އެމަނިކުފާނުގަ ނެތޭ ހަގީގަތުގަ ހިތްވަރެއް. ހިތްވަރު ނެތްތާ ދައުލަތުގެ ބަންޑާރަ ނާއިބު މެދުވެރިކޮށް، މި ދިވެހި ގައުމު ދިފާޢުކުރެއްވުމުގެ ބަދަލުގަ އަޅުގަނޑުމެންނަށްވީ ބޭވަފާތެރި، އަޅުގަނޑުމެންނަށްވީ ޣައްދާރު، ވީ ޚިޔާނާތްތެރި. ހަގީގަތުގަ މި ފަހުގެ ތާރީޚުގަ ދިވެހި ގައުމަށް އެންމެ ބޮޑު ޚިޔާނާތްތެރިވި މީހެއްގެ ގޮތުގަ ލިޔެވިގެން ދާނެ މި ސަރުކާރުގަ ތިއްބެވި ވެރިން. މި ސަރުކާރުގެ ލެގަސީއަކީ، މި ސަރުކާރުގެ ވާހަކަ ދިވެހި ތާރީޚުގަ ލިޔާނީ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެންމެ ގިނަ ނަރުދަމާ ބޮޑު އަގުގަ އެޅި ސަރުކާރު ގޮތަކު ވެސް ނޫން. މި ސަރުކާރުގެ ނަން ލިޔާނީ އެ ކުޑަރަށެއް، ޝިޔާމް ވިދާޅުވާ ގޮތަށް، ކުޑަރަށެއް، ބޮޑުރަށެއް ނުބަލާ ކޮރަޕްޝަން ހިނގި ސަރުކާރެއް ގޮތަކަށް ވެސް ނޫން. މި ނަންނަން ވެސް ނިސްބަތް ނުވާ ވާހަކައެއް ނޫން. އެހެން ނަމަވެސް، މި ސަރުކާރުގެ ވާހަކަ ދިވެހި ތާރީޚުގަ ލިޔާނީ މި ގައުމަށް މި އެންމެ ބޮޑު ޚިޔާނާތްތެރިވީ ދިވެހި މަސްކަނޑު ވިއްކާލި ސަރުކާރު ގޮތުގަ. އަޅުގަނޑު މިއަދު މިތަނަށް އައިސް ހުއްޓި ހުންނައިރު، ތީގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުންގެ ހިތުގަ އުފެދޭ ސުވާލެއް އޮންނާނެ، ކީއްވެގެން ހެއްޔޭ އަލީ ހުސޭނު ހަމަ އެކަނި މާއެކަނި ހެއްޔޭ؟ ނޫން. އަޅުގަނޑު މިހުރީ އެކަނި މާއެކަންޏެއް ނޫން. އަޅުގަނޑާ އެކުގަ، އަޅުގަނޑާ އެކުގަ މިއަދު މި ތިއްބެވީ ދިވެހި ރައްޔިތުން. އަޅުގަނޑާ އެކުގަ، އަޅުގަނޑުމެންނާ އެކުގަ ދިވެހިރާއްޖޭގަ މި މަސައްކަތުގަ ބައިވެރިވާން ތިބި ދިވެހި ރައްޔިތުންނެއް މަދެއް ނޫން. އަޅުގަނޑުމެންގެ ކަންފަތުގަ ޖެހޭ ވާހަކަތަކަށް، އަޅުގަނޑުމެންނަށް ދިމާވީމާ، މަގުމަތިން ދިމާވީމާ، މީހުން ދައްކާ ވާހަކައިން އަޅުގަނޑަށް ހަމަ ހަގީގަތުގަ ވެސް އުއްމީދު ލިބޭ. މިރޭ އަޅުގަނޑު މި ޖަލްސާއަށް ހާޒިރުވީ ވަރަށް އުއްމީދާއެކީ. އެހެން އަޅުގަނޑު ހިތަށް އެރީ ހަމަ މި ވާހަކަ މި ބައިތުވެސް ކިޔާލާނަމޭ. އުއްމީދުގެ އަލިކަން، ނަލަ އުއްމީދުގެ އަލިކަން، އުއްމީދު އުފައްދާފިޔޭ ގުދުރަތުގެ މި ސިއްރުން. ކޮން ސިއްރެއްތޯ؟ ގުދުރަތުގެ އެ ސިއްރަކީ، ގުދުރަތުގެ އެ ސިއްރަކީ އަޅުގަނޑު ދަންނަވާލާނަން ގުދުރަތުގެ ސިއްރަކީ. ސިޔާސީ ގޮތުން ކޮންމެ ތާކު ތިއްބަސް، ކޮންމެ ފިކުރެއްގަ ތިއްބަސް، ކޮންމެ ޚިޔާލެއް އޮތްނަމަވެސް، ގައުމާ ޖެހުނީމާ، ގައުމުގެ މިނިވަންކަމާ ޖެހުނީމާ، ގައުމަށްޓަކާ، ގައުމުގެ ހައްގަށްޓަކާ ދިވެހި ރައްޔިތުން އަދިވެސް ނިކުންނާނެ، ދެންވެސް ނިކުންނާނެ. އެއީ ލިބޭ އުއްމީދަކީ. މި ސަރުކާރުގަ ތިއްބެވި ބޭފުޅުން ހީވަނީ ގޮތްހުސްވެވަޑައިގެން އުޅުއްވާހެން. އަޅުގަނޑު ކުރިން ދުވަހެއްގަ މި ސަރުކާރަށް ނިސްބަތްވާ ބޭފުޅެއްގެ އަރިހުގަ ދެންނެވިން ދަންނަންތޯއޭ، އިންޓަނޭޝަނަލް ލޯޔަކީ ސޮފްޓް ލޯއޭ. ބުނީމަ ހިނި އަންނަނީ. ބައްލަވާ، ހަގީގަތުގަވެސް އިންޓަނޭޝަނަލް ލޯޔަކީ ސޮފްޓް ލޯއޭ. ގައުމުތަކުގަ މިހުންނަ ގާނޫނަކީ އަޅުގަނޑުމެން މިކިޔާ ހާޑް ލޯޔަކީ އެއީ. އިންޓަނޭޝަނަލް ލޯ އޮޕަރޭޓް ކުރާ ގޮތް ކޮންމެހެން ކިޔާދޭކަށް ނޫން. އެހެން ނަމަވެސް، އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އިޓްލޮސްގެ ނިންމުމާ ހިސާބުން އަދި އަޅުގަނޑުމެން ކަރު އެލުވާލާކަށް ނުޖެހޭ. އެއްވެސް ގޮތަކަށް އުއްމީދު ކަނޑާލާކަށް ނުޖެހޭ. އަޅުގަނޑުމެންނަކަށް އަދި ކަނޑު ގެއްލުނީއެކޭ ނޫނޭ. އަޅުގަނޑުމެންނަށް ކުރެވޭނެ އަދި އަޅުގަނޑުމެން ކުރާނެ ކަންތައް ލައްކަ ބައިވަރު އެބަހުއްޓޭ. އިންޝާﷲ އަޅުގަނޑުމެން އެކަން ކުރާނަމޭ. ފުރަތަމަ ކަމަކަށް މިތަނުގަ ދެ ކަމެއް އެބައުޅޭ. ފުރަތަމަ އިޝޫއަކީ ސަރުކާރުން މި މައްސަލާގަ ރައްޔިތުންނަށް އޮޅުވާލުމަށް ކުރާ މަސައްކަތް އަޅުގަނޑު ތިބޭފުޅުންނާ ސާފުކޮށްލަދޭން ބޭނުން. ފުރަތަމަ އޮޅުވާލުމަކީ ޗާގޯސްގެ މައްސަލަޔާ ދިވެހި ކަނޑު ގެއްލުން މައްސަލަޔާ މީ އެއް މައްސަލައެއް ގޮތުގަ މިބޭފުޅުން ބަޔާން ކުރުވަން މަސައްކަތް ކުރައްވަން. ދިވެހި މަސްކަނޑު ގެއްލުމަކީ އެއީ ހަގީގަތުގަ ގައުމީ މައްސަލައެއް. އެއީ ދިވެހި ރައްޔިތުންނާ ގުޅިފައި މައްސަލައެއް. އެ މައްސަލަ ދިވެހި ރައްޔިތުންނާ ގުޅެނީ އެއީ ދިވެހި ރައްޔިތުން، ރައްޔިތުން މަޖިލީހުން ނިންމާފައި ގާނޫނެއް. އެއީ 200 ނޯޓިކަލް މޭލު ދިވެހިންނަށް ހައްގޭ. އެއީ ދިވެހި މަސްކަނޑެއް. އެއީ ދިވެހި ރާއްޖޭގެ އިޤްތިޞާދީ ސަރަހައްދެއް. ހަގީގަތުގަ ބަންޑާރަ ނާއިބު ކުރައްވަން އޮތްހާވެސް ކަމަކީ ދިވެހިންގެ ހައްގުގަ، ދިވެހި ރައްޔިތުންގެ ހައްގުގަ ގާނޫނު ދިފާއު ކުރެއްވުން. ގާނޫނުގަ ބަޔާންކުރާ 200 ނޯޓިކަލް މައިލަކީ އެއީ ދިވެހިންނަށް ހައްގު އެއްޗެއް ކަމުގަ ވަކާލާތު ކުރެއްވުން. އިތުރު އެއްވެސް ކަމެއް ބަންޑާރަ ނާއިބު ކުރައްވާކަށް ނުޖެހޭނެ. އެހެން ނަމަވެސް، ބަންޑާރަ ނާއިބު ކުރެއްވީ ކޮން ކަމެއްތޯ؟ ބަންޑާރަ ނާއިބު ވަޑައިގެން ފުރަތަމަވެސް ސިއްރު ސިޓީ، ރަނގަޅު، ސިއްރު ސިޓީގަ ވާ ކަންތައްތަކުގެ ވާހަކަ ދައްކާފަ ވިދާޅުވަނީ، އަމޭ ގެންދާށޭ، އަމޭ ގެންދާށޭ، އަހަރެމެން ކަނޑުގެ ސަރަހައްދު މިހާރުވެސް މާ ބޮޑަށް އުނދަގޫވެގެންނޭ މުން. ބައްލަވާ ތިބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ ކަނޑުގެ ސަރަހައްދާ ހެދި އުނދަގޫވެގެން އުޅޭ ކަމަށް ވަންޏާމުން ފައިބާވަޑައިގަންނަވާ. ފައިބާވަޑައިގަންނަވާ. މިހާރު މިހާރަށް އިސްތިއުފާ ދީފަ ގެއަށް ވަޑައިގަންނަވާ. އަޅުގަނޑުމެން، އަޅުގަނޑަކީ މި ސަރުކާރު ގެނައުމަށްޓަކާ ހިންމަތާއެކު މަސައްކަތް ކުރި މީހަކަށް ވާތީ އަޅުގަނޑު ދަންނަވަނީ. އަޅުގަނޑުމެން މި ސަރުކާރު ގެނައީ ދިވެހި މަސްކަނޑުތައް، ދިވެހި ބިން ފޮތި ފޮތި ކޮށްފަ ބޭރު މީހުންނަށް ވިއްކާކަށް ނޫން. އަޅުގަނޑުމެން މި ސަރުކާރު ގެނައީ ދިވެހި ގައުމުގެ އަބުރާ އިއްޒަތާ ޝަރަފާ ކަރާމާތް ވެއްޔާ މޮޑެލާކަށް ނޫން. އެމަ މިއަދު އަޅުގަނޑުމެން އެންމެން މިތަނަށް އެއްވެ މިތިބީ އެއް އަޑަކުން، އެއް ހަރު އަޑަކުން އަޅުގަނޑުމެން ގޮވާލަން މިތިބީ މީ އަޅުގަނޑުމެންގެ ގައުމޭ. މީ ދިވެހި ގައުމޭ. ތިބޭފުޅުން ތިޔަ މަގާމުތަކަށް، ޝަރަފާ، ކަރާމާތާ، ވަޒީފާތަކާ، ފައިސާޔާ، ހުރިހާ އެއްޗެއް ގެންދިޔަސް އަޅުގަނޑުމެންނަށް އެންމެ ރަނގަޅޭ. އެހެން ނަމަވެސް، އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ ގައުމު، އަޅުގަނޑުމެންގެ ވަޠަން، ޙުއްބުލް ވަޠަން، އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން އަތުގަ ބާއްވަދޭށޭ. އަޅުގަނޑުމެންނާ ވަކިނުކުރާށޭ. އެއީ އަޅުގަނޑުމެން އެކަމަކަށްޓަކާ މިއަދު މި އެއްވެ ތިބީ ހަމަ ހަގީގަތުގަވެސް އެއްވެ މި ތިބީކީ ސިޔާސީ ގޮތުން މަންފާއެއް ހޯދާކަށް ނޫން، ސިޔާސީ ގޮތުން ކުރިއެރުމެއް ހޯދާކަށްވެސް ނޫން. އަޅުގަނޑުމެން މިއަދު މި ދައްކަނީ މާ ބޮޑު ވާހަކައެއް. އަޅުގަނޑުމެން ހުރިހާ ރައްޔިތުން މިތަނަށް އެއްވެ މިތިބީ މާ ބޮޑު ޝުޢޫރެއް ފާޅުކުރަން. އަޅުގަނޑުމެންނަށްވުރެ ބޮޑު ކަމެއްގެ ވާހަކަ މި ދައްކަނީ. އަންނަން އޮތް ޖީލްތަކުގެ ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑުމެން މި ކިޔަނީ އާ ޒަމާނަކަށް އަޅުގަނޑުމެން ދާންޖެހޭ ވާހަކަ މި ކިޔަނީ. އަޅުގަނޑުމެން މި ކިޔަނީ އަންނަން އޮތް ޒަމާނުގަ މޭބީ ވެދާނެ 75 އަހަރު ކަމަސް، ވެދާނެ 100 އަހަރު ފަހުން ކަމަސް. އެހެން ނަމަވެސް މި މުޤައްދަސް، މި ގަދީމީ ގައުމު މިގޮތުގަ ބޭއްވުމަށް އަޅުގަނޑުމެން ބޭނުންވާތީ، އަޅުގަނޑުމެންގެ ގައުމުން އެންމެ އަކަ އިންޗިއެއްވެސް، އެންމެ ކޮޑި އިންޗިއެއްވެސް ދޫކޮށްލަން ބޭނުންވާތީ އަޅުގަނޑު މިތަނު މިތިބީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑު މިކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ އަލްއުސްތާޛް ޢަލީ ޙުސައިން. އާދެ، ދެން މިރޭގެ މި ޖަލްސާގަ ތިބޭފުޅުންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދައްކަވާނީ ޕްރޮގްރެސިވް ކޮންގްރެސް ކޯލިޝަން ހިންގުމާ ހަވާލުވެވަޑައިގެން ހުންނެވި ޕީއެންސީގެ ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އަރަހުށި ﷲއަށް ޙަމްދު ކުރަން. ލޮބުވެތި މުޙައްމަދު ނަބިއްޔާއަށާ އެ މާތް ނަބިއްޔާގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމް ލައްވާށި. ދިވެހި ބިމުން ކޮންމެ އިންޗިއެއްވެސް، ދިވެހި ކަނޑުން ކޮންމެ ލޮނުތިއްކެއްވެސް، އޭގެ ހައްގުވެރިންނަކީ ދިވެހިން ކަމަށް ގަބޫލުކުރައްވައިގެން، މިރޭ މި އެއްވުމަށް ވަޑައިގެން ތިއްބެވި ލޮބުވެތި ދިވެހި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ވަރަށް ގިނަ ބޭފުޅުން ވަރަށް ގިނަ ވާހަކަފުޅުތައް ދައްކަވައިފި. އެކި ގޮތްގޮތަށް ހެކި ދައްކަވައިގެން މި ހިނގައިގެން އުޅޭ ކަންތަކުގެ ތަފްސީލް ވެސް ދެއްވައިފި. އަޅުގަނޑު ދަންނަވާލާ ހިތް އޮތީ، މިރޭ ތިޔަބޭފުޅުން މިތާނގަ އެއްވެ ތިޔަ ތިއްބެވީ އާދަޔާ ޚިލާފު ބިރުވެރިކަމެއް ކުރިމަތިވެގެންނޭ. އެ ބިރުވެރިކަން ތިޔަބޭފުޅުންނާ ހަމަޔަކުން ނުވަތަ އަޅުގަނޑުމެންނާ ހަމަޔަކުން ނުނިމެޔޭ. މީގެ އެތައް، އެތައް، އެތައް އަހަރެއްގެ ފަހުން މި ދުނިޔެއަށް ނޭވާލާން ތިބި އަޅުގަނޑުމެންގެ ތުއްތު ދަރީންނަށްވެސް، ދިވެހި ކުދީންނަށްވެސް މީގެ އަސަރު ފޯރާނެ. ހަގީގަތުގަ މީގެ މި ހިތްދަތިކަން އިހުސާސް ކުރަން ޖެހޭނެ އެންމެ މުހިންމު ބަޔަކީ އެބައިމީހުން. އެކަމަށްޓަކާ މިރޭ އަޅުގަނޑުމެން އެއްވެ މިތިބީ. އެ ކުދީންގެ މާދަމަޔަށްޓަކާ އަޅުގަނޑުމެން މިރޭ ނިކުމެގެން މިއުޅެނީ. އެ ކުދީންގެ ލޮލުން އޮހޮރޭނެ ކަރުނަ އަޅުގަނޑުމެންނަށް ފެންނާތީ މިރޭ މިތަނަށް އައިސް މިތިބީ. އެ ކުދީން ހިނިތުންވެގެން ދިރިއުޅޭތަން ދެކެން ބޭނުންވާތީ ސިޔާސީ ޚިޔާލު ކަފިފަ ހުރި މީހުން އެ ޚިޔާލުތައް ދޫކޮށްލާފަ ގައުމީ ވިސްނުމެއްގަ އެއްތަނަކަށް އެއްވެ މިރޭ އަޑުއުފުލަމުން މި ގެންދަނީ. އަޅުގަނޑު އަބަދުވެސް ދަންނަވަން. ސިޔާސީ ޚިޔާލު ތަފާތު ވިޔަސް، ދިވެހި ޤައުމިއްޔަތާ ކުޅުނީމާ، ދިވެހި ގައުމުގެ މިނިވަންކަމަށް އަރައިގަތީމާ، ދިވެހި ރާއްޖޭގެ ބިމުން ބައެއް ދޫކޮށްލީމާ، އެއްގަލަކަށް އަރާނެ، އެކަމުގަ އެކުވެގެން ނިކުންނާނެ، ދިވެހި ދަރީން އަބަދުވެސް ދިވެހި ފަސްގަނޑު އުފަން ކުރުވާނެ. އޭގެ ސާފު ހެކި މިރޭ މިތަނުން މި ފެންނަނީ. އާދެ، މިރޭ އަޅުގަނޑަށް ވަރަށް ބޮޑު ނަސީބެއް ލައްވައިފި. އެ ނަސީބަކީ އެންމެ ފަހުން ޕޯޑިއަމަށް އަންނަން ޖެހުން. އެހެންވީމަ މިރޭ ކުދިން ވަގުތު ހަމަވެގެން މިއަށް ވަންނާނެ ކަމަކަށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން. އެހެންވީމަ ވަރަށް ބޮޑު ނަސީބެއްތާ މީ. އާދެ، އަޅުގަނޑު މިތާނގަ ބައެއް ބޭފުޅުން ދެއްކި ވާހަކަޔަށް ވިސްނާލާއިރު، އަޅުގަނޑު ހިތަށް އަރަނީ ކޮންމެހެން ކަނޑުގެ ވާހަކަ ދައްކާނެ ކަމެއް ނެތޭ. އެއީ މި ކަނޑު ގެއްލިގެން މިއުޅެނީ ކިހިނެއްކަން މި ބޭބޭފުޅުން ވިދާޅުވެ ދެއްވައިފި. އަޅުގަނޑު ހިތަށް އަރަނީ އެއަށްވުރެ ދުރަށޭ އަޅުގަނޑުމެން ދާންވީ. އަޅުގަނޑުމެން ދައްކަންވީ ފޯޅަވަހީގެ ވާހަކައެއް. އެއީ ކަނޑުގެ ގާނޫނު ދިވެހިންނަށް އެނގޭ، ކަނޑުގެ ހުކުމް ވެސް ދިވެހިންނަށް އެނގޭ. އެ ވާހަކަ ކޮންމެހެން ސަރުކާރުން ދިވެހިންނަށް ކިޔާދޭކަށް ނުޖެހޭނެ. ކަނޑުގެ ހުކުމަކީ ކުޑައެތި ބޮޑުއެތި ކުޑައެތި ކާލުން. ފެމުނު ވަރާ ލައްޓި ކާލުން. ހަމަ އެގޮތަށް ކިނބޫ ވެސް އެއަށްވުރެ ކުދި އެއްޗިހި ކާލުން. އެނޫންތޯ ކަނޑުގެ ހުކުމަކީ؟ އެ ކަނޑުގެ ހުކުމެއް، އެ ކަނޑުގެ އިންސާފެއް ދިވެހިން ބޭނުމެއް ނޫން. ދިވެހިން ބޭނުންވަނީ އަދުލު އިންސާފު. ދިވެހިން ބޭނުންވަނީ ދިވެހިންގެ ހައްގު. ދިވެހިން ބޭނުންވަނީ ދިވެހިންގެ ބިން. ދިވެހިން ބޭނުންވަނީ ދިވެހިންގެ މަސްކަނޑު. އެހެންވެގެން މިރޭ ތިޔަބޭފުޅުން މިތަނަށް ވަޑައިގެން ތިޔަ ތިއްބެވީ. އަޅުގަނޑު ދަންނަވާލާނަން. ތިޔަބޭފުޅުންގެ ޚިޔާލުފުޅަށް ގެންނަވާ، އަޅުގަނޑު ދަންނަވާ މަންޒަރެއް. މީ އެތައް ޒަމާނަކުއްސުރެ، އެތައް އެއް ޖީލުން އަނެއް ޖީލަށް ވާރުތަވަމުން އަންނަ ގޯއްޗެއް. މި ގޯއްޗަކީ ވަރާ ފާރުވާނާ އިން ވެސް ވަކިކޮށްފަ އޮތް ގޯއްޗެއް. ކޮންމެ ބަޔަކަށް، ކޮންމެ ޖީލަކަށް ފޯރީމަ، އެބަޔަކު އެ ގޯތި ބަލަހައްޓަމުން ގެންދަނީ. މިއަދުގެ ޖީލަށް މި ގޯތި ފޯރީމަ، މިއަދުގެ ޖީލުގެ މީހުން ވެސް މި ގޯތި ބަލަހައްޓަމުން ގެންދަނީ. އެ ގޯތީގަ ހުރި ގެޔާ، ގޭގަ ހުރި ކޮޓަރިތަކާ، ބަދިގެޔާ، ވަޅުފަޅު ތަންތަނާ، ވަރަށް ރަނގަޅަށް ބަލަހައްޓަމުން ގެންދަނީ. އެކަމަކު ޒަމާނަށް އައި ބަދަލާ ގުޅިގެން، ނުވަތަ ކާރޫބާރޫ ބޮޑުވެގެން، އެއިރެއްގަ ތިބޭ މީހުން، އެއިރެއްގެ ގޯތި ބަލަހައްޓާ މީހުން މިކުރާ ކަމަކީ، ގޯތި ބަލަހައްޓާނެ ސަރުދާރަކު ހޯދަނީ. އެއީ، ނިދާފަ ތިބޭ ގަޑީގަ ވެސް، އެބައިމީހުންގެ އެ ގޯތީގެ އަހުލުވެރިންގެ ރައްކަލަކަށްޓަކާ. އެ ގޯތީ ތެރެއަށް ކޮންމެ މީހަކަށް ވަނަ ނުދިނުމަށްޓަކާ، އަންނަ ކޮންމެ މީހަކަށް ގެޔަށް ވަނަ ނުދިނުމަށްޓަކާ، އަދި އެގެއިން ވައްކަން ކުރިޔަ ނުދިނުމަށްޓަކާ، އެ ގޯއްޗާ، އެ ގެޔާ، ބަދިގެޔާ، ގޯތީގަ ހުރި އެއްލެވޭ މުދަލާ، ނުލެވޭ މުދަލާ، ވަޅުލާ ތަންތަނާ ރުއްގަސް ބަލަހައްޓާ ރައްކާތެރިކުރުން. އެއީ އެ ސަރުދާރުގެ މަސްއޫލިއްޔަތަކީ. އެ ސަރުދާރަށް މުސާރަ ދެނީ ތިޔަ ލޮބުވެތި ރައްޔިތުން، އެ ގޯތިން ލިބޭ އެއްޗަކުން ނުވަތަ އެގެއިން ލިބޭ އެއްޗަކުން. މިހެން މިކަން އޮއްވާ އެއްރޭ ނިދާފަ ހޭލިއިރު، އެއްކަލަ ސަރުދާރު ކަލޭގެ މީނީ ގޯތިން ބައެއް ވިއްކާލައިގެން. ގޭގެ ވެރިން ރޮއެ ހޭރެމުން ނިކުމެ، ތިކުރީ ކީއްހޭ އަހާލީމަ ބުނީ، ހާސްނުވާށޭ. ކަންބޮޑު ނުވާށޭ. އުފާކުރާށޭ. ކަލޭމެންނަށޭ ބޮޑުބައި ލިބުނީ. ކަލޭމެންނަށޭ ބޮޑުބައި ލިބުނީ. މީ ނޫންތޯ މިކުރި ކަމަކީ؟ މީ ނޫންތޯ ހަގީގަތުގަ އަޅުގަނޑުމެން ކޮށްގެން މިއުޅޭ ކަމަކީ؟ އެހެންވީމަ އަޅުގަނޑު މި ދެންނެވީ ތިބޭފުޅުން މަންޒަރެއް ސިފަކުރައްވާށޭ. ފޯޅަވައްސަކީ އެއީ ގުދުރަތީ ގޮތުން އުފެދުމުގަވެސް ދިވެހިންގެ ތަނެއް. އެކަމަށް އަޅުގަނޑު މިދައްކަނީ ދުނިޔޭގަ މިފަދަ ކަމަކަށް ބަޔަކަށް ދެއްކޭނެ އެންމެ ވަރުގަދަ ހެކި، އެންމެ ވަރުގަދަ ދަލީލު. އެއީ ކޮބާތޯ؟ ތިބޭފުޅުން މިހާރުވެސް ފޯނުން ގޫގުލްއަށް ވަދެ، ގޫގުލް އާތުން ފޯޅަވަހި ބައްލަވާލައްވާ. ފޯޅަވަހި އޮންނާނީ ދިވެހިރާއްޖޭގެ ރަށްތައް ގުދުރަތީ ގޮތުން އުފެދިފަ މިއޮތް އަށިމަތީގަ. ދިވެހިރާއްޖެ ފެށިގެން އަންނާނީ މަލިކުން އެއްކޮޅުން، އަނެއްކޮޅުން ދިވެހިރާއްޖެ ފެށިގެން އަންނާނީ ފޯޅަވަހިން. އެހެންވީމަ އަޅުގަނޑަށް އެނގެނީ ދިވެހިރާއްޖޭގެ ގޯތީގެ ތެރޭގަ އޮތް ބައެއްކަން ފޯޅަވައްސަކީ. އެހެންވީމަ ފޯޅަވަހި ހޯދުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ކުރަންވީ. ފޯޅަވަހި ހޯދީމަ އެއޮތީ ކަނޑު ލިބިފަ. މި ކަނޑަކީ ބައިކުރަން ޖެހޭ ތަނެއް ނޫން. މީ ކީއްކުރަން ބައިކުރާ ތަނެއްތޯ؟ މީ އަޅުގަނޑުމެންގެ އަމިއްލަ މިލްކެއް. ބައްލަވާ. ފޯޅަވައްސަކީ ދިވެހީންގެ ތަނެއްކަން އެނގޭ ވަރަށް ގިނަ ހެކިތައް އެބަހުރި. އެ ހުރިހާ ހެކިތަކުގެ ވާހަކަ ދައްކާކަށް ނެތިން. އޭގެ ތެރެއިން އެންމެ ފާޅުކަން ބޮޑު އެއް ހެއްކެއްގެ ގޮތުގަ މި ކިތާބީ ހެއްކެއްގެ ގޮތުގަ މި ބުނަނީ ނުވަވަނަ ހަސަން ރަސްގެފާނު ލިޔުއްވި ސިޓީއެއްގެ ވާހަކަ. އެ ސިޓީގެ ތަފްސީލަށް ދާކަށް ނެތިން. އެހެން ނަމަވެސް، މިތާނގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، މި ހަސަން ރަސްގެފާނަކީ ވަރަށް ޒުވާން ބޭފުޅެއް. އުމުރުން އެންމެ 19 އަހަރުގެ ޒުވާނެއް. ދިވެހި ރަސްކަމާ ޕޯޗްގީޒްގެ އަންހެން ކުއްޖެއްގެ ހައްގުގަ މާތްވެގެންވާ އިސްލާމް ދީން ދޫކުރެއްވި ބޭފުޅެއް ނުވަތަ މީހެއް. އެކަމަކު، މިދެންނެވިހެން ދިވެހި ރަސްކަމާ ޕޯޗްގީޒްގެ އަންހެން ކުއްޖެއްގެ ހައްގުގަ އިސްލާމް ދީން ދޫކޮށްލެއްވި ރަދުން ވެސް ދިވެހިރާއްޖޭގެ ބިމުންގެ ބައެއް ދޫ ނުކޮށްލައްވައި. ދިވެހިރާއްޖޭގެ ބިމުން އަކަ އިންޗި ވެސް ދޫނުކޮށްލާ. އަޅުގަނޑު މިއުޅެނީ ކޮންމެހެން ނޫން ހަސަން ރަސްގެފާނުގެ ރަނގަޅު ވާހަކަ ދައްކާކަށް ނޫން، އެ ވާހަކަ ދައްކާކަށް ނެތި އެއީ ރަނގަޅު މީހެއް ވެސް ނޫން. އެކަމަކު އަޅުގަނޑު ދަންނަވަން މިއުޅެނީ އެ ހަސަން ރަސްގެފާނަށް ވެސް އެނގުނޭ ވެރިކަމެއް އަދި ދީން ބަދަލުކޮށްގެން ވެސް ޣައިރު މުސްލިމް، ޣައިރު ދީނުގެ މީހަކާ ކައިވެނިކޮށްގެން ވެސް ވެރިކަމެއް ކުރެވޭނީ ބިމެއް އޮވެގެންކަން. ވެރިކަމެއް ކުރެވޭނީ ތަޚުތު ބަހައްޓާލާނެ ތަންކޮޅެއް ލިބިގެންކަން. އެވަރު އެ ހަސަން ރަސްގެފާނަށް ވެސް އެނގުނު. އޭނާޔަށް ނޭނގުނު ކަމަކީ ދީން ބަދަލުކޮށްގެން ވެސް ވެރިކަން ހޯދާގެން، ވެރިކަމުގަ ހުންނަން ވެގެން، ބާރު ހޯދަން ވެގެން، ބޭރުގެ ބޮޑު ބާރެއްގެ ފައިބުޑަށް ވެއްޓިގަތީމާ، ދެން ގެއްލިގެން ދާނީ ވެރިކަމާ، ބިމާ، މިނިވަންކަމާ، އަމިއްލަ ފުރާނަކަން. އެ ނޭނގުނު ކަމަކީ. މިއަދުގެ ހާލަތަށް ތިބޭފުޅުން ވިސްނާވަޑައިގަންނަވާ. މިއަދުގެ ހާލަތަށް ތިޔަބޭފުޅުން ވިސްނާވަޑައިގަންނަވާ، ކިހިނެއްތޯ މިވަނީ؟ މިއަދު މިތިބަ މީހުންނަށް މިއުޅެނީ، އަޅުގަނޑު ދަންނަވާނީ، ނޭނގިގެންނެއް ނޫނޭ. މިއުޅެނީ ގަސްތުގަ ދިވެހި ގައުމަށް ޚިޔާނާތްތެރިވެގެން. ވަރަށް ދަންވެއްޖެ މާ ދިގުކޮށް ވާހަކަ ދެއްކޭކަށް ނެތް. އަޅުގަނޑު މިރޭ ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން މިތިބީ ސިޔާސީ ހުރިހާ ޚިޔާލު ތަފާތުވުމެއް އެއްކައިރިކޮށްފަ، ގައުމީ މަސްލަހަތު އިސްކޮށްގެން އަޅުގަނޑުމެން އެންމެން ނިކުމޭ. އިބްރާހިމް ސޯލިހަށް ދަންނަވާލަން ބޭނުންވަނީ ހަމަ ހިލާ ތިހެންނަކުން ނެހެދޭނެ. ހަމަ ހިލާ ތިހެންނަކުން ނެހެދޭނެ. މަނިކުފާނުގެ ވެރިކަން އަޅުގަނޑުމެން ނިމުމަކަށް ގެންނާނަމޭ. ވައްކަން ކޮށްފީމޭ މި ގައުމު. ޚިޔާނާތްތެރިވެއްޖައީމުއޭ މި ގައުމަށް. ގާނޫނު އަސާސީއާ ޚިލާފްވެއްޖައީމޭ މަނިކުފާނު. އެހެންނަކުން ނެހެދޭނެ. ދިވެހި ލޭ ހިނގާ، ދިވެހި ދަރިން މި ގައުމުގަ އެބަ ތިއްބޭ. އަޅުގަނޑުމެން މިތަނަށް އައިސް މިތިބީ އަހުރެންގެ މޭ ގައުމަށްޓަކާ އައްޑަނަޔަކަށް ދިއްކޮށްލުމީ ފަހު ނޭވައެއް ދާންދެން މުޓޯ ކަމުގަ ޚިޔާރު ކުރާނަމޭ ބުނަމުން. އަޅުގަނޑުމެން ޖެހިލުމެއް ނުވާނެ. ޖެހިލުން ނުވާނެ ކަމުގެ ހެކި މިރޭ މިއޮތީ ފެންނަން. އަޅުގަނޑު މިރޭ ދަންނަވާލަން ބޭނުން. އަޅުގަނޑުމެން މި ޗާގޯސް ކިޔާ ހިތެއް ނެތް. ފޯޅަވަހީގެ މައްސަލައިގަ އަޅުގަނޑުމެން މިކުރީ ވަރަށް ކާމިޔާބު މަސައްކަތެއް. މި މަސައްކަތް ކާމިޔާބު މިވީ އަޅުގަނޑުމެން އެންމެންގެ އަމިއްލަ މަސްލަހަތަށްވުރެ ޤައުމުގެ މަސްލަހަތު އިސްކުރީމަ، އަޅުގަނޑުމެންގެ އަމިއްލަ ފައިދާއަށްވުރެ މުޖުތަމަޢުގެ ފައިދާ ކުރިއަށް ނެރުނީމަ. އެހެންވީމަ، ތިޔަ ހުރިހާ ބޭފުޅުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މިރެއަކީ އަނދިރިކަމުގެ ތެރެއިން އަލިކަމުގެ ހުޅުކޮޅެއް ދިއްލިގެން ދިޔަ ރެއެކޭ. ދިރުމެއް އޮތިއްޔާ އުއްމީދެއް ވާނެކަން ސާބިތުވެގެން ދިޔަ ރެއެކޭ. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލާނީ، އަޅުގަނޑު މިރޭ މިތަނަށް އައިސް ހުއްޓި މިހުރި ސަބަބު ދަންނަވާލާފަ. އާދެ، އެއީ ހާލަތު މަޖުބޫރު ކުރުވި. އަޅުގަނޑަށް މިރޭ މިތަނަށް އަންނަން ހާލަތު މަޖުބޫރު ކުރުވި. އެހެން ނޫން ނަމަ މިރޭ މިތާ ހުންނާނީކީ އަޅުގަނޑެއް ނޫން. ހާލަތު މަޖުބޫރު ކުރުވައިގެން އަޅުގަނޑު މިތަނަށް އައީ ނުވަތަ ގެނައީ އަޅުގަނޑުމެންގެ ޕީޕީއެމް ޕީއެންސީގެ ރައީސް، ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމަށް މި ޖަލްސާއަށް ވަޑައިގަތުމުގެ ފުރުސަތު މިއަދު މި އަނިޔާވެރި ސަރުކާރުން ނުދިނުމުގެ ސަބަބުން. އެހެން ނޫން ނަމަ މިރޭ މި ޕޯޑިއަމްގަ ހުރެގެން ތިޔަބޭފުޅުންނާ މި ޤައުމީ ވާހަކަ ދައްކަވާނީ ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމް. އާދެ، މީ ފެށުމެއް. އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެންގެ މި މަސައްކަތް ނިންމާނީ މި ވެރިކަން ބަދަލުކޮށްފަ. ދިވެހި މަސްކަނޑުން ގެއްލިގެން ދިޔަ ބައި އަޅުގަނޑުމެންނަށް ހޯދޭނީ މި ވެރިކަން ބަދަލުކޮށްގެން. އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މި ވެރިކަން ބަދަލުކޮށް، ދެން އަންނަ ސަރުކާރަކުން އިރާދަކުރެއްވިއްޔާ، ދިވެހި މަސްކަނޑުން ގެއްލިގެން ދިޔަ ބައި އަޅުގަނޑުމެން ހޯދާނަން. އާދެ، ދެން މިހާރު ނިންމާނުލާ ވާކަށްނެތް. އެ އަޅުގަނޑު ހީކުރީ ނަސީބެކޭ ކުރިން މި ލެއްވީ. މިހާރު މި އެނގުނީ މީ ބަދުނަސީބެއްކަން. އެކަމަކު މީގެ ފަހުން އަދި މާ ރަނގަޅު ފުރުސަތު ލިބޭނެ ކަމަށް އުއްމީދު ކުރަނީ. އަޅުގަނޑު ހަމަ ނިންމާލަމުން ވެސް މި ސިޔާސީ ތަފާތު ފިކުރުގެ ބޭފުޅުން މިކަމުގެ އެއްގަލަކަށް އަރައިގެން މިކުރެވޭ މަސައްކަތުގަ ސާބިތުކަމާއެކީގަ ތިއްބެވީތީ ހަމަ ހުރިހާ ބޭފުޅުން އައްސަރިބަހާ ސާބަސް ދަންނަވަން. އެއީ ފިކުރެއްގެ ދިރުން ކަމަށް ވިޔަސް، އެމްއެންޕީ ކަމަށް ވިޔަސް، އުމަރު ނަސީރު ކަމަށް ވިޔަސް، އަދި އަލީ ހުސޭނު ކަމަށް ވިޔަސް، އަދި ދެން ތިއްބެވި ބޭފުޅުން ކަމަށް ވިޔަސް، ޑޮކްޓަރ މުނައްވަރު ކަމަށް ވިޔަސް، މި ހުރިހާ ބޭފުޅުންނަށް އެއްބަސް ކިޔޭ ދެކަމެއް މިރޭ އަޅުގަނޑަށް ފެނިއްޖެ. ދެކަމެއް ފެނިއްޖެ. އެއްކަމަކީ، ދިވެހި ރާއްޖޭގެ ކަނޑުން، މަސް ކަނޑުން މި ގެއްލުވާލި، މި ވިއްކާލި ބައި އަލުން އަނބުރާ ހޯދުން. އެކަމުގަ އަޅުގަނޑުމެންނަށް އެއްވާހަކަ އެބަ ދެއްކޭ. ދެވަނަ ކަމަކީ، މި ޣައްދާރުންގެ ވެރިކަން ނިންމުން. މި ޗޯރު އިބުރޭގެ ވެރިކަން ނިންމުން. ހިޔަޅު އަބްދުﷲ ޝާހިދު މަގާމުން ދުރުކުރުން. ރިޝްވަތު ރިފްއަތު މަގާމުން ދުރުކުރުން. މީ ދިވެހި ތާރީޚު މިހާތަނަށް ދުށް އެންމެ ބޮޑު ޣައްދާރުން، އެންމެ ބޮޑެތި ޣައްދާރުން، އެންމެ ބޮޑެތި ޚިޔާނާތްތެރިން. އެމީހުން އިރާދަކުރެއްވިއްޔާ މާކަ ލަހެއްނުވެ އަޅުގަނޑުމެން މަގާމުތަކުން ދުރުކުރާނަން. މިހާރު ބޭއްވޭ ރިޔާސީ އިންތިޚާބުން މިއަދު މިއޮތް އަނިޔާވެރި ސަރުކާރު ބަލިކޮށް، ރައްޔިތުން އެދޭ ކަހަލަ ވެރިކަމެއް ރައްޔިތުންގެ ހައްގު ކޮށްދީ، ރައްޔިތުންނަށް އިންސާފު ގާއިމް ކޮށްދީ، ރައްޔިތުންނަށް އުފާ ފާގަތިކަން ގެނެސްދީ، މި ގައުމަށް އަމާންކަމާ ހިމޭންކަން، ރޯޝަނީކަމާ އުޖާލާކަން ގެނެސްދޭނަން އިރާދަކުރެއްވިއްޔާ. ﷲގެ ރަޙްމަތްފުޅާއެކީގަ އަޅުގަނޑުމެން އެންމެން، އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ، އަޅުގަނޑުމެން އެންމެން ގުޅިގެން ކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތްލެއްވުން، ދިވެހި ގައުމަށް އަދަށްވުރެ ފާގަތި މާދަމާއެއް އިރާދަކުރެއްވުން، މާތްވެގެންވާ އިސްލާމް ދީނުގެ ހިދާޔަތުގަ މިނިވަންކަމުގެ ހިޔާވަހިކަމުގެ ދަށުގަ މި ލޮބުވެތި ވަޠަން އަބަދުގެ އަބަދަށް ލެހެއްޓެވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޕީއެންސީގެ ރައީސް ޢަބްދުއްރަޙީމް. އާދެ، މި ހިސާބުން މިރޭގެ މި ޖަލްސާ ނިމުމަކާ ހަމައަށް އައީ. މި ޖަލްސާގަ ބައިވެރިވެވަޑައިގެންދެއްވި ހުރިހާ ބޭފުޅުންނަށް، ހުރިހާ ސިޔާސީ ޕާޓީތައް އަދި ޖަލްސާގަ ބައިވެރިވެވަޑައިގެންދެއްވި ހުރިހާ ފަރާތްތަކަށް، ދުރާ ގާތުން މި ޖަލްސާ ބެއްލެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޖަލްސާ ނިމިގެންދާނީ ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމްގަ ހުރިހާ ބޭފުޅުން ވެސް ބައިވެރިވެވަޑައިގެންދެއްވުން އެދެން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާ އިހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. އާދެ، ހާމިދް، ވަރަށް ފޯރި ގަދަކޮށް ދެއްތޯ މި ޖަލްސާ ދިޔަތަން އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިދިޔައީ. އާދެ، ދެގަޑިއެއްހާއިރު ތެރޭގަ އަށް ތަފާތު ސްޕީކަރުން ރައީސް ޔާމީންގެ އިނީ ރެކޯޑެޑް ސްޕީޗެއްތައް ކުރީގެ. އެހެން އަށް ތަފާތު ސްޕީކަރުން ވާހަކަ ދައްކާ. އެހެނަސް އަޅުގަނޑަށް މި އަލަކާ އެބަ ހިތަށް އަރާ މި ސަރުކާރު ފިޔަވާ ދެން ހުރި ހުރިހާ ސިޔާސީ ޕާޓީތަކެއްގެ ސްޓޭންޑް މި ފެނުނީ ދާދި އެއްގޮތަކަށް. ދެން މިއަދު މެންދުރެއްހާއިރު އަޅުގަނޑުމެންނަށް މި އިވުނީ ޖުމްހޫރީ ޕާޓީގެ ލީޑަރު އެބޭފުޅާ ދެއްކެވި ވާހަކަތަކުގަ މިކަމަށް ތާއީދު ކުރޭ. ދެން މިއޮތީ އެމްއާރްއެމް. މި ދެ ޕާޓީގެ ވެސް ސްޓޭންޑް ދާދި އެއްގޮތަކަށް ހަމަ މި އިޝޫގަ އެއްގޮތަކަށް މިއޮތީ. އެހެން ޖުމްލަކޮށް ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، ސަރުކާރު ފިޔަވާ ދެން ތިބި އެންމެން ވެސް އެކައްޗެއް ކިޔާ ކަހަލަ ގޮތަކަށޭ މިއޮތީ. އެހެން ނަމަވެސް، މިތަނުން ދެ ޕާޓީއެއް މިކަމުގަ ހާމަކަމާއެކު ބައިވެރިވެފަކަ ނެތޭ. އެހެން ނަމަވެސް ސްޓޭންޑް އެކައްޗެއް. އާދެ، އަޅުގަނޑު ހަމަ ހިތަށް އެރި އެއްޗެއް ތީ އިނގޭތޯ. ހަމަ މީގެ ކުރިން އަޑުއިވެމުން ދިޔައީ ރާއްޖޭގެ ހަމަ ހުރިހާ ސިޔާސީ ޕާޓީތަކުން އެމްޑީޕީ ފިޔަވާ މި މައްސަލަޔަކީ އޮތް މައްސަލައެއް ކަމަށް ވަކާލާތު ކުރަމުން ދިޔަ ތަން. އަދި ހަމަ އެހެންމެ މި ކަން ކޮށްފަ އޮތީ ގޯސްކޮށް ކަމަށް އޮޕޮޒިޝަން ހުރިހާ ފަރާތްތަކުން ވަކާލާތު ކުރަމުން ދިޔަ ތަން. އެހެންނަމަވެސް ސުވާލު އުފެދުނު ކަމަކީ، މިފަދަ ބޮޑު އެއްވުމެއް އައިއިރު އެ އިޝޫއަށް އެއްބަސްވެފަ މިކަން ކުރަމުން ދިޔައީ ގޯސް ކަމަށް ބުނާ ދެ ފަރާތް ކަމުގަވާ އެމްއާރްއެމްއާ ޖޭޕީގެ ލީޑަރ ކީއްވެގެންބާއޭ މި ބައިވެރި ނުވީ؟ ހާއްސަ ގޮތެއްގަ ދެން އަޅުގަނޑަށް ފާހަގަކުރުނު ޖޭޕީން ވެސް ހަމަ މެމްބަރަކު ބައިވެރިވަޑައިގެންނެވި ދެއްތޯ، ސްޕީޗެއް ވެސް ދެއްވި. އެހެން ނަމަވެސް އެމްއާރްއެމުން މި އެއްވެސް ބޭފުޅަކު ބައިވެރިވި ތަން ނުފެނޭ ހާމިދު. ކިހިނެއްތަ؟ އެއްގޮތަކަށް އަޅުގަނޑަކަށް ތި ވާނުވާ ނޭނގެ. އެހެންނަމަވެސް މުސްތަގުބަލުގަ އަޅުގަނޑަށް ހީވަނީ މާ ގިނަ ދުވަސް ނޫނީސް އަޅުގަނޑަށް ވާނެހެން. ހިނގާ ބަލާލަމާ ދެއްތޯ މި އަށް ބޭފުޅުން އެ ބޭފުޅުން ޖުމްލަކޮށް ދެއްކެވި ވާހަކަ ޚުލާސާ ކޮށްލެވޭތޯ ބަލަން. ޑޮކްޓަރ މުނައްވަރު ކީކޭތޯ؟ ޑޮކްޓަރ މުނައްވަރު ވިދާޅުވަނީ މިހާރު މި ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑު މި އިތުރުފުޅެއް ހައްދަވާފި ކަމަށް، މި ސަރަހައްދު އޮތީ، ކަނޑުގެ ސަރަހައްދު އާނެ އޮތީ ކަނޑައަޅުއްވާފަ ކަމަށް، އެކަމަ އެއީ ކަނޑައަޅުއްވާފަ ނެތް ސަރަހައްދެއް ކަމަށް. އަދި ދެން ވިދާޅުވީ ސަރުކާރުން އެ ވިދާޅުވަނީ އެ ދެން ކުރާނެ ކަމެއް ނެތޭ މި ކަމުގަ. އެހެން ނަމަވެސް، ޑޮކްޓަރ މުނައްވަރު ވިދާޅުވަނީ އަސްލުގަ މިކަމުގަ މިރޭގެ މި ބައްދަލުވުމާ މި މުޒާހަރާތަކުގެ އެންމެ ބޮޑު ބޭނުމަކީ ސަރުކާރަށް ޑިމާންޑް ކުރުމޭ. މީގަ ދެން ހަދާނެ ގޮތްތަކެއް ހުށަހެޅުމޭ. އެއީ ތިމަންނާމެންނަށް ގޮތް ހުސްވެގެން ނޫނޭ މި އުޅެނީ. މި ކަން އަނބުރާ ހޯއްދަވާ ދެއްވާށޭ. މި އެ ކަނޑުގެ ސަރަހައްދު އަލުން އަނެއް ހޯއްދަވާ ދެއްވާށޭ. އަދި މިކަން އެބައޮތޭ ގާނޫނީ ގޮތުން ހޯއްދެވޭނެ އެކި މަގުތައް. އާދެ، އެޕީލް ކުރެވެން އޮތްއިރު ކީއްވެގެންތޯ އެޕީލް ނުކޮށް މިކަން ނިމިއްޖެ ކިޔާ މި ދޫކޮށްލަނީ. އާދެ. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ ޑޮކްޓަރ މުނައްވަރު ވެސް އެއްގޮތަކަށް ވެސް މިކަން ހިނގާދިޔަ ގޮތަކީ ރަނގަޅު ނޫން ގޮތެއް ކަމަށް. އަދި ޚާއްޞަ ގޮތެއްގަ މިކަމުން ހޯދި ކޮންސަލްޓަންސީ ވަރަށް ބޮޑު އަގު ހޯދިއިރު ދެކޮޅު ނުޖެހޭ ކަމަށް. ދެން މި ގޮތުން އަޅުގަނޑު ހީވަނީ މިކަމާ ގުޅުވާލައިގެން ޑޮކްޓަރ މި ދެންނެވީ ކުރީގެ އެޓާނީ ޖެނެރަލް އާޒިމާ ޝުކޫރު ވަރަށް އާދަޔާ ޚިލާފު ވާހަކަ ވިދާޅުވި. އެއީ މި އިޤްތިޞާދެއް ނެތް ތަނެއްގަ މި މޮރިޝަސް ނޫން، ޗާގޯސްއަކީ އެތާނގަ އާބާދީއެއް ވެސް ނެތް، އިޤްތިޞާދެއް ވެސް ނެތް، އަދި ކޮންޓެސްޓެޑް ތަނެއް. އަދި ދައުލަތެއް ވެސް ނޫން އިނގޭތޯ. ހަމަ މިކަލަ ވެރިޔަކު މަންމަޔަކު ބައްޕަޔަކު ނެތް ދަރިންތަކެއް އެކަހަލަ ގޮތަކަށް އަޅުގަނޑު ފާހަގަކުރަނީ. މި ކުދިކުދި ޖަޒީރާ ރަށްތަކަކީ ވެރިޔަކު ނެތް، އަދި ދުނިޔޭގެ އެއްވެސް ތަނެއްގަ ކަނޑައަޅާފަކަ ނެތޭ އެ ކޮން ބައެއްގެ ތަނެއް ކަމެއް. އެފަދަ ހާލަތެއްގަ އޮތް ތަނަކަށް ކީއްވެގެންހޭ މާކުރިންބައިގަ އަޅުގަނޑުމެން އެއީ ތިމަންނާމެންގެ ތަނެއް ނޫނޭ ކިޔާފަ ދޫކޮށްލީ؟ އެ ކީއްވެހޭ އެ ކްލެއިމް ނުކުރީ؟ އަޅުގަނޑު ފާހަގަކުރެވުނު ހަމަ މި ހާމިދު ތި ވިދާޅުވިހެން ޑޮކްޓަރ މުނައްވަރުވެސް، ޑޮކްޓަރ އާޒިމާ ޝުކޫރުވެސް އަދި އެހެން ބޭފުޅުން ވެސް ހަމަ މިކަން ވަރަށް ބޮޑަށް ފާހަގަ ކުރެއްވިކަން. ކޮމަން ތްރެޑަކަށް ފެނުނީ ސަރަހައްދެއް ގެއްލުވާލާފިޔޭ. އާދެ. ރާއްޖޭގެ ސަރަހައްދެއް ގެއްލުވާލާފިޔޭ. އަދި މީގެ ތެރޭގަ މިކަން ޝައްކު ގޮތަކަށޭ މިކަން ގޮސް އޮތީ. މީހެން އަޅުގަނޑު ހީވަނީ ދެއްތޯ މި މިހާ ބޮޑު އެއްބަސްވުމެއް. އަދި އަޅުގަނޑަށް ފާހަގަކުރެވުނު ފިކުރެއްގެ ދިރުމުގެ ފަރާތުން ބައިވެރިވި ވާހަކަ ދެއްކި ބޭފުޅާ ވަހީދު ވެސް މި މޭރުމުން ވާހަކަ ދެއްކި، އެ ބޭފުޅާގެ ވާހަކާގަ މި އަނބުރާ ހޯދަން އަދި މި ސިޔާސީ ވާދަވެރިން އެއްބަސްވާ ދެކަމެއް ފެނިއްޖެ، ދެކަމެއް އަތުވެއްޖެ. އެއީ މި ބައްދަލުވުމުގަ ތިބީކީ އެއް ވިސްނުމެއްގެ ތިބި ސިޔާސީ ޕާޓީތަކެއް ނޫން. އެކަމަކު ވަހީދު ވިދާޅުވީ ދެކަމެއް އެއްބަސްވޭ. މި އެންމެން އެއްބަސްވާ ދެކަމެއް އެބައޮތޭ. އެއްކަމަކީ މި ޗާގޯސް މައްސަލައެއް، އަނެއްކަމަކީ މި ކުރިއަށް އޮތް ރިޔާސީ އިންތިޚާބުގަ މި އިދިކޮޅަށް މަސައްކަތް ކުރުން. މިނޫން ގޮތެއް ހޯދަން ވެއްޖެ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ވަހީދު ފާހަގަކުރެއްވީ އަޅުގަނޑުމެން އަތުން ބީވެގެން މިދިޔަ ސަރަހައްދަކީ ޑެންމާކަށް ވުރެ ބޮޑު ސަރަހައްދެއް ކަމަށް. ހަގީގަތުގަ މީ އެހެން ވެއްޖެ ކަމަށް ވެއްޖާމު މީ ވަރަށް ބޮޑު އިޝޫއެއް ކަމަށް އަޅުގަނޑަށް ވެސް ހަމަ ގަބޫލު ކުރެވެނީ އިނގޭތޯ. އަދި އެބޭފުޅާ ހަމަ ފާހަގަ ކުރެއްވި ތޮށިން ފެށިގެން އެތެރެއެއް ނޫނޭ ހަމައެކަނި ސަރަހައްދު ކަމަށް ބަލަންވީކީއެއް. މާނަޔަކީ އެކަލަ އަޅުގަނޑުމެން ދިރިއުޅޭ މި ލޭންޑް އޭރިއާއެއް ނޫނޭ ގައުމެއްގެ ސަރަހައްދަކީ. އެއަށްވުރެ މާ ބޮޑޭ. އެ މަސް ކަނޑާ ފަރުތަކާ މިއީ އަޅުގަނޑުމެންގެ ހަގީގީ ވެލިއުއެއް. ގައުމެއް މުއްސަނދިވެގެން މި ދާނެ ގޮތަކީ އެއީ ކަމަށް ވެސް ފާހަގަ ކޮށްލެއްވި ވަހީދު. ޖުމްލަ ގޮތެއްގަ މި މައްސަލައަށް ބަލާލާއިރު، އަޅުގަނޑު ހަނދާނަށް އަންނަނީ މި ރާއްޖޭގަ މި ފަހުން އުފެދުނު ސިޔާސީ ފިކުރުގަ މިހާރު އަޅުގަނޑުމެން ރީޑިފައިން ކުރަން ފަށައިފިން ދިވެހިރާއްޖެ. އިނގޭތޯ ކުރިން އަޅުގަނޑުމެންގެ ނެރެޓިވްއަކީ ދިވެހިރާއްޖެއަކީ ސްމޯލް އައިލެންޑް ސްޓޭޓެކޭ، ވަރަށް ނިކަމެތި ކުޑަކުޑަ ތަނެކޭ. އެއާ ޚިލާފަށް މިހާރު އަޅުގަނޑުމެން އެބަ ޑިފައިން ކުރަން ރާއްޖެ ލާޖް އޯޝަން ސްޓޭޓެއް ގޮތަށް. އަދި މި ފަހުގެ މެނިފެސްޓޯތަކުގަ ބްލޫ އެކޮނޮމީއެއް، އަދި ކަނޑުގެ ޖަޒީރާ ގައުމެއް ގޮތުގަ، ޖަޒީރާ ދައުލަތެއް ގޮތުގަ، ލާޖް އޯޝަން ސްޓޭޓެއް ގޮތުގަ. ދެން މިގޮތަށް އަޅުގަނޑުމެންގެ ރާއްޖެ މިހެން ޑިފައިން ކުރާއިރު، އޭގެ ތެރެއިން އަޅުގަނޑަށް ކުއްލިއަކަށް ތި ހާމަވީ އަޅުގަނޑުމެންގެ ސައިޒް، ރާއްޖޭގެ ސައިޒް ބޮޑުކަން. އެއީ އެ ގެއްލުނު ޖާގަޔަކީ ވެސް އެއީ ޑެންމާކް ވަރުގެ ޖާގައެއް ކަމަށް. ދެން ދާދި ފަހަކުން މީގެ ދެ ހަފްތާ ކުރިން އަޅުގަނޑު މި އަޑުއެހިން އިނގޭތޯ އިންޑިއާގެ ޕްރައިމް މިނިސްޓަރު ސައުތް ޕެސިފިކްގެ ގައުމުތަކުގެ ބައްދަލުވުމެއްގެ ދާދި ފަހުން މިދިޔަ ހަފްތާގަ އެ ބޭފުޅާ ވެސް މި ސައުތް ޕެސިފިކްގެ މި ހުންނަ ކުދި ގައުމުތައް ކުރިން މި ކިޔަނީ ކުދި ކުދި ގައުމުތައް ކަމަށް. އެހެންނަމަވެސް އެ ބޭފުޅާ ވެސް އެ ޑިފައިން ކުރައްވާފަ އަޅުގަނޑުމެން މި ޑިފައިން ކުރާ ގޮތަށް މީ ލާޖް އޯޝަން ސްޓޭޓްތަކެކޭ، މި ސީރިއަސްކޮށް ނަގަން ޖެހޭނެ ތަންތަނެއް. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑަށް ހީވަނީ މި މައްސަލަޔާ ގުޅިގެން ރާއްޖޭގަ މީހުންނަށް ވެސް ވިސްނުމަށް މި އައީ އަދި ކިރިޔާހެން އަޅުގަނޑަށް ހީވަނީ. މި އެންމެ ފަހުން ގޮސް ބައެއް ވާހަކަދެއްކުންތެރިން އެންމެ ފަހުން ނިމިގެން ދިޔައިރު، ޕީއެންސީގެ ރައީސް ދެއްތޯ؟ ވިދާޅުވީ އެ ދިވެހިރާއްޖޭގެ ބައެކޭ. ވަރަށް ކުރުކޮށްލާ، ފޮނިކޮށްލާފަ. އިނގޭތޯ؟ އެބޭފުޅުން ހަމަ އެގޮތަށް މި އެމްއެންޕީގެ ރައީސް ނާޒިމް ވެސް ފާހަގަކޮށްލެއްވި މި ސިޔާދަތީ ބާރުގައިވާ ތަނެއް ކަމަށް ގެއްލިގެން އެދިޔައީ. އަދި އެތަން އެގޮތަށް ގެއްލިގެން އެދިޔައީ ކޮންމެސް ކަހަލަ ކޮމްޕްރޮމައިޒެއް ވެފަ އޮތީމަ ކަމަށް ހަމަ ހުރެފަކާ ދޫކޮށް ނުލައްވާނެ ކަމަށް އަދި މި ކުރެވުނު ގޯސް ކަންތައްތައް ފޮރުވަން އުޅެއްވާ ކަމަށް ވެސް ވިދާޅުވި. ދެން ހަމަ ދެންމެ ތި ވިދާޅުވިހެން އިންޑިއާއިން ނެރުނު، ތި ދެންމެ ދެއްކި ވާހަކައަށް ރިއާޔަތްކުރަން ހަމަ ނާޒިމް ވެސް އެބަ ބުނެފަ މި އަސްކަރީ ގޮތުން ވެސް ވަރަށް މުހިއްމު ސަރަހައްދެކޭ. މި ސަރަހައްދުގަ މި ވަރަށް މި އަގުހުރި މައުދަންތަކާ މިނަރަލްސް އެކުލެވިގެންވޭ. ފަހަރުގަ ތެޔޮވަޅުތަކެއް ވެސް ހުރެދާނެ ކަމަށް ވިދާޅުވި. އެހެންމާ ކޮންމެ ގޮތެއް ވިޔަސް މި ސަރަހައްދަކީ ދިވެހިންނަށް ވަރަށް މުހިއްމު ތަނެއްކަން މި ނާޒިމްގެ ވާހަކައިން ވެސް ފާހަގަވެގެން ދިޔަ. މި މައްސަލައާ ގުޅިގެން ދިވެހިރާއްޖޭގެ މުއްސަނދިކަމާ ބެހޭ ގޮތުން ވެސް ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް ހީވަނީ މީހުންގެ ނަޒަރު ހުއްޓޭނެހެން. އެއީ މި ކަނޑުގެ މުއްސަނދިކަން މި ކިހާ ވަރަކަށް އޮތް އެއްޗެއްކަން ވެސް އަޅުގަނޑުމެންނަށް ވެސް އެނގޭ. ދެން ރާއްޖެއާ ބެހޭ ގޮތުން މި ދާދި ފަހުން މިދިޔަ 10 ވަރަކަށް 15 ވަރަކަށް އަހަރު ތެރޭގަ ދެކެވުނު ވާހަކަ ތެރޭގަ މި ކަނޑުގެ ސަރަހައްދު ލާޖް އޯޝަން ސްޓޭޓަކަށް ވުމާ، އަދި މި ސްޓްރެޓީޖިކް ތަނަކަށް ވެފަ ދެއްތޯ މި ދޭތެރޭގަ ދަތުރު ފަތުރުގެ ތެރޭގަ ރާއްޖެ އެތެރެން ދާންޖެހޭ ޖެހުމާ، މި ފްރޭޓާ މިކަހަލަ ކަންކަމާ ވެސް ވާހަކަ ދެކެވިފަ އޮތީ، މަސްވެރިކަމާ ވާހަކަ ދެކެވިފަ އޮތީ. އެހެންވެ މި ހުރިހާ ކަމެއް އައިސް ގުޅިފަ މިހާރު މިއޮތީ މި މައްސަލަ އެންމެ ފަހު މިރޭގެ ޖަލްސާއިން އަޅުގަނޑުމެންނަށް މި ފާހަގަވީ މި މައްސަލަޔަކީ މިހާރު މި ކެމްޕޭން، މި ސިޔާސީ ކެމްޕޭންގެ ތެރޭގަ ހަމަ މައުޟޫއަކަށް ވެ ހަރުލައިފި މީގެ ސަބަބުން. އިނގޭތޯ؟ ހަމަ ކެމްޕޭން އިޝޫއަކަށް ވެއްޖެ މި މައްސަލަ. އާދެ، އަޅުގަނޑު ހަމަ ތިހެން ފާހަގަވެގެން ދިޔަ. އެހެން ނަމަވެސް މީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން މި ބައެއް ގާނޫނީ އަދި ފަންނީ އެކްސްޕާޓުން ހަމަ މި އާޒިމާ ޝުކޫރުމެން، މުނައްވަރުމެން މިފަދަ ކަންތައްތައް ވަރަށް ބޮޑަށް ދިރާސާކޮށް، މި ކުރިން އެކަންކަމާ މަސައްކަތްތައް ކުރައްވާފަ ހުރި ބޭފުޅުން ހަމަ ވަހީދުގެ ވާހަކަ ވެސް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން. އެގޮތުން އަނެއް އާޒިމާ ޝުކޫރު ވިދާޅުވެފަ އެބައިން މި ދުނިޔޭގެ ފެންވަރުގެ މި އެކްސްޕާޓުން ހޯއްދަވައިގެން ދައުލަތުން މި ކުރެއްވި ކަމަކީ 14 މޭލު ވެސް ދޫކޮށްލުމަށް އެއްބަސްވީއޭ. ލިބެން އޮތް ތަންކޮޅު ވެސް އެމީހުން ކްލެއިމް ކުރި ތަންކޮޅު ވެސް އެތަންކޮޅު ދޫކޮށްލީއޭ. ބޮޑެތި ބޮޑެތި އަގު ދީގެން މިއީއޭ މި ކުރި ކަމަކީ، މިއީއޭ ތިމަންމެންނަށް ޖޯކަކަށް މި ވާ ކަމަކީ. ވެސް އަޅުގަނޑު ދެން ހިތަށް އެރި. ދެން ހަމަ އެ ބޭފުޅާ ފާހަގަކޮށްލެއްވި މި ސަރުކާރުން މިފަދަ މައްސަލަތަކުގަ އަސްލުގަ އޮވޭ ދެގޮތެއް ގާނޫނީ ގޮތުން. އެއްގޮތަކީ އީކުއިޓަބަލް ޖަސްޓިސްއަށޭ ކްލެއިމް ކުރާނީ، އަނެއް ގޮތަކީ އީކުއިޓީއޭ. ދެން އެވެސް ބެހިގެން ވާގޮތް ވަރަށް ސާފުކޮށް އާޒިމާގެ ވާހަކައިގަ ތިލަކޮށްދެއްވި. އެހެން ނަމަވެސް މި އަނެއް އީކުއިޓަބަލް ޖަސްޓިސްއެއް ވެސް ހޯދާކަށް ވެސް ނޫޅޭ، އޭގޮތް އެއްވެސް ކަމެއް ވެސް ނުކުރައްވާ އިރު، އަދި އަމްދުން އީކުއިޓީއަކީ ދެން ހުރިހާ ބޭފުޅުން ވެސް އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ އެއީ މި އިންސާފުކަން. އިންސާފަކުން ނޫނޭ، އިންސާފުގެ ވާހަކަ ނުވެސް ދައްކަވޭ. ފުރަތަމައިނު ވެސް ވާހަކަ ދެއްކެވީ ހަމަޔަށް ބަހާލަންށޭ. އިކުއިޑިސްޓެންޓްގެ ވާހަކަ. ސޮރީ، އިކުއިޓީ ޑިސްޓެންސްގެ ވާހަކަ. އެހެން ބަހާލާއިރު ބޭފުޅާ ފާހަގަކުރެއްވި ފަހަރުގަ ހަމަޔަށް ބަހާލާއިރު އެންމެ އިންސާފުވެރި ގޮތަކަށް ނުބެހިދާނެ، ނުވެސް ވެދާނެ. އެކަމް އެގޮތަށޭ ދިޔަ އޭގެ ތެރޭގަސް އޮންނަ އެ ތިން އިޖުރާއު ވެސް ފުރިހަމަ ނުކުރައްވާ ކަހަލަ މޭރުމަކުން ވާހަކަ ދައްކާފަ. މަސްވެރިޔާގެ ވާހަކަ އަޅުގަނޑަށް ވަރަށް ރިފްރެޝިން. އަޅުގަނޑު ވެސް ހަމަ ވަރަށް ހިތަށް އެރިއްޖެ. ހަލީމް ދެއްތޯ؟ ހަގީގަތުގަ އާދައިގެ ރައްޔިތެއްގެ ޝުއޫރު ފާހަގަކުރި. އަޅުގަނޑު ހަމަ މި ބަލަން އިންއިރު ހަމަ ހިތަށް އަރަމުން ދިޔަ މި އެބޭފުޅާގެ ވާހަކައިގަ އަލިއަޅުއްވާލި. އެ މަސް ބޯޓަށް ކިހިނެއްތޯ ވީ؟ މި ބަނދަރުގަ ބާއްވަން އޮންނަ މަސް ބޯޓު. އަނެއް، މިހާރު އެބޭފުޅާގެ ވާހަކަ އަޅުގަނޑަށް ނަގާގަނެވުނީ، މި ހަލީމް ވެސް އެ ޑެލިގޭޝަންގަ އެ ސަރަހައްދުގެ ހުރިހާ އެންމެންނާ ވާހަކަ ދައްކާފަ، ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހަށް މިކަމާ ބެހޭގޮތުން މި އަދި އާ ވާހަކަ އަޅުގަނޑުމެންނަށް އިވުނު މިރޭ. އެ ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހަށް މި އެބޭފުޅުންގެ ވިސްނުންތައް ހުށަހެޅީމޭ. ހުށަހަޅާފަ އޭގެ ތެރޭގަ މި އަދި ހަލީމް ވިދާޅުވި، ހަލީމް ނަން އިނދެވުނީ ރައީސާ ވަރަށް ކާރިގަ ކަމަށް. ހަލީމް ވިދާޅުވި، އަނެއް، ހަލީމް އެއްސެވީމޭ މި މައްސަލަ ހައްލު ކުރަން. ދެން ރައީސް ވިދާޅުވި، 50 މިލިއަން ރުފިޔާ ނޫންހޭ ތިކަމަށް ދަނީ. ދެން ހަލީމް ވެސް މިކަމަށް ވަރަށް އުފަލުން ހުއްޓަ، އެ މީހުން އުއްމީދު ކުރީ އެތަނަށް މަސްކިރާނެ ބޯޓެއް އޮންނަ. ދެން ފަހުން ބޯޓު އައިސް ބެލިއިރު ބޯޓަކަށް މަހެއް ނުކިރޭ، ބޯޓު ހަލާކުވެފަ ބޯޓެއް ކަމަށް. މީ ވަރަށް މި ޑިސަޕޮއިންޓިން ވާހަކައެއް ގޮތަށް އޭނަ ނެގީ. އަޅުގަނޑަށް އަސްލު މި އެ މަސްވެރިޔާ ހަލީމްގެ ފަރާތުން ފާހަގަވެގެން ދިޔަ އެންމެ ބޮޑު ކަމަކީ މި އަޅުގަނޑުމެން އަތުން ބީވެގެން ގޮއްސަ މި ސަރަހައްދުގެ ތެރޭގަ މި މިއަދުގެ މި ޖަލްސާގެ ސްލޯގަންއަކާ ވެސް އެއްފަދަ މި މަހާ މަސްކަނޑާ ގުޅިފައި، އެބޭފުޅުންގެ ސިނާއަތާ ވަރަށް ބޮޑަށް ގުޅިފައި ކަމެއް. އެހެންވީމަ، މިހާރުވެސް ދެންމެ ތިބޭފުޅާ ތި ފާހަގަކުރެއްވިހެން، ރައީސުލްޖުމްހޫރިއްޔާ އަރިހަށް ގޮސް އެބޭފުޅުން ވެސް މި ކުރި ޝަކުވާއަކީ އެބޭފުޅުންނަށް ލިބެމުން މިދާ އާމްދަނީ ކުޑަވެގެން ދިޔުމާ، އެކަމަށް އެ ސިނާއަތަށް ހުރި ގެއްލުންތަކުގެ ވާހަކަ އެކަން ރަނގަޅުކުރާނެ ގޮތެއް ހުއްޓާ، އެކަމުގެ ވާހަކަ ދައްކާ ދައްކާ އޮއްވާ މި ގެއްލިގެން ދިޔައީ އެމީހުންގެ މި އެންމެ ބޮޑު ރޯދި އެމީހުންނަށް ލިބެން އޮތް ސަރަހައްދު ކަމަށް. ހަލީމު މި ކަން ޑިސްކްރައިބް ކޮށްދިނީ މި ބޮޑު ޖަރީމާއެއް ގޮތަށް. ޖަރީމާއެއް ގޮތަށް. އާދެ. އެހެންވެ ވަރަށް މި މައްސަލަ ފުންވަމުން، ފުންވަމުން މިރޭގެ ޖަލްސާގެ ސަބަބުން އަދި އަޅުގަނޑުމެން ކުރިން އަޑުނާހާ ވާހަކަތަކެއް މީގެ ތެރޭގަ އަޑުއަހައިފިން. އެއީ އޭގެ ޓެކްނިކަލް ބައެއް ވާހަކަތައް ވެސް އަދި މަސްވެރީގެ ނަޒަރުގަ މިކަން ފެންނަ ގޮތް. ވަހީދުގެ ވާހަކައިން ވެސް ވިދާޅުވީ މިހާރު އެ ވަނީ ކުރިން އަޅުގަނޑުމެން މި ބަލަހައްޓާން ތިއްބަ އެއްކެ ލައްޓި ފޯރާ ހިސާބުން މަސްކޮޅު ކަހާލަން ދާން ބަލާލާއިރު މިހާރު އެ ހިސާބު މިއޮތީ ވިއްކާލާފައި. އާދެ، ހަމަ ވަހީދު ފާހަގަ ކުރެއްވި ދިވެހިން އެންމެ ގިނަ ދުވަސް ވަންދެން ގަދީމީ މަސައްކަތެއް ގޮތުން ކުރަމުން އައި މަސައްކަތެއް ގަސްތުގަ ރޭވިގެން ދިވެހިން ފަގީރު ކޮށްލުމަށްޓަކާ ހިންގި ޖަރީމާއެއް ކަމަށް މި އެކަން ހުއްޓުވާލުމަށްޓަކާ. ހަމަ އެގޮތަށް އެބޭފުޅާ ފާހަގަކުރެއްވި އެބޭފުޅާ ދިޔަ ދެތިން ހަތަރު ސަރަހައްދަކުން ފާހަގަވެގެން ދިޔަ ކަމަށް މި ބައެއް ރަށްރަށުގަ މަސް ވެރިން ނެތިގެން، މަސް ހިފަން ދާނެ ބައެއް ނެތިގެން، މަލިކަށް ގޮސް އެ ހިފާނެ މީހުން ހޯދަން ސަލާން ޖަހަމުން ދިޔަ ކަމަށާ، އެހެންވީމަ މި ކަންކަމަކީ ރޭވިގެން ދިވެހިން ފަގީރު ކޮށްލަން ދިވެހި ސަރުކާރުން ކުރަމުން އަންނަ ކަމެއް ކަމަށް ވަރަށް ބޮޑަށް ފާހަގަކުރައްވާ، ވާހަކަ ވަރަށް ބޮޑެތި ތުހުމަތުތައް މިއޮތީ ކޮށްފަ. ދެން މީގެ އަދި އެއް ތީމް ގޮތަށް އަޅުގަނޑަށް ފެނުނު ވަރަށް ގިނަ މި ވާހަކަ ދެއްކުންތެރިން ފާހަގަކުރީ ރާއްޖެއަކީ ގަދީމީ ގައުމެއް ކަމަށް. އާދެ. ރާއްޖޭގެ ތާރީޚަށް ބަލާއިރު، މި ރާއްޖޭގަ މީހުން އުޅޭ ތާރީޚެއް އަނެއްކާ 2000 އަހަރާ ގާތްކުރާ. އެހެންނަމަވެސް އިންޑިއާ ކަނޑުގަ ހުރި ދެން ހުރި ތަންތާނގަ އެހާ ޒަމާން ވަންދެން ބަޔަކު އުޅެފަ އޮތްކަމަކަށް ވެސް ނުފެނޭ. އެހެންވީމަ ބައެއް ބޭފުޅުންގެ ވިސްނުމުގަ މީ އަޅުގަނޑުމެންނަށް ކްލެއިމް ކުރެވޭނެ ތަނެއް ގޮތަށް. ދެން ސަރުކާރުން މިކަން ފްރޭމް ކުރީ ވަރަށް ބޮޑަށް މި ދުނިޔޭގެ ގާނޫނުތަކުން ބަނދެވިފަ ސަރުކާރު އޮތްކަމަށާ މާކަ ބޮޑު މީގެ ތެރޭގަ ކުރެވޭނެ ކަމެއް ނެތްކަމަށާ ވަރަށް ހަނި ގޮތަކަށް މިކަމަށް ވިސްނާފަ އޮތީ. ދެން އަޅުގަނޑުމެންގެ މި ނޫސްތަކުން ބަލާލީމަވެސް ފެނިފަ އެބަހުރި ތޯ މިކަމުގެ ތާރީޚަށް ބަލާލާއިރު، އަޅުގަނޑުމެންނަށް މިހާރު ދިމާވެ މިއޮތީ އަޅުގަނޑުމެންގެ އުތުރަށް އެ ދޭތެރޭގަ އެހާ ބޮޑު ޖާގައެއް ނެތް. އެހެންވެ، އިންޑިއާއާ އަޅުގަނޑުމެންނާ ދޭތެރޭގަ މި އޮންނަނީ އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ވަރަކަށް އިކުއިޑިސްޓެންޓްކޮށް ނިންމާފަ. ސްރީލަންކާ ދޭތެރޭގަ އޮންނަނީ މިހެން. ދެން ދެކުނުގަ މިއޮތީ ހުސްކޮށް އޮތްތަން. ބައެއް ބޭފުޅުންގެ ވިސްނުމުގަ އެބަ ބުނޭ ދެކުނަކަށް ނެތޭ ވަކި މިނެއް، ވަކި ހައްދެއް ނެތޭ. ދާންވީ އެ ހިސާބުން ދާއޫދު ހުސެން އަބްދުއްރަހީމް ނިންމާލެއްވީ މި ޗާގޯސްއަކީ އަޅުގަނޑުމެންގެ ބައެއްކަމަށް. އަޅުގަނޑު ހީވަނީ އޭގެ އެބައިން ޕޮއިންޓެއް. އެ ވާގޮތަކީ ދެކުނުގަ ނެތޭ މި ދުނިޔެ ގަބޫލުކޮށްފައި ދައުލަތެއް ކަނޑައެޅިފަކާ އެތާގަ. އެހެން ވީމަ އެ ވިދާޅުވަނީ އަސްލު އެއަށް ކްލެއިމް ކުރާނެ ބަޔަކުވެސް ވެރިޔަކު ނެތް ތަނެއް އަޅުގަނޑުމެން ކީއްވެހޭ މާކުރިންބާގަ މި ދޫކޮށްލެއްވީ. އާޒިމާ ޝުކޫރު ވިދާޅުވި މިފަދަ ޑިސްޕިއުޓެއް ހިނގަމުން ދާ ތަނެއްގަ މި ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ސިޓީފުޅެއް ވެސް ނުފޮނުވޭނެ ކަމަށް އަދި ބަންޑާރަ ނާއިބު ސީދާ އެކަމާ ދެކޮޅު ހައްދަވަން ވާނެ ކަމަށް. ކޮންމެއަކަސް މިރޭގެ ބައްދަލުވުމުން އަޅުގަނޑުމެންނަށް މީގެ ކުރިން އަޑު ނާހާ އޭންގަލްތަކުން މިކަމާ ބެހޭ ގޮތުން މާ އަދި ކުރިއަށްވުރެ މާ ފުންކޮށް ވާހަކަ ދެކެވިއްޖެ. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ބެލުންތެރިން ވެސް މި ޕްރޮގްރާމް ކޮންމެސް މިކަމާ ބެހޭ ގޮތުން އިތުރު މައުލޫމާތުތަކެއް ލިބުނު ކަމަށް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިފަދަ އެހެން އިވެންޓްތަކާ އެއްކޮށް ވެސް އަޅުގަނޑު ބައްދަލުކުރާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ އެންމެ ޕޮއިންޓެއް ފާހަގަކޮށްލަން ބޭނުން. އެއީ 1996 ވަނަ އަހަރު އަލީ ހުސެން ވިދާޅުވެފައި އެބައިން އިބްރާހިމް މުހައްމަދު ސޯލިހު އިންނަވައިގެން ކަމަށް މި 200 މޭލަކީ ދިވެހިރާއްޖޭގެ ސަރަހައްދުގެ ތެރެއިން ބައެއް ކަމަށް ސޮއިކުރެއްވީ. އެހެންވީމަ އެއީ މިހާރު މިގޮތަށް ނިންމި ނިންމުމަކީ ދިވެހި ރައްޔިތުންނަށް ވީ ވަރަށް ބޮޑު ޚިޔާނާތެއް ކަމަށް. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާފަ މި ހިތަށް އެރީ ޝެއާކޮށްލާނަމޭ ކަންތައް. ޝުކުރިއްޔާ. އާދެ، އެހެންވީމަ އަޅުގަނޑުމެން މިރޭގެ ޕްރޮގްރާމް މި ހިސާބުން ނިންމާލާނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ވައްސަލާމު ޢަލައިކުމް.